เทศน์ฉลองกองบุญกองกุศลของคุณยายเพ็งภักดีในมื้อนี้ ขอเสนอนิทานนำมาฝากมาต้อนออกตนญาติโยมในนิทานธรรมะ แม่ย่าใจบุญลูกสะใภ้ใจบาป เทศน์ฉลองกองบุญกองกุศล เพื่ออุทิศส่วนบุญส่วนกุศลให้แก่ดวงจิตวิญญาณของคุณยายเพ็ง ฉลองกองบุญกองกุศลในมื้อนี้ ธรรมนิทานในเรื่องแม่ย่าใจบุญลูกสะใภ้ใจบาป กล่าวถึงครอบครัวหนึ่งมีแม่คำมีเป็นหญิงหม้าย ผัวนั้นตายหนีจาก เลี้ยงลูกเลี้ยงเต้าทนท้อพ่อบ่มี ได้ลูกชายโทนผู้หนึ่งชื่อว่านายบุญธรรม ได้มักฮักหญิงสาวในหมู่บ้านเดียวกันชื่อว่านางแพงศรี มาเป็นลูกสะใภ้ ได้ลูกสะใภ้กับผู้ที่แม่บ่มักนำเสียเด้บาดนี้ เพิ่นว่าเอาไผมาเลี้ยงย่าส่ำเอาห่าขึ้นเฮือน มันสิถืกคือโบราณเพิ่นว่าบ่ เฮาก็มาฟังเบิ่งในนิทานก็แล้วกัน ดังจะได้สมมุติพระคุณเจ้าผู้สถิต ณ ธรรมาสน์กลาง พระอาจารย์ทองคำ กตปุญโญ ให้รับหน้าที่ของหญิงชรา เป็นหญิงหม้าย ผัวตายหนีจาก มีชื่อว่ายายคำมีก็แล้วกัน มีบ่ล่ะแม่หม้ายบ้านโนนสว่างหั่นน่ะ คือสิมีอยู่เนาะ เสียกันเด้อ เสียเฒ่าอยู่กลางนี่ล่ะเป็นแม่หม้ายนำกัน ปริวาทากันไป ผู้สถิต ณ ธรรมาสน์ด้านซ้ายมือสุดอาตมาภาพ พระอาจารย์อดินัย อภัสโร มอบหน้าที่ให้เพิ่นรับหน้าที่ของนางแพงศรีสุนิสาลูกสะใภ้ เป็นลูกสะใภ้ของแม่ใหญ่คำมี ให้เพิ่นเป็นนางเอกมื้อนี้ อาตมาภาพพระครูสังฆรักษ์มงคลชัย มังคลชโย ก็สิขอสมมติตัวเองให้รับหน้าที่ของนายบุญธรรม เป็นลูกชายของคุณยายคำมี เป็นลูกชายหล่า ลูกชายโทน ตัสมาสาธโว เพราะเหตุนั้น ขอเรียนเชิญมวลหมู่พุทธมามกะทั้งหลายจงได้เงี่ยงหงายโสตประสาทอันกล่าวแล้วคือหูแก้วทั้งสองของตน ประดุจโสภณดังว่าภาชนะเงินภาชนะทองมาคอยรองรับพุทธบทรสพระธรรมเทศนา ดังท่านอาจารย์ทองคำ กตปุญโญ ได้รับแล้วซึ่งหน้าที่ของคุณยายคำมี จะได้อารัมภบทพจนคาถาในทำนองสารพันยะสืบต่อไป กราบอาราธนานิมนต์ด้วยความเคารพครับ บัดนี้ละ เจริญพรทุกทั่วหน้าละ ประชาทานสาธุชนละ หมอทุกคนที่มาฟังเทศนาวันนี้ละ โศกอีหลีจั่งได้มาเห็นหน้าละ บุญพามาจั่งได้จวบข้อยและเจ้า จั่งมาพ้อดอกหวมงามละ ขอบพระคุณทุกๆ ท่านผู้ฟังเทศนาก่อนละ บ่นำหยังกันเวียกงานการบ้าน หยุดกิจการเซาบุญละ มาทำบุญอย่าว่าบุญ ตั้งจิตใจเป็นบุญ คอยสดับรับเรื่อง พระธรรมข้อเทศนา นับว่าใจแก่กล้าได้เกิดทางมหาศาล ผลของศีลของทานในมังมูลพูนเพิ่ม เสริมพละกันเสริมตั้งบารมีก็ให้แผ่ สมมาเป็นพ่อเป็นแม่พาลูกหลานพี่น้อง ให้ตามมองดอกปองธรรม แสนประเสริฐเลิศล้ำ ขอให้เกิดอานิสงส์ กิจกรรมอนุประสงค์บุญ ให้เกิดทุนหนุนช่วย อุทิศถึงโยมแม่เพียงผู้สิ้นมรณะมวย ให้สมใจเจ้าคิดอ่านละ มโนมาตรปณิธาน ดวงวิญญาณให้รับรู้ให้บุญอยู่ส่งสนอง ละว่าสาธุ สาธุ สาธุเด้อ ละโยมแม่เอ๋ย คันเจ้าตายไปแล้ว เจ้าไปเกิดห้องสวรรค์โลกนั้นเมืองเมียน ถึงสุขาวดีแดนละ คันเทพไทยท่องเทิง นางอยู่เทิงสวรรค์ฟ้าละ เทวดานั้นหนุ่มแห่ละสมหัวใจเด้อโยมพ่อ ละสมหัวใจเด้อโยมแม่ คณะญาตินั้นพี่น้อง จงบานเสือนละเสือนมาดูแลละนาละ ศรัทธาโยม เออ เด้อ สามาตาปนาบัณฑิตภาพเตือนหน้าที่ของแม่คำมี ยายคำมีเป็นยายแก่ หน้าที่แม่คอยเกื้อหนุน ซึ่งลูกชายใจการุณ สะใภ้บุญอุบบุญเรือน อาชีพนั้นทำมาไร่มีจับจ่าย พอใช้สอยผู้มารดาเฝ้ารอคอย ที่ร่องรอยคอยศีลธรรมอยู่ต่อมา ณ วันหนึ่ง แม่ลำพึงจะปรึกษา จึงเรียกลูกชายและสะใภ้มา บุญธรรมแพงศรีลูกหล่าเอ๋ย มาหาแม่จักคราวในลูกเอ๋ย ให้แม่ปรึกษาเรื่องสาลาวในลูกหล่า ลูกคำบุญธรรมแพงศรี พากันเฮ็ดหยังอยู่ลูกหล่า บัดนี้ ละก่อนสิไขหัวข้อ รอคราวเดียวอย่าฟ้าววุ่น อย่าฟ้าวแซว อย่าฟ้าววนนะ อดใจตั้งแม่นานั่งทนนะ ก่อนสิเริ่มแรกต้น ขอบอกชื่อนามมาก่อน พระครูสังฆรักษ์มงคลชัย ให้เจือจำคันเอาไว้ เว้าพื้นทางความใค่และอีกทั้งความโกมนะ บ่เคยโชว์ว่าท่าแนวบ่แม่นดารา เพียงเป็นนักเทศน์แหล่ผสมเรื่องประยุกต์นะ จารย์มงคลเด้อหลานหล่า จำเอาสามพวงพรใหญ่ ยินแต่ชื่อกำว่าไข้บาดเห็นโตแล้วขี้ลายขี้ลาย คันเพียงนี้ให้เบิ่งเอานะ ผู้ลางคนอาจสิเว้ากับทั้งเราเนาะสงสัย ใช่ว่าหลานมงคลใช่จริง หรือว่ามงคลใช่ปลอม บานสิถามกันวุ่นเอ คันสิเปรียบใส่ไฮ่กะแม่นไฮ่ปลาม่อน คันสิเปรียบใส่ดอนกะแม่นดอนบ่มีหญ้า คันสิเปรียบใส่นากะนาบาขี้กระต่าย เว้าโลดดอกอย่างบ่อาย ทางขี้ลายสุดนี่แม่นบ่มีนะ เสียงกะพอส่ำนี้ดีน้อยแต่เสียหลาย เว้าพื้นทางอายคนโลดบ่มีพ่อน้อยนะ หยังกะฝอยจนหมาขี้ดีบ่ดีบ่ขอเกี่ยว ขอเพียงได้เทศน์อย่างเดียวว่ากำพอใจผู้ข้า พอมันได้ว่าข้าคันนะ ให้น้อยหลายก็บ่ฮ้าย คันให้มากก็ดีใจ บ่ให้หยังบ่เสียใจ บ่ห่วงใยแต่ทางใด หยังบ่หยังก็ต้องให้นะ บ่มีฟรีเจ้าจักเทื่อ สิ่งที่เค็มก็แม่นเกลือ สิ่งที่หวานแม่นน้ำอ้อย คันเย็นจ้อยแม่นน้ำแข็งนะ ลางเทื่อเทศน์บ่แจ้ง อย่าฟ้าวแช่งทางฉันนะ ย้านหลายเด้ ย้านบ่มั่นคือกะทิสันดอกตี้เวลาฮ้องนะ เสียงบ่ฮ้องคอบ่หาว ทั้งบางครั้งก็ฟ้องฟ้าว บ่ชัดเจนแจ้งข่าว อย่าฟ้าวเว้าทั้งขี้ลาย ภายหน้าบัดหาดีเนาะแม่น้องนะ เพิ่นกะจั่งว่าดอกโยมพ่อ เพิ่นกะจั่งว่าดอกโยมแม่ เทศน์นี่เปรียบคือดังมวยชกยกหัวที่บ่ปานใด ต้องเบิ่งลายกันไว้ ยกต่อไปสาม สี่ ห้า มวยร้องอาจเป็นต่อสิแน่นอน อีหยังนอ คันเทศน์ดีกะถืกย่องนะ เทศน์บ่ดีกะถืกศอก กับทั้งฟ้องว่าใส่ใหญ่นะ เพิ่นกะยังว่าเทศน์นี่เปรียบคือคนขึ้นต้นไม้ สั่นเอาหน่วยให้ลงดินนะ ด้วยได้พอเก็บกิน จั่งค่อยเก็บหน่อเอาไว้ หน่วยบ่ดีก็อยากให้เอาไปเลย สิสูญเปล่า เช่นผลแมงผลเน่า กินแล้วเกิดโรคท้อง ให้หมองสิ่งเบิ่งแต่ผล แนะแนวทางมาจนล้น เดี๋ยวนี้ตัวของหลานสิโง่เขลา คันท้องเรื่องนะ เทศน์เป็นอันทำนองเสียง ขอคุณโยมญาติพี่น้องมาฟังแล้วนะ ตอนนิทานสั้นดอกนา สาธุโยม โอ้ นอ ธรรมานุสนธิลำดับพระธรรมเทศนา ณ วโรกาสบัดนี้อาตมาภาพ จะดำเนินหน้าที่ของนายบุญธรรมเป็นลูกชายของคุณแม่คำมีสืบต่อไป ใจความว่า ฝ่ายบุญธรรมผู้บุตราฟังมารดาเอ่ยเรียกขาน จึงพาภรรยามากราบกรานอภิวรรณมารดาตน และเอ่ยถามผู้เป็นแม่ออกไปว่า ข้าแต่แม่มีการกิจชนิดไหนแม่จึงเรียกซึ่งบุตราให้มาหา กิจน้อยใหญ่สิ่งไหนเชิญบอกมา ขอมารดาเอ่ยปราศรัยให้ลูกฟังเถิดมารดา จั่งซั้นละแม่เอ้ย แม่นแม่มีการฮ้อนฉันใดน้อ จึงเอิ้นเฮียก ขอกรุณาเอ่ยอ้างเฉลยข้อสู่ฟังก่อนนะแม่ แม่นค่ำๆ จั่งซี้ กินข้าวแลงแล้วจั่งซี้ แม่นแม่เอิ้นบุญธรรมกับแพงสีมาหยังแม่ หมากเจ้าเบิด พลูเจ้าเบิดบ่แม่ โอ้ย มันก็ดีแล้วที่บุญธรรมฮู้หน้าที่ พ้องทั้งแพงสีผู้อิจฉาลูกใภ้ได้มาซ้อนโฮมเฮือน บ่ให้มีสิ่งเปลี่ยนได้เพี้ยนพันนำกัน เพียรขยันหันแฮงฮักแพงบ่มีหาย พ่อเจ้าตายหลายปีแล้ว ทันทำบุญแจกข้าวส่ง คันปีนี้สมประสงค์ ไฮ่นาบ่แห้งแล้ง สิพาสร้างแต่งทาน แม่ว่าอยากทำบุญหาพ่อเจ้าแต่ลูกหล่าบุญธรรม เจ้าสิว่าจั่งใดลูกเอ้ย อันเว้าจั่งเว้า คุณแม่เอิ้นบุญธรรมกับแพงสีมา ว่าสิปรึกษาเฮ็ดบุญหาพ่อ ผู้ล้มหลังพังหน้าไปตั้งแต่ดนบ่แม่ จั่งซั้นล่ะลูกหล่าเอ้ย เจ้าสิว่าจั่งใดซั้นเด้ลูก อันเว้าจั่งเว้านี่ เจ้าเห็นลูกหลานคุณแม่เพ็งเพิ่นเฮ็ดให้เจ้าคึดฮอดอีพ่อว่าติ อันแม่ก็คึดฮอดพ่อเจ้าโตลูกหลาน ตายไปหลายฟ้าหลายปีแล้ว จะไปอยู่จั่งใดบุ แม่ก็เป็นห่วงลาวซั่นโตลูกเอ้ย พ่อตายหลายปีแล้ว ท่านทำบุญอุทิศส่ง จั่งซั่น ปีนี้แม่ว่าสมประสงค์ ถ้าไฮ่นาบ่แห้งแล้ง สิพาลูกเต้าแต่งทานว่าติแม่ จั่งซั่นล่ะลูกหล่าบุญธรรม คันแม่ว่าจั่งซั่น ลูกก็เห็นดีด้วย เออออพร้อมทุกอย่าง คันปีนี้สมหวังเฮ็ดไฮ่นาป่าอ้อยขายได้ว่าหมื่นเงิน บ่ให้เกินยามแล้งให้มารดาพาแต่ง ว่าจั่งใดล่ะจอมแพง เจ้าสิพา แม่ย่าว่าสิพาแต่งร่วมทำบุญสร้างร่วมปู่แน่บ่น้อ อ้ายกับแม่ปรึกษากันว่าสิเฮ็ดบุญหาอีพ่อปู่ เจ้าสิว่าจั่งใดอันแพงศรี บัดนี้นา เจริญพร ผู้คอยท่าน และโยมศรัทธา พุทธทาส ขอโอกาสเทศน์แล อีสานเบื้องอยากเงียงงอยละ โอ สะกินดอกฝาดกล้วย ซ้ำพ่อหน่วยมะโกหวาน เด้อโยมเด้อละ ขอรายงานกันสาธุยกประเด็นให้เป็นเรื่อง มาฟังเสียงในวันนี้ นิทานดีดอกสี่อัน ละเรื่องแม่ย่าขันใจบุญ ลูกสะใภ้ใจบาป เป็นจั่งใดกะสิแจ้งแถลงขอ ดอกไตร่ตรอง เพิ่นว่าโฮมเดืองและจอมของบังแดดกันบังฝน ลาคุณผู้ถือเอามันจะต้องพื้นดอกความกลาง จั่งสิบังคันเฮาได้ บ่บังหลายกะบังน้อย ถือมาเล่นกะมีจ้อย บอกผือกังกะมองเห็นกะโยมเอ้ย อันนี้เด้อคันเปรียบดังเส้นการที่ฟังธรรมนี่ละ ลาฟังแล้วต้องจำเอาแนวประพฤติตามกันตรงต่างนะ ไผผู้ฟังกันตรงแนวเห็นสิมีอยู่ ผู้ละหลายเด้อ ผู้ละน้อยดอกตามแท้ แต่กระจายนา ลาในหนังสือนวโกวาท เพิ่นกะยังกันบอกไว้ สิบ่งอานิสงส์ จิตใจตรงว่าฟังธรรม ประโยชน์มีนั้นถึงห้า ข้อหนึ่งนา ศีลแจ้ง บทตอนสิสอนสั่ง สิ่งที่บ่ว่าเคยฟัง ย่อมได้ฟังได้ฮู้สิเห็นแจ้ง แก่กระจายละ ข้อที่สอง แนวฟังแล้ว ที่ยังจำบ่ได้ นั้นหลงหลายดอกตีนขาด ย่อมสิเข้าเด้อคันใจจัด ก็เพราะว่าเคยฟังไว้นะ ข้อที่สาม บรรเทาความสงสัย อันมันเครื่องคาของที่หมอง องใจขันหายคนละ ข้อที่สี่ ทำความเห็นให้เป็นบุญตามของธรรมที่เพิ่นเว้า ให้ตรงเป้าดอกที่หมายกะโยม ละข้อที่ห้า สละสิ่งดื้อชั่วร้าย จิตสิผ่องบัดห้องใส ละฟังคำไขแถลงจาดอกเอ้ย อานิสงส์เว้า ขอให้ศรัทธาเจ้า ฟังเอาแล้วคิดหำ อานิสงส์การฟังธรรม เว้าแต่เพียงคันย่อ ย่อสิหายไข้ขอม ตอนนิทานแล้วละนา เนี่ยศรัทธา อยู่ น้อม ธรรมมิกถานวโรโอกาสต่อจากลำดับนี้ไป อาตมาภาพได้รับแล้วซึ่งหน้าที่ของนางแพงศรี จะได้ดำเนินหน้าที่ของตนสืบต่อไป ซึ่งมีเนื้อในใจความว่า ฝ่ายแพงศรีสุนิสาศรัทธาเสื่อม ไม่เลื่อมใสในทางทานการกุศล เลยขึ้นเสียงตอบต้านไม่ถ่อมตน แฝงเล่ห์กลลี้ลับไว้กับใจ อันว่าจั่งใดก็แม่ย่าเอ้ย ค่ำมาแลงมา เอิ้นลูกเอิ้นเต้ามาหยัง กินข้าวแลงแกงงายแล้ว เอิ้นลูกเอิ้นเต้าเฮ็ดหยังก็แม่ย่า แพงศรีเอ้ย เจ้ามาอยู่นำย่าหลายป้าหลายปีแล้ว ปีนี้ถ้าฝนดีบ่แห้งบ่แล้งเนี่ย ทำไปไถนา ย่าว่าสิพาเจ้ากับบุญธรรมนี่ทำบุญหาพ่อปู่เจ้าซั่นล่ะ แพงศรี แม่จั่งเอิ้นเจ้ามาลูกหล่า แพงศรี เอาเอิ้นลูกเอิ้นเต้ามา มื้อนี้สิปรึกษาหารือ จั่งซั่นล่ะ สิเฮ็ดบุญหาพ่อปู่ ซั่นตั่ว อันแม่ย่า ว่าจั่งใดล่ะแพงศรีเอ้ย อันเว้าจั่งเว้านี่แม่ย่าคิดฮอดพ่อปู่ว่าติ เอาก็คิดฮอดตั่ว เคยอยู่นำกันแหมแพงศรีเอ้ย เพิ่นตายไปหลายป้าหลายปี ย่าอยากสิทำบุญหาลาวให้มันแล้วมันทั่วซั่นเด้ ย่าเป็นห่วงลาวซั่นเด้ โอ้ แม่ย่านี่เป็นห่วงพ่อปู่ ย้านบ่มีข้าวกิน ย้านบ่มีบุญมีศีลมีทาน เป็นที่เพิ่งว่าติแม่ย่า จั่งซั่นล่ะแพงศรีเอ้ย เจ้าสิเห็นดีนำแม่ย่าบ่ อันแม่ย่าเอ้ย พ่อปู่นั่นเพิ่นตายไปโดนแล้ว บ่เห็นแววพ้อไง เหลือแต่ขี้ฝุ่นไฟ ตายแล้วสูญเสื่อมสิ้น บ่เห็นร่างคันห่างเงา จั่งแม่นเจ้าจักความเนาะล่ะเนาะ ไคกว่าผู้ลางคนอยู่ เอาเงินซะก่อนซั่น ไผบอกเอามาให้ก็เอาตั่วเนาะ มีหน่อยเท่านั้นตั่ว แม่ย่าเอ้ย พ่อปู่นั่นเพิ่นตายไปโดนแล้ว บ่เห็นแววพ้อไง เหลือแต่ขี้ฝุ่นไฟ ตายแล้วสูญเสื่อมสิ้น บ่เห็นร่างคันห่างเฮา ลาวบ่มาถามส่อเอามูลมั่งที่ลาวแบ่งดอกแม่ย่า ให้เฮาแปลงแต่งสร้างทำกินเรื่อยว่าต่อไปนั่นเป็นหยังแม่ย่าเอ้ย สิไปห่วงนำอีหยังกระดักกระเดี้ยแท้ คนตายไปแล้ว ตายแล้วก็แล้วไปซื่อๆ ตั่วแม่ย่า สิไปทานเสียเงินเสียทองเฮ็ดหยัง ไผบ่เห็นดีพร้อมดอกแม่ย่า หาไว้เก็บออมไว้สิบ่ไคกว่าไปทานให้พระให้เจ้าแนวใด แม่นบ่มีพุ้นตั่วแม่ย่า เอาอย่ามาบอกคือแมวสิหั่น เอา มึงว่าเป็นลูกไผ่กูว่าเป็นแม่กูได้ ก็ว่าเป็นลูกไผ่นั่นล่ะ ลูกสะใภ้นี่บ่ทันพร้อม บ่ทันพร้อม เอาไว้ปีหน้า ปีใน ปีฮื้อไปพุ้นจั่งเฮ็ดก็ได้ตั่วบุญ มันโดนปีแล้ว 10 ปี 20 ปีแล้ว พ่อปู่ตายไปนี่นะ 10 ปี 20 ปีก็สิเป็นหยังแม่ย่าเอ้ย เห็นกระดูกพ่อปู่ยามใดก็เสียเงินซาวยามนั้นเอาโลด เอาล่ะแพงศรีเอ้ย ไปเที่ยวว่าปีหน้า ไปค้าว่าปีฮื้อ ตอนนี้แม่ย่าเพิ่นมีความพร้อม อ้ายก็มีความพร้อม เพิ่นเห็นลูกหลานของคุณแม่เพ็ง เพิ่นเฮ็ดให้เพิ่นคิดฮอดอีพ่อ เพิ่นล้มหลังพังหน้าไปแล้ว ด้วยความอาลัยอาวรณ์ ด้วยความคิดฮอดคิดถึง แม่ย่าก็อยากชวนเจ้านั่นเฮ็ดบุญหาพ่อปู่ เจ้าสิบ่พร้อมอ้ายพร้อมแม่ในบ่แพงศรี โอ้ย บ่ทันพร้อมดอกอ้ายบุญธรรม เอา เป็นหยังคือสิบ่ทันพร้อมเดี๋ยวนี้ เอาจั่งซี้สา คันสิอยากเฮ็ดอีหลีกะดีกะดาย เอาจั่งใด ถ้าให้แม่ย่าตายเทื่อเดียวพร้อมกันพุ้นจั่งเฮ็ดบุญ มันจั่งบ่ได้ยาก เว้าคือแต่ปากเบี้ยวเด้อ อันแพงศรีเอ้ย เอาจั่งซี้ เอาจั่งใดอีก อันอย่าไปขัดขวางทางบุญผู้เฒ่า มันสิเป็นบาปเป็นกรรมล่ะ ให้มันเป็นแน่บาปกรรมน่ะ เอาจั่งซี้แม่ครับ ว่าจั่งใด อันแพงศรีก็มาอยู่เฮือนอยู่ซานหลายฟ้าหลายปีแล้ว หน้าที่ลูกที่เต้าก็ยังบ่ทันฮู้จัก หน้าที่ไผก็บ่ทันฮู้จัก ให้คุณแม่นั่นสั่งสอนมันเบิ่ง เว้าความในอกในใจของเจ้านั่นสู่ฟังเบิ่งว่าเป็นหยังคืออยากเฮ็ดกะด้อกะเดี้ยแท้บุญนั่น เว้าสู่อีแพงศรีฟังเบิ่งกันแม่ ตั้งฟังเด้อ ฟ้าวเฮ็ดแล้วก็ฟ้าวล้มฟ้าวตายให้มันแล้วไปโลด เสียใจกูบ่ตาย กูบ่ตาย ฮู้จักบ่ อันก่อนสิเว้านั่นแม่ย่า แม่นหยังล่ะ ให้กะบาดสอยแน่จักความแน่ สอยอีหยังอีก ห้วย สอย สอยพี่น้องฟังสอย นกแต๊ๆ บินขวมกกแค คันเจ้าภาพมีกาแฟก็ถวายพระแน่เด้อจักสามแก้ว เออ เพิ่นสิเอามาให้ดอก บัดนี้ละ ขอเชิญหันโสดต่าง มาฟังเรื่องนิทานธรรม ฟังแล้วจำคติพจน์ ประโยชน์คุณหลากหลายล้น สาธุชนทั้งกายตั้งใจจดจ่อ ฟังเอาเด้อโยมพ่อทั้งโยมแม่ออกเฒ่า ยังเอาห่วงแต่นอนละ บทสลับซับซ้อนเป็นกลอนใหม่ทันสมัยละ คอยฟังไปสงสัยกิจที่ต้องให้ตวงสั่งนะ ตั้งใจฟังแต่ตอนต้นจนถึงปลายฮอดท้ายเรื่อง มานั่งพัวกันสีเหลือง กำลังออกตาตาเที่ยง ตะเบงหอทูสีไม้ สันติภาดอกเด้งง่าย ไปสมเบิ่งเมืองสวรรค์ ผู้โดยสารก็คือโยมที่นั่งอสสอง ถือคำน้องก้องทำทาน โพธิญาณเพิ่นสอนสั่งสามชีวิตสิวัง ฟังต่อไปหากสิหัว เห็นแจ้งแก้คดีละเนาะโยม เด้อละ ฝ่ายมารดาสิเก้าสี่ดอกสอนสั่งดอกยังบุตร สมกับเป็นสาวผู้สะอาดกายขันใจแผ่ว อย่าถิ่มแถวแนวเสื้อนั่นคือเสียสิหลงป่า คุณบิดามารดาสอนบุตราขันลูกแก้วได้ ฟังแล้วจือจำเนี่ย อย่าเป็นเสื้ออึ่งเผาบ่ฮู้ส่วนประมาณตัว อดบ่ฮู้โกธา อย่าท่าท้อเสียงปล่อย อย่าสำออยห้อยนิ่ม ปลากินแดงเค้นกินยาง เพียรขยันก่อสร้าง จำห่างนั้นห่างของพ่อเจ้าตายนั้นจะต้องสนองตอบแทนคุณ สนองทุนทั้งดุริตนกันบนสวย โชคอำนวยในปีนี้ ฟ้าฝนดีเอ้ย มีใส่ใจ ละแม่สิพาลูกชาย กะแพงสีนางลูกสะใภ้ ทำบุญหลายละ พ่อผู้ตาย โอ้ยเด้อน้อ โอ้ โอ้ยเด้อ ลูกแม่เอ๋ย ทั้งลูกชายและลูกใภ้ เพียรบำทำกิน รวมทรัพย์สินเงินทองและแต่งทุนหนุนคำ สิพาทำบุญสร้างอุทิศทานไปหาพ่อ คันมัวผัดมัวล้อ คงบ่ได้แจกข้าวไปหาเฒ่าพ่อผู้ตาย จั่งซั้นล่ะลูกหล่า บุญธรรมแพงศรีเอ๋ย แม่สิพาเฮ็ดบุญซั้นเด้ลูก เป็นจั่งใดแม่ย่าเว้าสู่ฟังแล้วเป็นตาใจอ่อนแน่บ่ ก็ยังบ่ทันอ่อนหลายบุญธรรมเอ้ย ก็ แม่ย่าเว้าสู่ฟังวังหั้น หน้าที่ลูกที่เต้า บุญคุณพ่อแม่ เรื่องบาปบุญคุณโทษ ม่วนม่วนเป็นตาเฮ็ดบุญหาพ่อปู่คือหยังนี่ตั๊ว ก็ยังคือเก่าหั่นล่ะ เบิ่งแหน่เป็นหยังพี่น้องบ้านโนนสว่างมาเฮ็ดบุญแตกเวิ้นเวิ้นอยู่นี่ เจ้าบ่เปลี่ยนจิตเปลี่ยนใจแหน่บ่ ก็สิเฮ็ด เฮ็ดก็สิเป็นหยังไอ้บุญธรรมเอ้ย ครอบครัวเพิ่นก็พออยากพอกินพออยู่ ตั๊วจั่งว่าเพิ่นเฮ็ด เฮาหั่นน่ะ เงินฮับคำกำแก้วก็บ่หลาย เก็บไว้ออมไว้สิบ่ไคกว่าซ้ำบ่ เดี๋ยวนี้เงินน่ะมันมีอยู่ เงินอีแม่นั่นเฮ็ดบุญน่ะมันมีอยู่ แต่ว่าเพิ่นอยากให้เฮานั่นเป็นเหื่อเป็นแฮงให้เพิ่นแหน่ มีหลายปานใดแม่ เงินสิเฮ็ดบุญหาพ่อปู่นั่น เจ้ามีหลายปานใดอันแม่ โอ้ย บักหล้าบุญธรรมนั่น พ่อเจ้าตายน่ะ ได้เงิน 360,000 ลูกหล้า มันก็ยังอยู่ แม่อยากเฮ็ดซั่นเด้ลูก อยากเฮ็ด ได้ยินบ่แม่ย่าว่ามีเงินอยู่ 360,000 สิเฮ็ดบุญหาพ่อปู่นั่นน่ะ เจ้าคิดให้มันถี่มันดีล่ะบ่ แม่ย่าสิเฮ็ดบุญหั่นน่ะ อ้าว คิดให้ถี่หวีให้เกลี้ยง มันสิยุ่งบาดห่าหลังใด มันสิยุ่งอีหยังแพงสีเอ้ย เฮ็ดบุญเพิ่นเฮ็ด เพิ่นก็ยังบ่ยุ่งบ่ยาก เพิ่นก็ มันสิยุ่งแนวใด ได้ตอบบุญแทนคุณผู้มีพระคุณแฮ่งสิดีแฮ่งสิเลิศแล้ว พี่น้องแฮ่งสิมานิยมส้มพรแล้วแพงสี เฮ็ดบุญหาพ่อหาแม่ นิยมส้มพรนั่นข้อยก็ว่าอยู่ดอกไอ้บุญธรรมเอ้ย นิยมส้มพรซื่อๆก็ไคซ้ำบ่ เป็นหยัง ห่ออยากห่อกินเมือให้สู่ผัวกินอยู่เฮือนพุ้นตั๊ว เอา ก็ธรรมดาละเฮ็ดบุญ มันก็กินแหน่ทานนำละเนาะ ซ่างเป็นแต่เจ้าก็ได้ กินแหน่ทานนำก็ไคตั๊ว ห่อก็ห่อซื่อๆไคซ้ำบ่ เป็นหยัง เนื้อดิบก็ยังเอาเมือนำอยู่ เออ มันก็เป็นของฝากของต้อน เป็นกำลังใจให้แม่ครัวซั่นล่ะ เพิ่นมาซ่อยการซ่อยงานก็ได้ เอาจั่งซี้ แม่เว้าแล้วก็บ่ทันแล้วดอก อ้ายสิเว้านำ เอา เจ้าลองเว้า เว้ามาเบิ่ง เอาฟังเบิ่ง อ้ายสิเว้า มันสิเป็นตาใจอ่อนบ่ เฮ็ดบุญหาพ่อปู่นี่ จะแม่นส่วนยากเนาะ ส่วนไปสวรรค์นี่เนาะ เฮ็ดบุญหาพ่อปู่นี่เนาะ ก็ยากแหน่หั่นล่ะ คันเว้าเรื่องบุญล่ะ คันเว้าเรื่องหมอร้องหมอลำก็ยังไคแหน่ตั๊ว มันเป็นเบิดบ้านโนนสว่างบ่ ลูกสะใภ้หมู่เจ้า เป็นเบิดนั่นล่ะ คุ้ม อสม. แฮ่งเป็นคัก มันคือเถียงคักเถียงดีแท้ ลูกใภ้บ้านโนนสว่างนี่ เอ้ย ส่วนเอาบุญเอาทานล่ะ มันเว้าไปทางข้างแดงแงงพุ้นตั๊วนี่ใหญ่ หน้าตาก็คือจั่งพอเบิ่งอยู่ ใจมันคือดำปานมือถ่านแท้ล่ะยาย เอา อ้ายสิเว้าสู่ฟังแพงสี บัดนี้นะ ละฟังกวีบทสอนนะ อุดมพร ประพันธ์แต่งยุคนี้ เข้าของแพงเงินแบงค์มีค่าน้อย สิหาใส่ใจบ่ทันนะ หวยเบอร์กินทุกหมู่บ้าน ฝันหลายไปหลายทาง สนใจฟังแต่ปัญหา สามาว่าเคยคิวนะ อาจารย์ใดเพิ่นเคยแม่น และนำการปานหมู่ไกล พากันวิ่งไปใส่ ไกลหรือไกลกำบ่ทอนนะ พากันห่อว่าแล่นนำนะ ผีพนันหลอกซ้ำแฮ่งซื้อนำแฮ่งฉิบหาย ไพ่พนันไฮโลกินทรัพย์สินจนเบิดเกลี้ยงนะ หูฟังเสียงตาจดจ้องเหลียวแลมองหม่องสิเด่น ความโลภพาเฮาเป็นนะ เลยบ่เห็นป้องทาง ระวังไว้อย่าปล่อยใจ แทงงวดใดกำบ่ได้ ทุ่มบักใหญ่แฮ่งเสียหลาย หูตาลายมัวเมาเฒ่าแก่งงงวยเสื่อมนา เล่นบัตรเบอร์ทำปิ่นนำใบบินกระดาษอ่อน เที่ยวกราบไหว้แต่หัวบอน ยามฝันเห็นเลขท้ายใจเพื่อใส่แต่เบอร์ ทำให้ใจได้พวงเพื่องานเวียงบ่เคยสน หากะพ้นโน่นผีเบิ่งตัวดีจนต่างข้าง หาถากทางฮอกกกไม้ หาถากทางฮอกกกไม้ แป้งทาหลายจนว่ามน แนวว่าแป้งทาคนบ่แม่นทาคันต้นไม้ ให้จำไว้ เดิมนะมวลโยมน้อมนำ นนี้ บุญธรรมรับว่าเออ ขานตอบแม่ผู้มารดา บ่มัญญาด้วยคารมบ่มนิสัยจนใจแผ้ว ฮู้จักแปว ฮู้จักทาง ฮู้จักทางย่างถืกปองนา บ่ทะนงลำพองยิ่งพยองเบ่งกาม ทำหน้าว่าเข่งขรึมนา ทำให้แม่ได้ปลาบปลื้มโดดดื่มบ่จางหาย สิ่งใดๆ แม่เคยสอนลูกฮ่ำฮ้อนจนเห็นแจ้ง ทั้งเมียแพงสีซอย ก็คอยสู้อยู่ซอยบ่วางปล่อยหน้าที่ มีใจตั้งบ้านต่อกันละ บ่วางปล่อยหน้าที่ มีใจตั้งว่าต่อกันนะ เรื่องทำบุญหาพ่อนั้น ลูกคิดอ่านคือมารดาอีแม่เอ้ยนะ เฮ็ดไฮ่นาถ้าฟังเม็ดหมากผลรายได้ คันเหลือกินเหลือใช้ ขายเอาเงินทำบุญพ่อ แนวที่เฮาได้คิดต่อ คือไฮ่นาท่อนั้นหากฝนฟ้าได้ซอยเสริม ละแม่พาคิด คันริเริ่มลูกกะเล่ายินดี คันเฮามีผลลัพธ์เป็นก้อนเงินเกินเสื่อนเป็นค่าฟืนไฟน้ำนา ไทยทานแจกหวานข้าวหวานยาอาหาร ไทยทานพำพร้อมลูกเห็นด้วยสู่ประการ ลูกชายแม่บ่คันขาน แม่ต้านเก่าปรึกษานา มกรากุมภาจั่งค่อยพากันแปลงปันนา พากันทำแปลงสร้างนา อุทิศทานแปลงหาพ่อแม่มีใจตั้งต่อ ลูกสิขอคันทายแพงสีไพให้ซอยแจว เป็นลูกแก้วสะใภ้แก้วแนวนอกกตัญญู ฮู้ตอบบุญแทนคุณพ่อแม่ปุนปองเลี้ยงนา บ่เคยเถียงคันพ่อคัง พร้อมเชื่อฟังแม่สอนสั่ง ฮู้ฮีตของทุกอย่าง บ่เคยเกินล่วงล้ำนา ทำเรื่องสิ่งบ่ดีนา มีสงวนขันน้อยมีหนังน้ำนอนวนขานหนุนบูชาคุณสองเขือยกไว้เหนือเศียรเก้า บ่ให้มีหมองเศร้าสิขัดเกลาล้างซอย ละคันมีโชคอำนวย ต้องทำบุญให้ได้ มารดาไทย อย่างเก่าใจสั่นดอกนา เยี่ยมแม่ โอ้ น้อม แม่เอ้ย ลูกฮักยินดีด้วย เออออมพร้อมทุกอย่าง ปีนี้เฮ็ดไฮ่นาได้สมหวังขายได้ว่าหมื่นเงิน บ่ให้เกินยามแล้ง ให้มารดาพาแต่งเด้อแม่เด้อ เว้าจั่งเว้าอยู่นี่ ลูกชายบ่ขัดบ่ค้าน พร้อมเฮ็ดนำทำตามสู่สิ่งสู่อย่างหั่นล่ะแม่ แพงสีเอ้ย อ้ายเว้าแล้ว แม่เว้าแล้ว เจ้ากะสิบ่เห็นอกเห็นใจแม่ เห็นอกเห็นใจอ้ายแน่บ่ เจ้าบ่หรือตนผู้เฒ่าส่ำบ่แพงสี เว้าพื้นหรือตนก็หรือตนอยู่ดอกอ้ายบุญธรรมเอ้ย เว้าจั่งเว้านี่เจ้าสิพร้อมแม่เจ้า ก็จั่งซั่นตั๊วเนาะ พ่อเพิ่นเลี้ยงมาพาใหญ่ แม่ก็เลี้ยงมาพาใหญ่ หย่ำข้าวหมกจกข้าวป้อน หน้าที่ลูกที่เต้าตอบบุญแทนคุณผู้เป็นพ่อเป็นแม่ เจ้าบ่เคยจื่อเคยจำเอาบ่ อันจื่ออยู่จำอยู่หั้งบ่เฮ็ดนำทำตาม ยามพ่อแม่เวียนคืนโค้งนอนในโลงกลับบ้านเก่า ให้ซุมหมู่ลูกเต้าทำบุญสร้างส่งหา เจ้ามื่นตาเบิ่งบ่เนี่ย ลูกหลานแม่เพ็งเพิ่นเฮ็ดหยัง เจ้ามื่นตาเบิ่งบ่แพงสีนี่ เป็นตาอ่อนซ้อนนำเพิ่นบ่ อ้ายบุญธรรม แม่นหยัง บ้านโนนสว่างเพิ่นบ่ว่าจั่งซี้เด้ เอา เพิ่นว่าจั่งใด เพิ่นว่ายามพ่อแม่เวียนคืนโค้งนอนในโลงกลับบ้านเก่า อย่าให้พวกลูกเต้าทำบุญสร้างแต่งหา เพิ่นว่าจั่งซี้ เอา จะไปเรียนหนังสือเล่มใดมาล่ะแพงศรี เล่มนี่ล่ะ พ่อทายกบ้านโนนสว่าง บ้านโนนสว่าง ก็คือว่าไปทางข้างแลงแงงแลงแงงจังซั้น เพิ่นก็ยังว่าคนเฮานี่อาศัยบุญเป็นที่เพิ่ง ลมหายใจออกเข้าเฮานั่นก็เพิ่งบุญ คนเฮานี่อาศัยบุญเป็นที่เพิ่งทั้งโลกนี้โลกหน้า เฮานั่นก็เพิ่งบุญจังซั้นตั๊ว สิมาเพิ่งแต่บุญอยู่นี่สิได้กินข้าวซ้ำบ่ มันอิ่มท้องอยู่บ่บุญนั่น ปาก อ้าว มันก็บ่อิ่มล่ะ บุญมันก็บ่อิ่มล่ะ มันเป็นความสุขทางใจ เจ้าฮู้จักบ่ เว้าสู่มันฟังก็น่ะย่า อันบุญน่ะ มันสงสัยบุญย่า มันเป็นโตแนวใดแม่ย่า ยามมื้อเช้าก็จ่ม ยามมื้อแลงก็จ่ม ก่อนสิเข้าบ่หลับบ่นอนก็จ่มหาบุญหาศีลหาธรรม จ่มบ่แล้วบ่แล้วจักเทื่อ เฮ็ดข้าวหม้อแกงหม้อก็สิบ่ได้บ่บุญแม่ย่าเอ้ย สิไปแห่แหนแทนดาวอีหยังกะดักกะเดี้ยแท้ สิไปสร้างกองบุญตั้งกองโจ้เพ้ออยู่หั่น ย้านหน้าบ่ใหญ่บ่บานซะบ่ โอ้ย เป็นเว้ายากอีห่ายองยานางเอ้ย เว้าทุกข์เว้ายากบ่สั่น มันบ่เว้ายากดอก มาเป็นลูกไผเว้าจังได๋ก็บ่เฮ็ดบุญนำย่า บ่เฮ็ด มาสร้างด้านสร้างมึนก็ดอก จัก สิบ่ด้านบ่มึนดอกแม่ย่าเอ้ย ลูกสะใภ้บ่พร้อมซื่อๆดอก ถ้าให้มีเป็นแสนเป็นล้านพุ้น จั่งเฮ็ดก็ได้ตั๊วบุญ กูมาเสียดายเงินแต่งเด้ เสียดายเงินแต่งเด้ หามเอ้ย อุ้ย แต่งก็สิเป็นหยัง ออกเครื่องกันเท่านั้นตั๊ว ผู้ใดบอกให้มึงออกเครื่องหยังสนะ ฟังลูกสะใภ้สิเว้า สิเว้าหยังอีกล่ะ เอ้า หมู่เจ้าก็พากันเว้าแล้ว ข้อยก็สิเว้าตั๊วเนาะ เอาเว้าเบิ่ง มึงสิตกลงตรงใจเฮ็ดบุญนำย่าติบัดนี้ เอาเว้ามาเบิ่งก่อนน่ะ เป็นหยังมันคือขัดแลงแงงแลงแงงแต่เฮ็ดบุญน่ะ เว้าสู่ฟังก่อนน่ะ มาชวนยากแต่ชวนเฮ็ดบุญ มันบ่ยากดอก คันบ่อยากเฮ็ดซื่อๆนี่ ใส่ละกาแฟคือบ่ทันได้กินอยู่ ย้อนมันบ่ได้กินกาแฟนี่บ่ มันเลยบ่เฮ็ดบุญนำย่า แท้เนาะ เว้าปานนี้ก็ยังบ่ทันได้กินอยู่กาแฟก็ได้ หามาให้มันเด้อกาแฟ ลูกสะใภ้มันสิม้างกองบุญข่อยละเด้นี่ บ่ว่าแต่ม้างล่ะ สิได้เผาฮอดแม่ย่าพุ้นล่ะจักหน่อยนี่ อันประกาศแล้วประกาศอีกอยู่ อันกาแฟก็บ่ทันพอจัก เพิ่นสิเอามาให้ดอก อัน อันยามใดล่ะสิเอามาหั่นน่ะ จักหน่อยนี่ล่ะ บัดยามเทศน์แล้วพุ้นบ่ มันสิได้กินซะบ่ เอาเว้าสู่ฟังกันน่ะ มันสิผิดเถียงกันล่ะ มันสิไปหลายไปหน้าล่ะ เว้าสู่ฟังกันน่ะ ฟังเด้อ สิเว้าสู่ฟังบัดนี้ ฟังอยู่นี่ล่ะ เอาหูล่ะฟัง บ่ได้เอาปากฟังดอก อย่าสิให้ข้อยเว้าดูหลาย ข้อยยังปวดแข้วอยู่ บ่เห็นบ่แก้มไข่ปอกลอกอยู่ข้างหนึ่งอยู่นี่ แล้วมันเป็นบาปบ่ฮู้จัก มันบ่ มันบ่บาปดอก มันปวดแข้ว มันยังสิมาบาปหยัง พูดกันบ่เว้าก็บ่มาครับ เพิ่นกำลังเอามาให้กาแฟก็ได้ สิแม่นหาอยากหากินคักเด้อข้อย แม่นแล้ว แต่หมู่เจ้าพากันกินข้าวแลงอิ่มแล้วก็มานั่งฟังเทศน์ พระนั่นเป็นหยังอ้าปากขึ้นมีแต่ลมตัวเข้าท้องอยู่ว่าซั่นนี่ อดสบานเนี่ย ขอบคุณมากๆ กาแฟ โอ้ แทนที่จะขอบคุณผู้เอามาให้พุ้น โอ้ ขอบคุณผู้เอามาให้ เว้าสู่ฟังก่อนน่ะ มันคือบ่อยากเฮ็ดแท้บุญน่ะ เว้าสู่ฟังเบิ่ง ฟ้าวถ่ายเด้อตากล้อง ข้อยย้านข้อยเห็นแข้วดำข้อย บัดนี้ พุ้นผู้บ่าวเพิ่นเอาเงินให้กันพุ้นน่ะ ให้ปานใดก็บ่ยังดอก อีพ่อเอ๋ย เอามาโปมใส่ให้ข้อยพี้ จะแม่นตาดีกระดอกกระเดือแท้ มันสิจบบ่ล่ะก่อน ห้วย มาหาเงินเด้อ บ่ได้มาหาหน่อไม้เด้นี่ เพิ่นสิเอาหยังให้ก็เรื่องของเพิ่น เป็นหยังเจ้าของก็เว้าไปบ่เป็นซั่นบ่ เว้าก็สิเว้าอยู่นี่ล่ะ มันตาแสแลนดีแท้ ห้วย ตาหาเงินเนาะ ฮอดไสบุละก่อนข้อย ได้เงิน 20 ละหลงก่อน ขึ้นใหม่ก็ได้ตั๊ว มันสิเป็นหยัง บ่ได้เสียเงิน ตัวขึ้นซื่อๆเนาะ บัดนี้นะ ปางละกาทองกำลังเล่มนะ เปียงสมองกองหาตอนละ จากไอเดียอุดมพร เปียดประพันธ์ผู้กันเพิ่ม ดอกเสริมเนื่องให้รสดีนะ จับปากกาคันเร่งจี้บ่มีอ่อน บัดตอนไป สมกับคนปัญญาไว ดอกเลื่อนไหลพอปานน้ำนะ คติธรรมดอกคำเข้มเข้ม บ่จางดอกเจิดง่าย ลามาฟังแม่ย่ากับลูกไผ เหล้าน้ำปั่น เรียกเหล้ากันน้อดีกี่แข็ง ไผเสียงพลังสาร ถ้าเมืองเอามาตอนท้าย อย่าเป็นไม้ไผเป็นฝ่าย ลวดลายไผสิดีเด่น ละคอยฟังเมืองละผลเปอร์เซ็นต์ ระวังยากับโรคภัย คันไผแน่ยิ่งกว่ากันนี้แน่นะ โอ้ยน้อเมีย ละไฟแพงสี สะใภ้นั้นบ่พร้อมยาพาทำบุญ เสียได้ทุนว่าเงินทอง ดอกสิ่งของที่งามไว้ ลำบอนใจบ่ใสผุดแผ้ว บ่เห็นแป๋ว บ่เห็นปอง เกียดผิดเหียดดอกผิดของ หลงลำพองกันอวดหัว แพงสีสัวว่าโลภคุณ ว่าโลภคุณ นา ไผบ่อยากร่วมหุ้นทำบุญ หาผู้เล่าตาย ทานไปหลายเจ็บหายทรัพย์ บ่รับรองสิทันล่วง ลาบ่ลุงความแล้ว แนวพาเสียขาดความเชื่อ อย่าข่มหัวนอใส่เสื้อ อย่าดันหนูให้สู่สร้าง มันเกินทางระวังกันนี้แน่ ละเรื่องทางทานเรื่องว่านั้น ลัวลูกพญาบ่ยินดี สันบ่มีว่าสันธรรม ดอกเสื่อมพระสงฆ์กันองค์เจ้า ละแต่วัดว่าฉันก็บ่เคยเข้า อยากอายเขาเจ้าของยัง เกียดกันไปคนทาง ระวังยากับโรคภัย ให้แต่ข่อยผีมาเริ่มแต่ข่อยผีก่อนกันยังว่า ใส่ให้ข่อยเบิด 60 โลด มันจังบ่ได้ย่างดูหั่นนะ อันบุญบ่อยากเฮ็ดเงิน พอยากได้อีตาสวด โอ้ย บักเหย้า มันโพด มันโพด อันมาเทศน์อยู่นี่ก็ย้อนอย่างเดียว ตัวคันบ่ย้อนจังสี่สิได้มาซะบ่ แม่ บอกผู้ทั้งข้างมาเนี่ยเด้อ คันบ่มีหม่องแตกก็มาแตกในยามนี่ก็ได้ดอก โอ้ย สิแม่นเนาะ หมานแต่หัวปีแท้เนาะ เฮาแต่เอ่ยขึ้นก็ได้โลด ตัวนี้ข่อยหังว่าตัวละ พร้อมลูกสะใภ้เด้อ แนวมันสิม่วนเด้อ แม่ใหญ่เด้อ ฮอดใจแล้วเนาะบัดนี้ โอ้ยเนาะ อันเงินทองกันบ้าน อันมันหายากเหลือกันดา สิพาเสียว่าทางวัดไปบ่ยินโนดินด้วยละ แม่นสิมีเป็นแสนล้าน บ่ทำทานกันแจกจ่าย ละบุญเป็นตุงกันจังใด บ่มีไผกันบอกได้ดอกทางไผบ่อยากเอาแน่ ละยาเอ้ยยา ละยาเอ้ยยาสิเว้า อย่ามาเป่าให้เครื่องหัวละ ยาสิคุมหนูให้กัดแมว บ่แม่นแนวสิเป็นได้นะ ลูกเต้าเป็นคนหา ยาสิเอาคันไปใส่กะทันไป มันไร้ค่า สัวสิได้เงินมา เก็บใส่ถุงเสียงเมียนจนแห้งลา ยาพานี้นะ ลูกไผขอขาดขานปานกะตาน้อ ปานกะตายดอกขานเดียว ไผว่าเหนีย เอาบ่เนียมอาย แล้วแต่คนสิยันเย้ย หลายอย่าจนเอ้ย ทั้งบุญนี้ แพงสีนางบ่เห็นชอบ ต่อประทานคันบ่ได้ตายเศร้าขังกาบ่ยอม นี่ละ ละยาเอ้ย ยามเว้าทั้งเสีย ไผบ่พร้อมอย่าน้อมเหนี่ยวกะเที่ยวจา เรื่องวัดวานบ่สนใจ แล้วแต่ไผสิสั่งไผ เกิดแล้วตายร้อยพันเที่ยว ทั้งศีลทานไผดอกบ่เกี่ยว มีแต่เสียดอกฝ่ายเดียว บ่มีผลจังเฮ็ดข้านดอกภายหน้า ดอกมักมูลเนี่ย อย่าขวัญใจให้ไผ บุญอย่าเคืองคุณให้สั่งกัน ขายให้นาว่าเฮือนซาน ไปทอดทันต้องหมดเนื้อ คงบ่เหลือดอกพอก่อน ขอถอนตัวบ่เข้าร่วม ลาเพียงสีขอเลื่อนความ ยอมให้สั่งลูกสะใภ้ ท่านบ่ได้ดอกแม่ยา แม่ย่าเอ้ย อย่าสามารถกะเว้า อย่ามาเป่าให้เครื่องหู อย่าคุมหนูให้กัดแมว บ่แม่นแนวสิเป็นได้ ลูกเต้าเป็นคนหายา สิเอาไปใส่ท่านไปมันไร้ค่า สัวสิได้เงินมาเก็บใส่ถุงเสียงเมี้ยนจนแห้งล้า ยาอย่าผานแม่นจังไดแพงสี กะบ่เฮ็ดกะบ่สร้างนำดอกแม่ย่าเอ้ย สาดว่าผู้บวชผัดแม่นเฮา สาดว่าผู้ใดกะแม่นพระอยู่วัดพุ้นตัวแม่ย่า เว้าจังไดสิบ่เฮ็ดนำแม่ย่าบัดนี้แพงสี บ่เฮ็ด มึงมาเป็นลูกไผก็มาสิมาแก่มาแดงคักแน่แต่แพงสี อันสิว่าข้อยเป็นปอบก็ว่าโลด อย่าสิมาว่าแก่ว่าแดง เว้าหยังก็เฮ็ดนำแม่ย่า ก็ครอบว่าเว้าอยู่นี่ก็อยากให้มีเก็บมีใช้ซั่นตัวยามเจ้าของเฒ่าเจ้าของแก่มาเจ็บเป็นเอ็นอุ่น ผู้ใดมาเมืองเจ้าแม่ย่า พระอยู่วัดมาเมืองอยู่บ่ บัดตายมาก็มีแต่พระตัวมาเอาซองนำสวดนำอยู่นี่นั่นตัว บ่เห็นว่าออกพระอยู่วัดออกมาซอยถามข่าวเจ้าตัว เฮ็ดเวียกเฮ็ดงานการสร้างก็บ่เห็นพระออกมาเฮ็ดซอยตัว สิไปฮ้อนไปฮ้นหยังกะดักกะด้อแต่แม่ย่าเอ้ย พ่อปู่นั่นตายอยู่หั่นก็ให้ลาวตายอยู่หั่นไปหยัง คันว่าซาดว่ากระดูกเป็นทองคำสิเฮ็ดนำอยู่ได้เอี่ยวนี่ และประเทศใดกระดูกเป็นทองคำ มันสิเว้าคือแมวแท้ ประเทศไทยนี่ล่ะ จังไดก็บ่เฮ็ดนำแม่ย่า บ่เฮ็ด ไม่เงินมึงพอบาทตัวละ มันจะเงินกูกับเงิน เงินเจ้าก็หังว่า เงินเจ้าก็หังว่าแม่ย่า แพงไว้ออมไว้เก็บไว้สิบ่ไคกลัวส่ำบ่ เฮ็ดข้าวหม้อแกงหม้อไปก็สิบ่แล้วแน่ส่ำบ่ ซักอันนี้จ่าหาส่ำนี่ก็บ่แล้วแน่บ่ อันนี้ใช้สิไปมุ่นพระมุ่นเจ้าเสร็จไปเอิ้นพี่เอิ้นน้องมาอยากมากินแน่ มันเปลืองสิ่งเปลืองของ ไอ้บุญธรรมก็คือกัน เจ้าฟังข่อยเว้าฟังข่อยว่าแน่ อ้ายก็ฟังอยู่นี่ล่ะ เจ้าหันเว้าบ่ถืกเจ้านี่ เว้าบ่ถืกจังใด เอ้า เจ้าเถียงย่า จะเว้าให้ย่า อันบ่ได้เถียงความเว้าอยู่นี่ แพงสีบ่ได้เถียง แพงสีอธิบายให้ฟัง อันเพิ่นก็ยังว่าบุญบุญนี่บ่แม่นของปันแจก บ่หันแหกออกได้คือไม้ผ่ากลาง คือจังเฮากินข้าว เฮากินเฮาก็อิ่ม บ่หันไปอิ่มท้องเขาพุ้น ผู้บ่กิน ผู้บ่ทำเพิ่นจังได้ ผู้เพิ่นไปเพิ่นก็จังฮอด บุญก็เป็นจังซั่น ให้จำไว้อย่าสิลืม บ่ลืมดอก มันแบ่งมันปันกันบ่ได้ดอกบุญนั่นแพงสีเอ้ย แบ่งบ่ได้ ปันบ่ได้ เจ้าก็สิย้านมันหลุบมันจมส่ำบ่เฮ็ดบุญเดี๋ยวนี้ ก็สิย้านหลุบย้านจมตัวเนาะ อันปกติแม่ย่าเพิ่นก็เฮ็ดซุมื้ออยู่ดอก เพิ่นก็ไปจังหันจังเพลอยู่ดอก ซุมื้อซุเว็นเพิ่นก็เฮ็ดอยู่ดอก แต่ว่านั่นเพิ่นอยากเป็นการเป็นงาน เฮ็ดซุมื้อ อยากให้เป็นทางการซั่นเด้ อยากให้เป็นทางการ เออ อยากให้เป็นทางการ อยากเล่าพี่เล่าน้อง ม่วนพระม่วนเจ้าเฮ็ดกองบุญกองกุศลไปให้จังซั่นตัว จะเป็นหาแนวยากบัดยามเฒ่าแท้เนาะ มันสิยากจะได้เฮ็ดบุญ แต่พี่น้องลูกหลานแม่เพ็งเพิ่นก็ยังเฮ็ดได้เนาะ เฮ็ดก็สิเป็นหยัง พี่น้องป้องปายเพิ่นหลาย เอา พี่น้องเฮาก็หลายคือกันหั่นตัว สร้างเป็นแท้ หลายอยู่ไสเด้ สามคนออยหนึ่ง อ้าว พี่น้องไทบ้านไทเมืองก็สิซ่อยการซ่อยงานกันคือเก่า แต่มันถิ่มกันบ่ได้ดอก ถิ่มบ่ได้ก็หังว่าอยู่ดอก ไอ้บุญธรรม เจ้าคิดเบิ่งเด้อ คิดเบิ่งอีหยัง ตั้งแต่มื้อตั้งเต็นท์นะ เจ้าเบิดเหล้าจักขวดแล้วเจ้าว่า มันก็มีแหน่ไปธรรมดาล่ะ คันบ่มีผู้นั้น เวียกการงานสร้างมันก็เฮ็ดบ่ได้เด้ ก็มีแต่พวกขี้เหล้าต่อตั้งเต็นท์ให้อยู่ซุมื้อนี่ก็ได้ ก็หังว่าอยู่ดอก กินแล้วกินซื่อๆ ไคส่ำบ่ เป็นหยัง ฮากอยู่ข้างทางพุ้นตั่ว พี่น้องบ้านเฮาบ่มีดอก มีก็สิมีบ้านอื่นพุ้นล่ะ มีก็สิมีนำกันเบิดหมู่บ้านหั่นล่ะ บ้านใดก็สิมีนำกันเบิดหั่นล่ะ อำนาจเจริญก็แฮ่งคักตั่ว สิคักแนวใดเจ้นี่ เฮ้ย เทิงกินเทิงห่อ เอา มันก็มีแหน่ล่ะแพงสิเอ้ย พี่น้องเพิ่นมาก็ใส่ตีนใส่มือให้เพิ่นจั่งซั่นล่ะ ใส่ก็ใส่โพดดอก ไอ้บุญธรรม เพิ่นก็ยังว่าทาน ทาน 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 ได้ยินบ่คำว่าทานนั่นน่ะ ทานก็หังว่าอยู่ดอก มันทานโพดหลาย เฮาก็จิบหายเฮาตั่วแล้ว เอา แม่ย่าก็บ่ได้ว่าสิเฮ็ดเบิดปานนั้นเด้ แม่เฮา บ่ได้เฮ็ดเบิดก็หังว่าอยู่ดอก ความเว้าเจ้านั่นว่าบ่เฮ็ดหลาย ความเว้าแม่ย่าเพิ่นว่าบ่เฮ็ดหลายดอก แพงเฮ็ดหน่อยๆ หนึ่งดอก เพิ่นว่า บัดสิเอามาละ ไสสิมุ่นพระมาเทศน์ ไสสิพระมาสวดอีกแหน่ ไสสิไปฮอดวัดฮอดวา ซื้อสิ่งซื้อของมาอีกมึงแหน่ พี่น้องป้องปายมาซ่อยอีกมึงแหน่ เปิดเบิ่งซองได้อีกส่ำบ่ ใส่ผู้ละ 20 บาท ผู้ละ 50 บาท มันสิคุ้มค่าส่ำบ่ อย่างน้อยซุมื้อนี่ใส่ผู้ละ 200 อันป่วยล่ะว่าเฮ็ดบุญบ่ได้กำไรจักเทื่อ เดี๋ยวนี้สร้างว่าแท้ กับบ้านโนนสว่างนี่ล่ะพากันว่าอยู่ มันบ่มีดอก เฮ็ดบุญแล้วได้กำไร มันบ่มีจักเทื่อ มีแต่ได้บุญได้กุศล แล้วตอบบุญแทนคุณผู้เป็นพ่อเป็นแม่นั่นแพงสิ บ่ บ่พร้อม บ่เฮ็ด บ่ยอม บ่ทำ บ่ตามดอก อันเว้าจักเว้าก็สิบ่เฮ็ดซั่นบ่ยาย บ่เฮ็ด แม่นจั่งใดก็บ่เฮ็ด ยังยืนกระต่ายขาเดียวอยู่ อันแม่ย่านั่นเพิ่นเว้านั่น เจ้าบ่ย้านเพิ่นเสียอกเสียใจบ่ โอ้ย ยามมื้อเช้าเพิ่นก็ไห้ ยามมื้อแลงเพิ่นก็ไห้ เพิ่นเฮ็ดฮอดอีพ่อปู่นั่น เจ้าบ่ย้านย่าเสียใจซั่นบ่แพง เดี๋ยวนี้ เสียใจ แพง คันเสียใจหลาย เสียใจคัก เสียใจแน่ ก็คือบ่ตายนำกันให้มันแล้วโลดซั่น เพิ่นสิตรอมใจย้อนเจ้าว่าให้เพิ่นนี่แหละเดี๋ยวนี้ ตรอมใจก็หาละตรอมเนี่ย ตั๋วเฒ่าบ่แฮงแล้วตั๋ว แทนที่สิบอกลูกบอกเต้า เก็บออมรอมริบไว้เด้อ ก็ย้อนว่าเพิ่นเฒ่าเพิ่นแก่นี่ล่ะ เพิ่นเลยอยากเฮ็ด ก็ย้อนว่าเฒ่าว่าแก่นี่ล่ะ จั่งว่าเว้ายากอยู่นี่นี่ โอ้ย โอ้ย บ่ฟังความลูกสะใภ้นี่ โอ้ย อย่าเถียงกันหลายต่อ อย่าหลายชาวบ้านเพิ่นแน่ สิไปอายเฮ็ดหยัง ไทบ้านเขาก็สิได้ยินคือกันหั่นตั๋ว เถียงกันเถียงฮู้จักโลด ฮอดเฮือนผู้ใหญ่บ้านพุ้นก็ได้ตั๋ว เว้าแวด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 หายองมือ คันบ่เว้าแวดๆ ก็มีแต่ซุมปากกึกเท่านั้นตั๋ว เอานั่งอยู่หั่น กูเว้าให้ฟังอีก มันสิ บ่เว้าดูแท้ ตัดสินใจเฮ็ดนำบ่ เว้าปานใดก็สิเฮ็ดคือเก่าหั่นตั๋วบุญหั่น ฟังความลูกสะใภ้เว้านี่เป็นหยังแม่ย่าเอ้ย เจ้าก็เฒ่าบ่แฮงหัวสองสีแล้วเด้อ สิฟังเฮ็ดหยัง มันเกิดมื้อวานนี่ตั๋ว เกิดมื้อวานไส เกิดมื้อวานหยังสมมาผู้ใหญ่แท้ จักอีคำมีมันบ่ย้านผู้ใดเด้นี่ เอ้ย อีคำมีบ่ย้านผู้ใด จักบ่ เจ้าคิดว่าอีแพงสีมันสิย้านอยู่บ่ คำมีสู้ตายเด้นี่ อีแพงสีก็สู้ตายคือกัน นั่งอยู่หั่น กูเว้าสู่ฟัง นั่งอยู่นี่ล่ะ บ่ไปไสดอก คันบ่ได้คายเทศน์ โสกันกะดอกกะเดี้ยว่าซั่น โอ้ย อยากอายบ้านหยังคนใดเป็นหยังเนาะ แพงสีเอ้ย สิอายเฮ็ดหยัง คันอายก็นอนอยู่วัดพุ้นตั๋ว ขึ้นเฮือนมา มึงได้หยังมา มีสินค้าคิงไผแง่มาซั่นตั๋ว สินค้าคิงก็สิเป็นหยังแม่ย่า อันเฮือนซานบ้านซองแม่นผู้ใดล่ะ เป็นผู้ต่อผู้เติม คันบ่แม่นลูกสะใภ้หั่นเป็นผู้เฮ็ด เฮ้ย ลูกชายก็พุ้นตั๋วเฮ็ดอีหยัง ลูกชายเฮ็ดล่ะ เงินมันมาแต่นำไผบาดนี่ คันบ่แม่นเงินนำข่อย มึงเอามาแต่ไส เฮ้ย มันสิจักกึดซั่นบ่ ขาข่อยมันสิขาดแต่ละมื้อแต่ละเว็น บัดนี้เหลือใจเด้ เหลือใจเด้ อย่าหวังดีไผบ่เชื่อ คนหน้าเนื้อใจเสือ เติมเกลือยังนั้นบ่เค็ม โอ้ย เค็มลิ้นรสพันจาง พากินตอนสำยำกลาง ไผคิดต่างยันทางเสีย เว้าจนเพลียบ่ยัง ไผแก่แดงแข็งกล้า ขาดศรัทธาบ่ทันร่วม ลงความกันโอนอ่อน โอ้ย ย่าเคยอาบน้ำฮ้อนมาก่อนเจ้า เป็นหยังล่ะมาสั่งเถียง งามแต่กายสาดเกลี้ยงเหลือง ก้อยบ่มสมสะเหลา หน้านวลขาวโสภา สง่างามบ่ดำเปื้อนละ เป็นกันเฮือนก็พอใช้ สังใจดำคือมือทานละ พาถือศีลกินทาน ภาวนากันพร่ำพร้อม มายอมไผบ่ได้ใจละ มีแต่ห่วงทรัพย์ไปบ่แจกจ่ายกระทำบุญละ บ่ฮู้คุณ คนสองเสือแม่นตึงเกลือบ่เค็มลิ้นละ แพ พงทรัพย์สินของใช้ บ่เหลื่อมใสคันดอมยา อยู่ดนมาแก้ปัญหากอบหาย บ่กลัวย้านดอกย้อนกรรม แถมพาโลคันเทียดซ้ำย้ำความเก่าดอกยืนยันละ บ่ศรัทธาธรรมดาน อันบ่เห็นประเด็นแก่ละ พ่ออยากตีลงแส่ให้หลังแปรเลือดหลัง ลูกไผบ่ยอมฟังสั่งเหตุผลสอบเบิ่งบ้านสอดความยังยำบ่ยำยา บ่ให้ยาได้เกาย้ำ ช้ำยิ่งพยองตัว ยิ่งเอาพาโลสิผิดพันคันเบาดังปันฟันใหม่ละ คนจังไรไฟใหม่ใจซ้ำ คันจิตตำยาได้ข้ามไปได้เก่าละ มันแสนเศร้า อังมาดู เด้อละ หลงละเริงอวดโกโสหุ่นนำสมัย เมานำตายแต่ท่าเกียม คันแป้งหอมยอมเล็บแดงปากแดงซ้ำ งามแต่กายจิตหมองมนหลงลูกลามตัวตน อุปทานคันยึดมั่นถือสันชาตกุล เลยบ่อยากความหนทำบุญผู้อำนวยผลอกุศลมาปิดบังปองทางสวรรค์ฟ้า ปิดหูตาหนาตื่นบดบังทางสว่าง ปานตาบอดข้างทาง ยังสนต่อแก่นหลอนหลีกคอนไม้ดอกไผ่น้ำยา ยาขอหยุดพักเบาบอกก่อยเก้า ยันกำจ้องสุนิสา ปรารถนาพร่ำดีบ่อาจทำกรรมได้ละ ปล่อยกับไปเป็นผองใหม่ ใกล้งามใดต้องเป็นเท่า บ่ฟื้นฟูความเก่า เว้าเท่าใดเท่าเว้าแล้ว บ่ขอย้ำดอกตื่มคำ แล้วแต่บุญกรรมสร้าง ที่แปลงทางให้เที่ยวไต่ ขันติธรรมขันคมใจ ยอมลูกไผ่เป็นไฟเพีย บ่ขอแก้อีกเที่ยสองสันดอกนาลา ศรัทธาอยู่ เด้อลา กะแพงสิเอ้ย ย่าเขาตามใจน้ำให้ไหลตามไปตามหอม ย่ายอมแล้วล่ะลูกไผ่ อย่าให้ไหวทั้งพระสงฆ์ถอ บ่ตกลงกระตามเจ้า บ่ข่มเขาให้กลมใจ บ่ศรัทธาแล้วแต่ใจ บ่เหลื่อมใสแล้วแต่ไผ่ ลูกชายพร้อมแม่ก็ดีแล้วล่ะ หากว่าแพงสิบ่ศรัทธาสิทำบุญนำแม่ย่า ย่าก็บ่บังคับล่ะแพงสิเอ้ย เจ้าสิทาแต่แป้งแง่งแว่นก็ตามใจ บ่ทำบุญทำทานแล้วแต่จำใจเจ้า เจ้าสิถืออัน ทาแต่แป้งแต่ครีมก็ทาอยู่หั่นล่ะ แพงสิเขียนเกี่ยวเขียนตาทาอยู่หั่นล่ะ กูบ่เงิด กูบ่เงิด อีแพงสิ กูเฮ็ดกับลูกชายสองคนกูกะได้ กะได้ กะได้ เว้าจั่งเว้านี่ แม่นลูกสะใภ้บ่เฮ็ด เจ้าก็สิเฮ็ดกับลูกเจ้าสองคนว่าติแม่ย่า แน่นอนอยู่แล้ว กูต้องเฮ็ด กูต้องเฮ็ด อ้าว ลูกสะใภ้ก็บ่ห้ามบ่อย่าดอก คันห้ามแล้วบ่ว่า อย่าแล้วบ่ฟัง เฮ็ดจั่งใดก็เฮ็ดโลด ลูกสะใภ้บ่เฮ็ดนำเจ้าคือเก่า ให้เจ้าเฮ็ดสองคนโลด ข้อยสิหนีไปหาเลาะหาเล่นพู้น งานกาชาดกาแซดพู้น ไปไสก็ไปโลด กูบ่เงิด อันแพงสี เออ อันเว้าจั่งเว้านี่เจ้าบ่พร้อม บ่พร้อม แม่นอ้ายสิเว้า แม่ย่าสิเว้าปานใดเจ้าก็บ่พร้อม บ่ยอมร่วมฮ่วมบุญว่าติแพง บ่เฮ็ดดอกไอ้บุญธรรมเอ้ย เจ้าก็คือเว้ายากกระดอกกระเดื่อแท้ เฮ็ดบุญเฮ็ดกุศลน่ะ เจ้าคือเว้ายากกระดอกกระเดื่อแท้ เว้ายากไสสิไปเมืองบักบอย ศิริไซอยู่นี่ มันบ่ทันมาง่ายดอกบักบอย ศิริไซก็ได้ มาจั่งใด๋ยังว่าบุญประทายเขาเนาะ มันสิมาวันที่ 14 พุ้นตั๊ว บ่ เออ ไอ้บุญธรรม แม่นหยัง ข้อยสิบ่เฮ็ดเด้อ อันเว้าจั่งเว้า เฮ็ดจั่งใด๋ก็บ่เฮ็ด แม่นสิว่าจั่งใด๋ก็บ่เฮ็ด บ่ บ่เฮ็ด เอ้า คันเจ้าบ่เฮ็ดก็ตามใจเจ้า เจ้าสิทาแต่แป้งแต่งแต่โตก็เชิญโลด ตายไปแล้วมันสิไปเป็นนกกระยางนกกระเจ้าพุ้นแหล้ว บ่มีดอกนกกระยางนกกระเจ้าหั่น นิทานปะลำปะลา ตั๋วเด็กน้อยซื่อๆดอก เออ บ่เห็นโลงศพมันก็บ่หลั่งน้ำตาดอก ก็ ลองเบิ่งโลด อ้าว แล้วแต่เจ้า คุณแม่ครับ ว่าจั่งใด๋ลูกหล้าบุญธรรม แม่นเฮาสิเว้าตั้งแต่นี้จนฮอดมื้ออื่นอีแพงมันก็บ่เฮ็ดนำเฮาดอกแม่ เอาจั่งซี้ซะ เอาจั่งใด คัน แม่ ลูกหลาน ได้ตั้งอกตั้งใจ มีความตั้งอกตั้งใจแล้ว ลูกก็สิพาแม่เฮ็ดดอก บุญรุ่น ก็สิเล่าพี่เล่าน้องไทบ้านโนนสว่างแหน่ บ้านป่ากุงแหน่ บ้านเหล่าพวนแหน่นี่ล่ะ ซอยกันตั๊วเฮ็ดบุญเฮ็ดกุศลก็ได้ เอาตั้งแต่บ้านเจ้าของก็ไคแหน่ สามบ้านสี่บ้านเดินมาอยากมากินคักแท้ เอาแม่ย่ากับพี่น้องหลายเนาะ ก็สร้างเป็นแท้ เจ้าก็ได้เนาะ หลายก็สิ ก็ สิเล่าเบิดล่ะเนาะ เล่าก็เล่าโพด เล่าโพดดอก สามบ้านสี่บ้าน อันบ่ได้ว่าสิเฮ็ดเท่านี้เด้ อันแพงสี เจ้าสิเฮ็ดแนวใดอีก โอ้ย อ้ายกับแม่มีความตั้งใจว่าสิเฮ็ดใหญ่กว่านี้พุ้น เฮ็ดใหญ่กว่านี้ เออ พระเทศน์สามธรรมาสน์ แม่ย่าก็สิมนต์ อ้ายก็สิมนต์ เพิ่นมาเทศน์สู่พี่สู่น้องฟังซั่นเด้ บักผากคุเรศตับมึงเอ้ย เอาแม่นหยังคือว่าจั่งซั่น เฮ็ดหาสิแตกอีหยังใหญ่กระดักกระเดี้ยแท้ เอาน้อยๆ คันมันได้เฮ็ดก็เฮ็ดให้สมอกสมใจซั่นตั๊วเนาะ พุ้น พระเทศน์ก็สิมนต์ พระเทศน์ก็สิเอา เออ หมอลำอ้ายก็สิจ้าง หมอลำก็สิเอา จั่งซั่นตั๊ว ปาติโท ตั้งแต่ค่าพระกับพระหมอลำนี่ก็ไปบ่แฮงแล้วตั๊ว เคิ่งแสน จั่งใดก็ได้ตั๊ว เงินแม่ย่าเนาะ เงินประกันอีพ่อปู่เนาะ เฮ็ดจั่งใดก็ได้ตั๊ว 360,000 พุ้นเนาะแม่เนาะ ย้านตั้งแต่เขาบ่น่า จั่งซั่นล่ะบักหล่า ย้าน บุญธรรม ตั้งแต่ บ่ต้องย้านมันเบิดบักหล่า บ่ต้องย้านเบิด สู้ลูกเดียวลูกหล่า โอ้ย ปอบเฒ่ามึงเอ้ย จะมันพร้อมกันดีแท้เนาะ เอา บ่ต้อง ก็พร้อม ย้าน ตอนนั้นว่าซั่นสิว่าแม่กับลูกกันบ่เนาะ สร้างเป็นแท้ หมอลำก็สิเอา พระเทศน์ก็สิเอา หมอลำอ้ายก็สิจ้าง อ้ายกับแม่ก็สิจ้าง พระเทศน์อ้ายก็สิมนต์ แต่ว่ามื้อฟังลำนั่นข้อยสิมาอยู่เด้อ ห่วย คันมื้อพระเทศน์นั่นข้อยบ่มาเด้อ โอ้ย เจ้าสิเอาคณะใดล่ะมาลำหั่น อ้ายว่าสุดสิเอาแม่ใหญ่ทองแปนพุ้นแหล้ว เจ้าสิบ่คั้นหาหมากหาผู้ให้ลาว เอาไปจั่งใด๋ มันแม่เฮามักเด้ แม่เฮามักยายทองแปนเด้ เอา แม่ใหญ่ทองแปนกับแม่ใหญ่ทองแปนซะ เออ อันอ้ายว่าสิจ้างยายทองแปนพุ้นล่ะมางานเนาะแม่เนาะ เจ้าสิว่าจั่งใด๋ เจ้าสิจ้าง บุญธรรม แม่บ่ขัดใจเจ้าดอกบักหล่า แม่พร้อมซุแนวบักหล่า บุญธรรมพาแม่เฮ็ดโลดบักหล่า ไอ้บุญธรรม แม่นหยัง เจ้าสิเอารถแห่อยู่บ่ เอารถแห่อ้ายก็สิจ้างคือกันล่ะ เออ มื้อรถแห่ แห่กองบุญนี่อ้ายก็สิจ้างคือกัน เออ มื้อแห่กองบุญน่ะข้อยก็สิมาอยู่ เอา ข้อยสิมาเต้น แต่ว่าข้อยบ่ใกล้เด้อ กระดูกพ่อปู่หั่นเด้อ ข้อยสิมา เด้อเดียงดัง เด้อเดียงเด้อ เด้อเดียงเด้อเดียงเด้อเดียงดัง อ้ายอยู่เทิงน้องอยู่ตาราง งัดทงงัดทงงัดทงงัด งัดทงงัดทงงัดทงงัด บัดมื้อตุ้มมื้อโฮมมื้อเฮ็ดบุญนี่บ่มา บ่ อันมื้อหมอลำกับรถแห่ผัดสิมา สิมาอยู่ โอ้ย สร้างเป็นแต่เจ้าก็ได้เนาะ ผู้ใดล่ะมาหัวแฮงแท้ เสียค่าเช่ามาเด้อหัวน่ะ เอาล่ะแม่เอ้ย เฮาพร้อมเพรียงแฮงหน้ากันแล้วจั่งซี้ เว้าก็เว้าซะเถาะแม่ ไอ้ลูกเอ้ย เฮาสิเอามื้อใดล่ะ มื้อเฮ็ดบุญหาอีพ่อปู่ เฮาสิเอามื้อใด เอาเดือนมกราหรือเดือนกุมภา หรือสิเอาเดือนใด หรือสิเอาเมษาพุ้นบ่แม่ มันสิบ่โดนโพดบ่บักหล่า เอาไวๆ นี่บ่แม่ เอามีนาซะลูก เฮ็ดแล้วก็ตาย เอาไวๆ นี่บ่ จั่งซั่นล่ะ แม่นแล้วมันทั่วไป ตัวอยู่โดนก็สิเว้าไปหลายต่างอีก มันบ่ดีนี่ สาธุ เฮ็ดแล้วก็ฟ้าวล้มฟ้าว อันแม่ ตายเด้อ ว่าจั่งใด พระลูกหลาน สวดมนต์เจริญพุทธมนต์นี่แม่สิมนต์จักรูปจักองค์ เพิ่นว่าเก้าดี 10 ดี ก็สิเอาเก้าตั๊วลูกเอ้ย ปาดโธ่ มันแม่นหยังล่ะบาด สิเอามาหยังหลายแท้ นั่งฟังอยู่นี่เก้าองค์ 10 องค์พุ้นบ่ เอา มันก็ อ้าว มันก็เป็นประเพณี เป็นธรรมเนียม คีกอยู่คู่หนี ห้า เจ็ด เก้า แม่ย่าเพิ่นสิเอาเก้า ห้า เจ็ด เก้า เออ ห้วย บ่แม่นมื้ออื่นมื้อฮื้อนี่บ่ อันนี้บ่ได้บอกเลขเด้ จักละ ห้า เจ็ด เก้า มันคือๆ อยู่แท้ แม่ย่าเพิ่นสิมนต์เก้ารูปเนาะแม่เนาะ สิเอาเก้ารูป จั่งซั่นล่ะบักหล่า บุญธรรม เออ มันจั่งถืกฮีตถืกคองเก้ารูป เอ้ย พระสวดมนต์ก็สิมนต์เก้ารูป จั่งซั่นล่ะ สิใส่จักบาทละซองหั่น ว่าใส่จักบาทก็เรื่องของแม่ เป็นหยัง สิมาถามหาหยังบ่พร้อม สิมาสอนยังบ่พร้อม มันสิมาสอน มาสอนหาหยังบ่พร้อม โอ้ย เว้าก็เว้าซื่อๆ ดอก บ่ต้องเสียงสายตามากก็ได้ดอกแม่ย่า สิเต้นยองเอาโลดเด้ โว้ย ครับแต่เนาะ อันเล่าพี่เล่าน้องพิมพ์ซองพิมพ์การ์ดนี่แม่สิพิมพ์หลายปานใดแม่ เอ้า เจ้าสิว่าจั่งใด ซั่นแม่ก็กะว่าเป็นเด้บักหล่าบุญธรรม เอาจัก เอาจักร้อยนี่บ่แม่ 200 ซะลูก เอา 200 บ่แม่ จั่งซั่นล่ะ ติดล่ะแม่ย่าเอ้ย อันลูกใส่เพิ่นเว้าเด้อว่าเอา 100 แม่ย่าผัดย้านตั้งแต่บ่ได้หน้าใหญ่ เอา 200 พะนะว่าซั่น เอากับพี่น้องหลายเนาะ เฮ็ดจั่งใด โอ้ย เอา 50 ซองก็ได้ตั๊ว บ่ กูบ่เฮ็ด มันน้อย มันน้อย โพด เฮ็ด บ่ได้เฮ็ดมันปีมาชาติ เจ้าเฮ็ดเทื่อเดียวตั๊วบุญนั่นน่ะ สาธุ เอาล่ะแม่เอ้ย พร้อมสู่อันสู่แนว เฮ็ดแต่เฮาสองคนก็ได้ดอก เจ้าบ่เฮ็ดก็แล้วแต่เจ้า แพงสี เออ เป็นจั่งใดล่ะพี่น้องสายศรัทธาผู้ล้อมนั่ง เจ้าได้ฟังนักเทศน์เสียงที่พากันว่าอยากพ้อ เมื่อฟังแล้วเป็นจั่งใด หรือว่าปานกินง่วนเมาสารของเบื่อนั่นเนาะ สมพอกินลาบงัวบ่ได้ใส่ขี้เพี้ย ขมแท้แต่กะเดา ตกกระเทินแล้วอย่าวางมือไปเปล่าๆ ให้เจ้ารินใส่ขัน ให้เจ้าปั้นใส่แก้ว แบ่งผู้นั้นผู้นี้สาแล้วจั่งค่อยเมือ เป็นจั่งใดกันแล้ว พี่น้องทุกผองท่านผู้ฟังก่อน นั่งสะล่อนรอรับภาคคดีบ่มีง่วง ลูกไผขวางเมืองบ้าน ยิ่งพ่านจิตต่ำ บ่ย้านกรรมบาปฮ้าย ใจเลี้ยวว่าลื่นคล่อง หวงเงินทองของใช้ หญิงกาลีขี้ตะหนี่ ย่าแนะนำในทางดี สามีบอกก็บ่ได้ ปานไฟไหม้มือถ่านพาน พ่องอาฆาตแม่ย่าซ้ำ ทำกันแม่นั้นตั้งหวัง ทำลายชีวิตแม่ผัวให้ตายเมี้ยน ลูกไผเวียนปองฆ่า วางยาที่เมาเบื่อ แสนโหดร้ายเอาเหลือ เหี้ยมก็เสืออยู่ดาว มาฟังไพ่สิออกลาย ก็มีนะกาละครั้งนั้น บัดนี้นะ โภชนา คันดับเรื่องสิเร่งเครื่อง เข้าจุดหมาย มุ่งหลักใจคือไปทาง อย่างนิ่มนวลดอกจวนเจิญ เพียงสิฝืนใจอย่างฟังสามีกับแม่ย่า พูดขัดหัวว่าข้างตาฝืนดูแลอย่างเยี่ยงล้น กลมใจไว้อย่างเยือกเย็นนา ตกวางข้าวคันเพิ่นนี้ เพิ่นเต้นบ่ต้องเตือนดอกตกใจนา บ่หวั่นไหวว่านำลม วาดให้สมดอกบทเหียมนา เตรียมวางแผนคันหมายฆ่ามารดาผัวบ่ความบาป ฉันต้องปราบให้สิ้นแนวเฒ่า ข้าบ่มี แม่ใหญ่เจ้าคือบ่เริ่มตั้งแต่ข่อยพี่ เจ้าเอาไปให้หยังแม่กับลูกมันสองคนน่ะ มันก็สิเฮ็ดบุญคือเก่าหั่นตั่ว เอามาให้ข่อยพี่ ข่อยสิซื้อลิ้น เบิ่งในไปหยังว่าสิเฮ็ดกองบุญกองกุศล เพิ่นก็มาเพาะมาโม่ล่ะ เห็นบ่นี่ สิแม่นแท้เนาะ บ่แม่นซุ่มฮ้องสารพันนำกันกับแม่ใหญ่คำมีบ่นี่ หมู่ย่านอยู่เด้อนี่ วัยเดียวกัน เราคือองค์ แต่บ่แม่นหูเราเข้าพรรษาบ่ทันออกบ่ โอ้ย สั่งแม่ย่าโพดฮ้ายกันเบื่อหน่ายกะสายตา บ่ได้การดอกงานหยัง โพดฮ้ายสั่งพ่อปานแห้งละ ได้กินแกงผัดหยังขัว มีลาบงัวอยากจำปนละ สิ้นขันติอดทน นาบ่มีคันบ่อนเว้าโลดสั่งเฒ่า นาบ่ได้การนี้นา แต่โจมเด้อเท่านั้น อย่าขันยองให้มันตายว่าดีน้องนา แค้นเครื่องใจเหลือทน ข่อยเบื่อจนสิพวนทอง เฒ่าจองหองขะน้องหาว พอปันสาวอ่อนรุ่น 14 มีลูกล่อลูกเล่นซ่อนเงื่อนในเฮาหลงนา ลาบอกว่างงคันทั้งฉันนักลูกเกมว่าทันแก่ บ่มีทางสิยอมแพ้ ละคอยดูแม่ไผสิเก่ง ละนักเลงเจอผู้ร้ายไผสิแน่ยิ่งกว่ากัน คันสิฆ่าซึ่งหน้า ย้านเข้าข่ายผิดกฎหมาย ใส่แผนการวางยาใส่เข้าปากอาหารฮ้อน ให้มันนอนเดิงเอาง่วง สิ้นใจตายในมุงมาน ให้มันตายอย่างทรมาน เสียบอุราคันปวดท้องดอกพุงใส่ไก่เปื่อยพัง เอ็มนาละ ราชันลาบลงคันบ่ พลาดพลั้งใส่ยาสั่งมาสังหาร กำจัดมารคันหัวใจ ให้สว่างเข็นนอกเว้นเกี่ยว ก้างสิ้นเดียว ที่เที่ยวขวางขวางหูคอนอยู่จอดรอ บ่ให้ปิดคันผิดหายดอกภายหน้า ให้สว่างใจ แน่ละ เตรียมอาหารแล้วก็ได้ใส่ยาพิษผสมกัน แปลงคำหวานว่าชวนเชิญ ในม่วนยินสำเนียงเว้า นั่นละนา แน่ศรัทธา อยู่ โอ้ย นอ แม่ใหญ่เอ้ย ห้ามปานใดก็บ่อย่า ว่าปานใดก็บ่ฟัง ว่าบ่ให้เฮ็ดบุญหั้นนา แม่กับลูกสองคนก็เฮ็ดจนได้ เฮ็ดจนได้แล้วเวียกแล้วงาน แม่ใหญ่เอ้ย ได้สี่ห้ามื้อแล้วเฮ็ดบุญพะนะ ก็บ่ทันเว้ากันดอกกับแม่ย่า ก็ยังหมางใจกันอยู่ วางมื้อบุญหั้นก็ถามข้อยอยู่ ข้อยหังบ่ตอบ ข้อยหังบ่เว้า แม่ใหญ่ ข้อยคันแข้ว ข้อยย้านแต่บ่หน้าใหญ่หน้าบาน ใส่สิ้นไหมเสื้อไหมกระเป๋าน้อยเหน็บศอกข้างเพิ่นหั้นนะ ยืนอยู่หน้าเฮือน พี่น้องไปพี่น้องมาก็สวัสดีค่ะ เชิญกินข้าวกินปลานะคะ เพิ่นว่า ซองเงินกำแน่นแน่นจนออกเหื่อ คันแม่นใบปลอมข้อยก็ย้านมันเปลี่ยนสีอยู่ก็ยังว่า โอ้ย ข้อยเหลียวเห็นแม่ย่าส่ำนิ้วก้อยนี่ข้อยว่า สิมาโพดมาพายแท้ ข้อยว่าซั่นดอก แล้วบุญแล้วงาน อันใดก็บ่ทันแล้วดอกแม่ใหญ่เอ้ย เต็นท์ก็บ่ทันได้เก็บ ถ้วยชามน้ำบ่วงก็บ่ทันได้เอาไปส่งวัดคืนวัดคืนวา ข้อยก็กลับมาแต่ไฮ่แต่นาติล่ะแม่ใหญ่เอ้ย มาเบิ่งแล้วอันใดก็เป็นอันใดบ่โป้ย ถ้วยชามน้ำบ่วงก็แตกสวดไว้อยู่ กินก็กินโพดกินโพแต่ดอก ซุม อสม. ก็บ่เห็นมาล้างถ้วยซ่อยข้อยว่า บัดยามอยากน้ำกินนะหั่นนะ แล่นหาตั้งแต่ข่อยแพงสี แพงสี แพงสี แพงสีอยู่บ่เซาเอาโลด แม่ใหญ่เอ้ย ข้อยว่าคันเฮือนหลังนี้เนาะ คันอยู่นำกันไปก็สิบ่ได้อีกดอก ว่าปีนี้เฮ็ดบุญหาพ่อปู่ บัดหาปีหน้าปีในมา ผัดสิว่าเฮ็ดบุญกฐินให้แม่แหน่ บุญธรรมเอ้ย ต่ออายุให้แม่แหน่ ซ้ำแม่อยู่เฮ็ดให้แม่แหน่ พะนะว่า ก็สิยากฮอดลูกฮอดเต้าอีกล่ะ เกิดเป็นมื้อเป็นเว็นก็บ่ได้หยังแม่ใหญ่เอ้ย เว้านำซุมผู้เฒ่านี่ จะแม่นข้อยเปิดข้อยเบื่อ เฒ่าบ้านอื่นก็ต่างเฒ่าบ้านโตก็ยังว่า เฒ่าบ้านโตก็ต่างเฒ่าบ้านอื่นก็ยังว่า ก็ยังว่า เฒ่าคือแม่ย่าข้อยบ่เป็นตาเลี้ยงเอาดอกแม่ใหญ่เอ้ย ยามมื้อเช้าก็จ่มแฮง ยามมื้อแลงก็จ่มค่อย เฒ่าผึ้งวึ่ง เฒ่าบึ้งตื่นเสียม เฒ่าสรณังคัจฉามิ ห่ามันนี่ข้อยว่า นบให้ตายมื้อใดก็บ่ตายจักเทื่อ จะแม่นมันยืนสั่งกะโปหน้ามันแม่ย่าก็ได้ คันคือแม่ย่าบ้านโนนสว่างนี่ข้อยสิเลี้ยงเอาอยู่ได๋เดี่ยวนี่ คันแม่ย่าข้อยนี่คือจั่งบ้านบุงนี่ แม่ย่ามาตั้งแต่อันบ้านจักจั่น โคกจักจั่นนี่ บ่เป็นตาเลี้ยงเอาดอกแม่ใหญ่เอ้ย จ่มซะเหลือเกิน ก็ว่ายามมื้อเช้าเด้ว่าซั่นนี่ ตำหมากตั้งแต่ตี 3 ตี 4 พุ้น จะมาลุกเคี้ยวหาสะแตกมันอีหยัง คือบ่หลับบ่นอนว่าซั่นดอก เจ้าคิดเบิ่งว่าโคกตำหมากกับแอ่นเฮือนมันสะเทือนส่ำใด โปกโปกโปกอยู่ว่าซั่นนี่ โอ้ย ไก่บ่ทันได้มีฮอดโตขันซ้ำ เพิ่นว่า ปลุกลูกปลุกเต้าทางข้างทางอ้อม มันบ่ฮู้จักลุกจักย่อ ตื่นแต่เช้านึ่งข้าวแต่ไฟ จะฉันจวดจักสิฮู้ เทวบุตรบรรดาสิรักษารักสม จะจะอันนี้ได้พากันนอน บ่จักลุกจักย่อ เพิ่นว่า พากหัวมึงเอ้ย คิดอยู่ในใจอยู่ ลูกเต้าว่าซั่น พากันไปเฮ็ดไฮ่ใส่นา เฮ็ดไฮ่ใส่มันว่าซั่นนี่ กลับมาแล้วเขาสินอนหลับพักผ่อนก็บ่ได้พักผ่อน โอ้ย ข้อยว่าซั่นดอก สิมากูหิวแต่น้อเห็นหน้าย่านี่ว่าซั่นดอก จ่มได้บาดนี่ เสื้อผ้าหน้าแพรสูก็บ่จัก จักซักจักย้อ ซั่นใด ว่าซั่นดอก ข้าวน้ำท่าปลาก็บ่จักนึ่ง ถ้วยชามน้ำบ่วงก็บ่ฮู้จักล้าง ว่าซั่นดอก ให้อีแม่ย่ามึงเด้บ้านมาย่างมาล้างซอยหั่นน่ะ เพราะว่า อันสิตายซะบ่ อยู่เฮือนข่อยว่าซั่นดอก มันเฮ็ดมันสิพอมือหงิกมืองออยู่ซะบ่ เดี๋ยวนี้ลูกเต้าไปเฮ็ดเวียกเฮ็ดงานกลับมามีเมื่อย ก็ว่าสิได้พักสิได้ผ่อนก็บ่ได้พักได้ผ่อน แม่ใหญ่เอ้ย ได้มานึ่งข้าวสู่อีหัวหงอกกินก็ยังว่า หวานอมขมกลืน เฮ็ดจั่งใดล่ะข่อยว่า โอ้ย บัดมื้อไปแต่งกูมันคือบ่เว้าแนวนี้แน่นอ ว่าซั่นดอก ความใดดีก็ว่า ไปอยู่นำย่าเด้อแพงเด้อ แม่บ่ให้ยากดอกอีหล่าเอ้ย ไปว่าไปอยู่นำผู้เฒ่าเลี้ยงย่า ไฮ่นาตากล้าอันใดก็แม่ย่าสิมอบให้เบิดหั่นล่ะอีหล่า เพิ่นว่า โอ้ย บัดมาแล้วบ่เป็นจั่งว่า สีชมพูจั่งว่า พอปัดตอกมัดกล้าดำนาแล้วย่ำใส่ตม แม่ใหญ่เอ้ย ข่อยบ่อยากเว้า ข่อยบ่อยากเว้า เว้าพื้นแม่ย่า เว้าตั้งแต่นี้ฮอดซอดแจ้งมันก็บ่ส่วงได๋ เว้าพื้นนี่ แม่สาเอ้ย เจ้านั่งอยู่แก่ใดเนาะ โอ้ย จะแม่นข่อยเหลืออกทุกข์ใจ ก็ยังว่าเว้านำแม่ย่า เอาจั่งซี้ได๋บาดนี้ บัดไปจำศีลจำพรอยู่วัดเข้าพรรษา ออกพรรษาก็คือกัน ไปวัดไปซุมื้อซุมื้อแม่ใหญ่ กะต่าหมากเพิ่นนี่ล่ะห้อยศอกข้างหนึ่ง ข้างหนึ่งกะต่ากับข้าวเพิ่น หัวสั่นๆ สิบัดหนึ่งเด้อ เฮ้ย สาหมอ ก็สิไปแล้วบ่ เฮ้ย เพิ่นว่า โอ๊ย ผากขัวมึงเอ้ย ข่อยว่า เฒ่าฮ้อมสิตายแล้วก็แทนที่สิอยู่เฮือน ไปแล้วบัดนี้ ไปวัดไปวาบัดนี้ บ่แม่นหยังเด้บัดนี้ พระหลวงพ่อเพิ่นก็แล้วเวียกแล้วงาน ฉันข้าวฉันน้ำแล้ว นั่งพึเว้าพื้นข่อยบาดนี้ สุมหัวกันติบาดนี้ ลูกไผ่มึงดีคือลูกไผ่กูบ่ ลูกไผ่กูจะแม่น โอ๊ย จะแม่นกูเปิดกูเบื่อแล้วล่ะอีหมอ คันได้เข้ากันกับแม่ใหญ่สาบาดนี้แฮงคัก แม่นแท้ เว้าพื้นข่อยกันกับแม่ใหญ่นวลบาดนี้ โอ๊ย ข่อยว่า ข่อยบ่อยากเว้า ลูกไผ่กูหั่นบ่ดีดอก แต่หากเว้าฟังความ เพิ่นว่าอีคำมี เพิ่นว่า มึงติล่ะ เฒ่ากะเฒ่าดีคือบ้านคือเมืองเขาก็ยังไคเด้ ไปวัดไปวาไปเว้าพื้นกัน มันสิได้บุญได้กุศลมาแต่ไสล่ะ ไทหมู่เจ้าว่า เว้าพื้นข่อยตั้งแต่หน้าวัดจนสุดว่าฮอดซอยเฮือนก็ยังบ่ทันได้เซาใด ค่ำมาแลงงายว่าสินึ่งข้าวนึ่งน้ำให้แม่ย่าอยากแม่ย่ากินไม่มีเลย เพิ่นว่า โอ้ย มื้อหนึ่งข่อยตำบักถั่วติล่ะให้กิน ปูนสิแตกปากเพิ่นติล่ะ ข่อยกระทืนใส่บักพริกติล่ะ 75 หน่วย ส่ำอายุเพิ่นหั่นแหล้ว กินบ่ได้ซะแล้วบัดนี้ ผีสบเพิ่นน่ะมาเทิงใต้กับเทิงเทิงอยู่จั่งซี้อยู่ ตำกะตำโพดตำโพด มันบ่แม่นตำบักถั่วดอก มันตำบักพริกให้กูกินแต่เด้อนี่ เพราะว่า โอ้ย แต่เบื่อปานนี้มันก็ยังบ่จักความอยู่เนาะ ย่าเอ้ย ย่าข่อยว่าซั่นดอก บ่ได้ คันอยู่เฮือนนำกันหลังนี่บ่ได้ บักลูกชายเพิ่นน่ะก็พร้อม แม่มันคือสิตายนี่ใด เว้าแฮงก็บ่ได้ แม่เขา เว้าอันใดแง่แน่ อันใดแน่ก็บ่ได้ เจ้าจะสิเว้าหลายล่ะ แพงสี เจ้าก็ฟังแม่ย่าแน่ เป็นหยังแม่ย่านี่เกิดก่อนใด อาบน้ำมาก่อนใด อาบน้ำร้อนมาก่อนเจ้าใด ลูกชายเพิ่นว่า เว้าแฮงก็บ่ได้ดอก กำลังย่างมา แม่เขา บ่แม่นแม่เฮา อัดปากเกินความใดก็บ่ได้ ข่อยผิดเบิด คือว่าล่ะ ข่อยมาเป็นน้อยเพิ่นแม่ใหญ่ เว้าความนั้นความนี้ก็บ่ได้ ข่อยผิดเบิดเอาโลด โอ้ย ข่อยว่า ผู้หัวอยู่หั่นน่ะสิแม่นถืกเส้นซะบ่ล่ะเหอ เป็นคือข่อยอยู่ซะบ่เหอ ข่อยก็โพดก็โพแล้ว ข่อยว่าจะแม่น โอ้ย ข่อยว่าเปิดอิ่มแล้วล่ะ อยู่กับแม่ย่า ปีนี้ว่าเฮ็ดบุญหาผัวแล้ว ปีหน้าปีในก็สิว่าเฮ็ดบุญนั่นบุญนี่อีก บุญอันใดก็เป็นออกหน้าออกตาเพิ่น คันไปวัดไปวาคือกันใดแม่ใหญ่เอ้ย หลวงพ่อว่า เอา ไผสิเป็นเจ้าภาพเด้อ เสาศาลาเด้อ เฮ็ดอันนั้นเฮ็ดอันนี้เด้อ เฒ่าๆ หัวงอกๆ เซาละยกมือขึ้น ผู้ข้าแม่คำมี 1,000 จะเอาบ่สาเฮ้ย เอาอยู่ เอาคือกันนั่นแหละ เพิ่นว่า คู่เพิ่นแม่ใหญ่สากับแม่ใหญ่นวลหั่น เออ เจ้าบ่จักซั่นบ่ ซุมเว้าพื้นเก่งตัวนี้ เว้ามาข่อยละเดือด อันลูกเต้าซื้อมาเนาะแม่ใหญ่ ข่อยซื้อกับข้าวกับน้ำมา ซื้อเนื้อหมูมาไว้แช่ตู้เย็น ปลาทูแช่ตู้เย็น สามเข่งสี่เข่งก็บ่ยัง เบิดจากเอาไปวัดก็เอาพากันมาอยู่เฮือนบัดนี้ มากินสู่กันบัดนี้ ตำบักหุ่งติล่ะบัด แม่ใหญ่สาแหน่ ยายนวลแหน่ โตสิกินแต่ตำบักหุ่งนี่บ่เฮ้ย แนวอื่นจะบ่มีกินซั่นบ่ พะว่า แม่ใหญ่นวลก็เว้ากินเป็นได๋ โอ้ย ข้อยว่า คิดได้ไปเป็น ข้อยว่า มื้อนี้แม่ย่าก็บ่อยู่ ไปฟังเทศน์ ไอ้บุญธรรมก็บ่อยู่ ไปไฮ่ไปนา อยู่แต่ข้อยผู้เดียวอยู่เฮือน ฟ้าวมาอีหล่า เริ่มทางนั้นซะก่อน คันขี้คร้านย่าง สูก็มาใส่พี้โลดนี่ 60 พี้ จั่งบ่ได้ย่างหลายเทื่อ เทศน์แล้วกูสิแบ่งเองดอก แบ่งบ่แบ่งก็ต่างหากดอก ขึ้นรถได้ก็ปิดประตูขึ้นปึ๊บโลดแล้ว แม่ใหญ่เอ้ย แต่ว่า นี่ก็บ่ทันได้มาแต่ฟังเทศน์ฟังธรรม ข้อยอยู่เฮือนผู้เดียว ข้อยสิว่าข้อยหาคิดหาแผนหาแนวสิไปอันเบื่อแม่ย่า เฮ็ดแนวใดแม่ย่าจั่งสิตาย ข้อยว่าเจ้า อย่าปากไปปากมาเด้อพี่น้องเอ้ย คันฮู้แล้วก็พากันอยู่ซื่อๆ มาใส่นี่อีหล่ากำแพง โอ้ย จะแม่นเจ้าจักความเนาะลูกเอ้ย บ่มีแนวให้ซั่นได้ล่ะอีหล่าเอ้ย ผายซั่นน่ะ บ่หันบ่ทันได้ให้ เป็นหยังดอก อีหล่า มาอีกเด้อ จักหน่อยเด้อ ขอเงินแม่มาเด้อ บาดนี้แม่ใหญ่ ให้ข้อยอยู่เฮือนผู้เดียว ความคิดข้อยโลดป่องซะแล้วล่ะบาดนี้ นั่งคิดไปคิดมา ฮ้องเพลงผู้เดียว คิดไปคิดมา บ้า กูเฮ็ดจั่งใดจั่งสิกำจัดแม่ย่าได้ คันสิเอาหมอนอัดดังลาวก็สิบ่ได้อีกล่ะ คันสิซุกลาวตกเฮือนก็สิยากอีกล่ะ ข้อยว่าข้อยสิซื้อยาอยู่ในเมืองอำนาจมาเบื่อยา เบื่อแม่ย่า ข้อยว่า เว้าแล้วข้อยก็สิโทรหาซะก่อน แม่ใหญ่ศรีเอ้ย เจ้าอย่าปากไปปากมาเด้อ แม่ใหญ่ศรี แม่ใหญ่สาเอ้ย ข้อยสิโทรหาอันพี่น้องข้อยเอายามาส่ง ฮัลโหล หวัดดีจ้า อันนี้คุณนายแพงศรีเด้อค่ะ บ้านโนนสว่าง บ้านโนนสว่าง จ้า อันเพิ่นสิสั่งยาแหน่ซั่นดอก ยาฆ่าหญ้า เอากับม็อกซูนกับหมาแดงเด้อ จงภูมิใจเถิดที่เกิดเป็นไทย ข้อยบ่อยากเว้า ซั่นล่ะเฮ้ย เอาสั่งยา เอามาซะก่อน เอามาฮอดก่อนเด้อ ซ้ำแม่ย่าบ่ทันมาเด้อ บ่ โอ้ยเนาะ จั่งซั้น บ่ยาก บ่ยาก จ้า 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 จั่งว่ากันเนาะ อาจสิเอาเงินซะก่อน จ้า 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 นั่นตัวแม่ใหญ่เอ้ย ข้อยว่าปลาค่อใหญ่สองโตอยู่หั่น ข้อยว่าปลาค่อใหญ่อยู่หั่นสองโต ข้อยว่าข้อยสิต้มใส่กอม็อกโซนให้แม่ย่าลาวกิน ว่าซั่น ตายแล้ว คันภาษาเขมรก็แหละเลยติ ใส่ละแม่ บ่เอามาใส่มาซั่นนะ ข้อยว่าแม่ใหญ่เอ้ย ข้อยว่า ข้อยนี่ล่ะ ข้อยนี่ล่ะสิเป็นผู้ปราบแม่ย่า ข้อยว่าซั่นดอก ฮะแม่ สาธุ อย่าไปให้ลาวเด้อ องค์กลางมาเริ่มข้อยพี้โลดเด้อ ข้อยคิดได้แม่ใหญ่ บาดนี้ต้มปลาซะแล้วบาดนี้ ต้มปลาข้อยก็หยอดหมาแดงใส่นำแหน่ กำม็อกโซนใส่นำแหน่ ก็คนๆๆ ให้มันเข้ากันบาดนี้ ใส่ผักอีตู่ผักขะแยงนำแหน่ บาดข้อยก็แปลงคำหวานชวนเชิญดอกม่วนติละบาดนี้ ข้อยว่า โอ้ย มันสิทันเหลี่ยมอีแพงศรีซั่นบ่ ข้อยว่าซั่น แม่ยาย ข้อยว่า แม่ใหญ่สาเจ้าก็อย่าปากไปปากมาเด้อยายศรีเอ้ย แม่ใหญ่นวลเอ้ย ข้อยก็สินั่งถ่าอยู่เฮือนอยู่ซานฮ้องเพลงซ้ำแม่ย่าลาวมาซะก่อน ข้อยว่าซั่นดอก คันแม่นเจ้าแต่งงาน ป่านอันนี้คือสิมานท้องใหญ่ โอ้ย โง่มาแต่ฟังเทศน์ในบ้านโนนสว่าง แล้วก็พากันกินข้าวกินน้ำ แล้วว่าสิกลับมากินอยู่เฮือนซั่นดอก พ่อใหญ่แม่ใหญ่เอ้ย อย่าให้ผัวเจ้า มีผู้ใดเป็นบ้าร้องเพลงร้องรำอีหยังอยู่เฮือนน่ะ ผู้บ่าวเก่า มีผู้อยู่เฮือนบ่น้อ นี่คือมิตรซีรี จั่งร้องทั้งรำอีหยังล่ะ ร้องอีหยังล่ะบาดนี้ เป็นบ้าซะบ่ ข้อยก็ว่าอยู่ดอก ไปซอยงานมาเพิ่นให้ข้อยปิ๊กหนึ่ง ข้อยก็ว่าข้อยสิบ่กินดอก ว้า กินลงไปน่ะแสบท้องแสบไส้ แม่ใหญ่เอ้ย โอ้ย มันคือเป็นแนวนี้เนาะ กูมันคืออยากคิดอยากฟ้อนใส่ได้ ผัวก็บ่อยู่บัดนี้ มันคือเป็นงึกๆ งักๆ แท้เนาะบัดนี้ แม่นหยังล่ะ ผู้ใดเป็นหยังคือจะมาบาเบียดอยู่นั่น แม่นหยัง แม่ย่า ย่าจ๋า เสียงผู้ใดล่ะบาดนี้ เสียงกะบาดแพงสีจ้า โอ้ย ว่ามันเป็น สวัสดีค่ะย่าจ๋า เอากองไปหั่นล่ะ ความสวัสดีเมื่อกองไปซะก่อน บอกดีนำก็จังซั่น เอากองไว้ก่อน พะว่า ว่าจังใด เว้ามากันคน คือว่าจ๋าจ้าจ๋าจ้า คือแท้ มึงกินยาผิดขวดบ่ บ่ ถืกขวดอยู่ดอกแม่ย่า แม่ย่าเอ้ย คือว่า ว่าจังใด คือว่าจังซี่ดอกแม่ย่าจ๋า เว้าเร็วๆ กูยังหิวข้าวอยู่ ถ้าได้กินข้าวสวยข้าวง่าย กูมาจะฟังเทศน์เฮียนเพิ่นแล้ว บ่ได้กินข้าวอยู่นี่ ว่าจังใด คือว่าจังซี่แม่ย่า อันแม่ย่าชวนเฮ็ดบุญหาพ่อปู่กะบาดแพงสีก็บ่ได้เฮ็ดนำ ขอบว่าขัดคอแม่ย่าละงางละงางอยู่ พัดมื้อคืนนี่แพงสีนอนไปแม่ย่าเอ้ย โลดฝันเห็นพ่อปู่มาเข้าฝัน ฝันว่าจังใด โอ้ย โลดมาซี้หน้าตาแดงตาดำใส่แพงสีแม่ย่าเอ้ย บ่ได้บอกเลขตัว บ่ แล้วว่าจังซี่ตัวพ่อปู่แม่ย่า ว่าจังใด อีแพงว่าซั่น ซี้หน้าเด้แม่ย่า บ่ได้ตัวกูตัว บ่ แม่ย่ามึงนี่พาชวนทำบุญทำทาน อุทิศบุญอุทิศทาน เป็นหยังมึงจังบ่เฮ็ดจังบ่พร้อม แล้วขึ้นเสียงใส่แพงสีแม่ย่าเอ้ย โลดสิเอาแพงสีไปอยู่นำก็ยังว่า แพงสีก็เลยว่า พ่อปู่ จังใดก็บ่ทันอยากตายดอก ว่าซั่น ให้ขอไว้มื้ออื่นสิใส่บาตรให้ดอกพ่อปู่ สิตรวจน้ำหมายทานไปให้ดอกพ่อปู่เอ้ย ว่าซั่นดอก แพงสีตื่นได้มาแม่ย่า เหื่อไคข้าวแตกเต็มหน้าผากอยู่ แก่นต่อแก่นก็จักมาแต่ไส ย่า มันก็สิสำนึกได้บัดติ เว้าจังเว้าอยู่นี่ ลูกสะใภ้สำนึกได้แล้วล่ะแม่ย่าเอ้ย แม่ย่าชวนเฮ็ดบุญลูกใภ้ก็บ่ได้อ่อนได้ยอมนำ มีแต่แข็งกระด้าง มีแต่ป้อยแต่ด่าแม่ย่า มีแต่ห้ามทางไปสวรรค์ ทางไปนิพพาน แม่ย่า ว่าจังใดแพงสี ให้ลูกสะใภ้ขอขมาเด้อย่าเด้อ กรรมใดได้ล่วงได้เกินย่า รับเอาขันดอกไม้นำลูกแน่ย่า เอา ย่าบ่ถือโกรธโกรธเคืองดอกแพงสีเอ้ย เจ้าเป็นเด็กน้อยทันฮู้จักอีหยัง โอ้ย กะสมแม่ย่าเป็น อภัยให้แล้วล่ะแพงสี กะสมแม่ย่าเป็นคนเฒ่า เอาศีลธรรมเป็นที่พึ่งเนาะย่าเนาะ แม่ย่า คันเว้าถืกอกถืกใจกันจังซี่แล้ว แม่ย่ากินข้าวกินน้ำท่ามปลามาแล้วบ่ ไปฟัง บ่ บ่ แม่ย่าหิวข้าวหลายแพงสีเอ้ย เพิ่นว่าให้กินข้าวอยู่เฮือนเจ้าภาพแล้วย่าบ่กิน แม่อยากมากินอยู่เฮือนเฮาแม่แพงสี แม่นเสียแกงอีหยังซับเสียงหอมๆ ทวนๆ แต่แพงสี อันเว้าจังเว้านี่แม่ย่าบ่ทันได้กินข้าวกินน้ำมา ยัง แม่ย่าบ่กิน แม่ย่าอยากมากินอยู่เฮือนเฮาพี้แม่แพงสี โอ้ย พอดีละ ผู้ใดเฮ็ดหยังกินซะมาหอมใส่ดังย่าทวนๆ แต่แพงสี พอดีละแม่ย่าเอ้ย ลูกสะใภ้นี่แกงปลาไว้ ต้มปลาไว้แม่ย่า ใส่ใบขามอ่อนว่าล่ะแพงสี ใส่ใบขามอ่อนก็ใส่ โอ้ย พอดี จะแซ่บแท้ ส้มไปรวยแซ่บ ส้มไปรวย พอดีแม่ย่า ไอ้บุญธรรมลาวไปตึกแห ลาวไปใส่เบ็ดมาได้ ลาวว่าแพงสีเอ้ย ลาวว่า อันต้มปลาสู่แม่ย่าเฮากินเด้ออีหล่า อ้ายสิบ่ได้อยู่ อ้ายสิไปเฮ็ดไร่ไถนา อ้ายสิไปขุดมันมึงมันก่อน ลาวว่าจังซี่ สั่งแพงสีไว้ แม่ย่าสิกินเดี๋ยวนี้เลยบ่ แล้วก็กินตัวแม่ย่าหิวกิน เอาตักมาอีหล่าตักมา เอาเดี๋ยวนี้เนาะย่าเนาะ เออ บุญธรรมก็จะเป็นเฝ้าไปนา บ่มากินนำแม่เนาะลูกเอ้ย จะเป็นเฝ้าไป ละย่าเอ้ย แพงสีหาพาเขา ข้าวหวานไม้ยา มีแกงปลาฮ้อนฮ้อน ดอกกินทอนจังสดหวาน เฮ้ย แม่ย่า ว่าจังใดลูกหล่าแพงสี ลูกสะใภ้ย่อพาเข้ามาให้แม่ย่าละเด้อ จ้า จ้า เชิญแม่ย่าซดกินแซ่บๆ ตามสำบายเด้อย่าเด้อ ให้แม่ย่าซดกินโลดเด้อย่าเด้อ ซดกินแต่น้ำเว้าแล้วก็ซดให้ลูกสะใภ้เบิ่งแน่แม่ย่าดีอกดีใจ เดี๋ยวก่อนแพงสีเอ้ย ขอบใจเด้อแพงสี เรียกเห็นข้อข้องจ้องถืกซอง ขอบใจเด้อแพงสีที่หาพาเข้ามาให้ย่ากินอิ่มท้อง ยามสิเข้าบ่อนนอน ย่าเขาอวยพรให้มีชัยโชคบักใหญ่ นึกสิ่งใดก็ให้ได้สมด้านปรารถนาเด้ออีหล่าแพงสีเด้อ สาธุ ให้สม คุณพระจงรักษาเด้ออีหล่าเด้อ สาธุ ให้สมความมุ่งมาดปรารถนา คือแม่ย่าเว้าแม่ย่าคิด ให้แม่ย่าล้มเสียหายตายเสียจากเด้อ เดินทางคงละเส้น เอาตาเว้นคนละหน่วย จับกินแก้วผู้ละถ้วย กินกล้วยผู้ละเครือนี่เด้อแม่ย่า แม่หยังแพงสี จ่มหยังแพงสี โอ้ย กะบาดจ่มนำ เฮือนนำซานนี่ล่ะ มันหกมันเหื่อ บ่ได้ไปเฮ็ด แม่ย่าบ่ได้ทำความสะอาดให้แม่ย่า อีหล่า แม่ย่าสิกินก่อน แม่ย่าหิวข้าว อีหล่าแพงศรี ลูกสะใภ้สิไปซักผ้าอยู่ตารางเด้อย่า อ้าว เด้อ บ่กินนำย่าบ่อีหล่า บ่ ให้ย่ากินผู้เดียวโลด ยังสิมาเก็บมาเมี้ยน ไปเด้อย่าเด้อ ไปเฮ็ดเวียกซะซั่น บ่กินนำแม่ย่า เฮ้ย จะเป็นตาแซ่บแต่ต้มปลาพ่อใหญ่แม่ใหญ่เอ้ย เอาแม่ย่าสิกินได้แพงศรี เฮ้ย สมาแซ่บ สมาสมโอ้ยรวยดีแซ่บพ่อใหญ่แม่ใหญ่ เฮ้ย สมาแซ่บแต่ต้มปลากะได แฮ่งบ่ได้กินจักเทื่อ มันก็เฮ็ดแนวกินเป็นอยู่ตั๊ว ไอ้แพงศรีกะได ก็แซ่บของมันอยู่ตั๊วล่ะพ่อใหญ่แม่ใหญ่ บัดนี้ นิติโน ผู้ใดมีลูกสะใภ้ละ คันใจจำอำมหิต ผู้ภาษิตคำคงก่อน ได้กล่าวสอนควรจำบ้าง โปรดอย่าเสียใจเถิง อย่าวางใจคนนั้น ยอมผันแปรเอ้ย ได้โดยง่าย คือจังสันที่เป็นยาย มาแผ่เลี้ยงลูกสะใภ้ลา โอ้ย พุงใส่สืบเปื่อยเพิง ปานอุทนสิเตกมา โอ้ย คันแน่นอังทั้งอาเจียน โอ้ย โอ้ย มันคือเป็นจังซี่ล่ะ พ่อใหญ่แม่ใหญ่ กินต้มปลาลงไปแล้วคือเป็นจังซี่ล่ะ ข่อยหังว่าตัวละกำมอกโซนมันออกฤทธิ์แล้ว พองวิลาเวียง คันหัวตาเสียดอุลาลงอาทอง ละนอนวิดกิ้งอยู่ในห้อง กิ้งเกียกกายเอ้ย ตั้งหลายแล้ว แกงปลาหยังจังมึนเมา หนักกว่าเหล้าน้ำปั่น แต่นอนกันย่านบ่ไหวละ พลิกข้างขวาเอ้ย แล้วก็พลิกข้างซ้าย ความหงายเปแย่จริงหนอ ผิดหยังหนอ บ่บันเทาย่านแต่ใจไว้เมียนละ ปวดแท้หนอเอ้ย เสียบพุงใส่ ฮ้อนคือไฟไหม้โกลาเรือ ไผสิมาซอยเหลือหา อยู่กล้ามาซอยแก้ละ บัดความแย่แม่ปวดหลาย แพงสีเอ้ย เจ้าสังคิดโลภเดียว นั่นเป็นเกี้ยวที่คมจาก ทำบาปหนักบ่เกรงกลัว หม้ออบายไฟฮ้อนละ ผิดคำสอนเฝ้าเจ้า สัพพะละยุ เพิ่นสิปองสังเหล่าทำผิดของคันปองหลายละ มาหมายขายาด้วยเล่ห์ละ เสียใจเด้ฮ้องบ่ดัง ลูกชายแม่ไปอยู่เยอะละ คันทางป่ายงหัวนา จนเวลาสายัณ คันมืดมัวทันมาบ้านละ ทรมานปานไฟกุม สุมในสวงบ่หายสวง แสนอะไรคันเป็นห่วงย่านลูกชายแม่เดือดร้อนละ อาวรณ์เท้าได้เอาหาละ แน่ละจุกหลายเด้อโน จนอ่อนล้าน้ำตาหลั่งออกเป็นสาย น่ารู้ตนหลายเด้อ พอสิ้นไปแม่จวนมวย หมดแฮงสวย หมดบุญคำเลือ คือไฟเตาเอ้ย สิสิ้นเทิง ลูกคงมาบ่ทันการ เพราะมารดาได้กล่าวย้ำ อำลาเฒ่าก่อนสิตายละ หายใจแทบสิบ่ได้ หน้าท้องกิ่งมันนั่งกอง น้ำตาไหลนองนอง ส่องบ่เห็นประเด็นแก่ละ บ่เห็นแผลพองซ้ำ ทรกรรมเอ้ย ท้องแน่นอัง ฮ้องกะฮ้องบ่ดัง แน่นจนกลางกันบ่ได้ อีนางไพร่กะบ่สนเรื่อง แน่ละจุกหลายเด้นอ ตายจริงๆ ละนอ เราลมแผ่วเบาหายใจเตือนละ หมดแฮงเบื่อกำลังเสีย ถอยลงเอ้ย บ่รอดเนื้อ โอ้ย บ่พ้นตายแท้ๆ แย่ลงเลย ท้องเปื่อยใน สาธุ สาธุเด้อ บุญที่เคยก่อไว้ละ ทอดผ้าป่ากฐินทาน โปรดวิหารหลวงเรืองดังเอ้ย ได้รวมทุนตั้งหลายครั้ง ระลึกถึงคุณผู้ตั้งธรรมาเอ้ย สังฆังพร้อมนะ สามประการเป็นที่เพิ่ง ขอให้สุขเรืองเรือง เทิงวิมานสันฟ้า พระราสร้างให้ซอยหนุน สงบใจบ่ให้บุญนึกคงแห่งสินทาน ดวงวิญญาณเลยลอยป่าห่างจากกายเรือนร่าง บ่จองเวรอีนางไพร่ ไปคนทางย่างกูเตีย ละวิญญาณแม่ดอกคำมีเอ้ย ห่วงลูกชายผู้อยู่ใต้ โอ้ยเมืองฟ้า เอิ้นสังลา แม่ลาเด้อ แม่ลาเด้อบุญทู สั่นตัวละข่อยว่าบ่ละแม่ใหญ่บาดนี้ คันว่าบุญมันดีเป็นหยัง บุญคือบ่มาซอยมันสั่น ข่อยหังว่าตัวละถือกรรมมักส่วนข่อยละมาหมาซ้ำข่อย โอ้ย มันอยากฟ้อนแต่ธรณีกันแสงแท้เนาะบัดนี้ โอ้ย แน่ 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 พอดีล่ะ พุ้นไปอยู่กับแม่ใหญ่เพ็งพุ้นนะ จะมาม่วนแท้เนาะ นี่บ่ เพิ่นว่าม่วนปัญญาตายก็แม่นข่อยนี่บ่เนาะ บัดนี้เนาะ จะปากไปปากมาเด้อ ผัวข่อยสิมา ก่อนอื่นข่อยก็สิเก็บหลักฐานเมี้ยนคราบอาบศพแม่ย่าไว้ซะก่อน หากเป็นเลือดข่อยก็สิเก็บใส่โถน กระป๋องยาข่อยก็สิเอาไปเสื่องไปเมี้ยนไว้ ผัวมาข่อยก็สิทำท่าเจตเล่ห์เหลี่ยมข่อยมันหลายสักกระดอกกระเดี้ยใส่แม่ใหญ่ หมู่เจ้าอย่าคิดซังข่อยเด้อ ข่อยร้ายตั้งแต่ในเรื่องซื่อๆดอก เห็นบอกเขาพากันว่าอยู่ ถึงบทร้ายก็ต้องร้าย สิไปโง่ดอกมันหยัง ผู้ใดซังมาสิเงืดขึ้นว่าโกงบ่เคยย้าน ผู้ลางคนก็สิหลงป้อยข่อยอยู่เด้เนาะ ปากมึงเอ้ย อีปากแปรมาเว้าเป็นแท้ว่าสิวะ ปากแปรกับปากคนดอกแม่ออกเอ้ย ปากมีขนก็จั่งปากแนวอื่น แม่ใหญ่ บัดนี้ข่อยเมี้ยนคราบอาบศพแม่ย่าแล้ว ข่อยก็สิทำท่าหน้าตาเฉย ผัวมาข่อยก็สิบ่ปากบ่เว้าดอก บัดนี้ข่อยก็สิทำท่าบ่ฮู้บ่เห็นนำ จักแม่ย่าตายแต่ยามเหิง ข้อยว่าข้อยเว้าแล้ว ข้อยก็สินั่งถูเฮือนถูซานข้อยอยู่นี่ล่ะซะก่อน เมี้ยนของจัดของก่อน ซ้ำผัวมาแม่ใหญ่ บัดนี้นา และในตอนนี้ ย้อนกล่าวเถิงนายบุญธรรม กลับจากนาสิคืนบ้านเดิมนา ที่ว่าการใกล้เหมือนคำ ทั้งคิดนำอีแม่ไทย ตาขวานสายสาเม็นมึนนา ทั้งสัญจรกะเปียกจื้น อีกทั้งเหมือนขี้ดินเหนียว ทางเคยเที่ยวมาลืมหลง มาสร้างงงพะวงเสือ บุญธรรมเพิ่นจนได้ ไต่ขันหน้าจนขาสั่น ฝนลุกสั่นทั่วล่าง เส้นผมตั้งสลางใจ เกิดอาเพศเหตุให้ หรือลางบอกสังหรณ์ หรือบังอ่อนภรรยาอีแมง คิงมีไผต่อห้องเอิมนะ มองแต่ทางสิคืนบ้าน บ่เหลียวหลังทั้งกังงอน ฟ้าวข้ามผ่านสวนมน จนว่ามาฮอดบ้าน จังคานเอิ้นนะ ใส่อีนางนะ สาธานโยม โอ้ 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 น้อม แม่ใหญ่เอ้ย ไปยกไม้ใหญ่ขอนอยู่ตรงไฮ่ตรงนา มันคือผิดปกติแท้ เสียงกาฮ้องแซวแซวอยู่ มันคือคิดนำอีแม่แท้ล่ะ ใหญ่ปล่อยให้แม่ย่ากับลูกไผอยู่เฮือนนำกัน บ่แม่นสิย่องกะตาหมากกันล่ะบ่น้อ มื้อนี้ก็คิดว่า ค่ำมา 4 โมง 5 โมงแลงแล้ว แม่ลาวก็ว่า บุญธรรมเอ้ย ว่าซั่น จัก 5 โมง 6 โมงแลงไปส่งแม่เฮือนแม่ใหญ่เพ็งแน่เด้อ ว่าซั่น แม่ว่าสิไปฟังเทศน์ฟังธรรมนำเพิ่น เพิ่นบอกข้อยไว้ มื้อนี้ก็ได้เวลาพอดีละใหญ่ ว่าสิไปส่งอีแม่ไปฟังเทศน์ฟังธรรมอยู่บ้านงานเพิ่น ก็เลยสิกลับเมือเฮือนเมือซานซะก่อนยาย แต่ว่ามาฮอดเฮือนฮอดซานแล้วมันคือผิดปกติต่างเก่าต่างหลังแท้ ฟืนไฟก็บ่เปิด แม่ย่าไปไส อีแม่ไปไส เมียไปไส มันคือมิดมีซีซ้อนแท้ล่ะยาย เสียงผู้ใดฮ้องอิหยังอยู่ในเฮือนในซานบาดนี้ กาเอ้ย กาเว้าบอน มาไวๆ มากินซอยแม่ย่า อันแพง แพงสี เอ้า แม่นเจ้าเฮ็ดหยังในครัวเจ้านี่ คือโกคู่ก็อยู่ในครัวพุ้นเจ้านี่ โอ้ย ล้างถ้วย อันแม่ไปไส ย่าไปไส อาบน้ำแต่งโตละไป คือว่าสิไปซอยการซอยงาน ฟังเทศน์ฟังธรรมนำเพิ่น แม่นเพิ่นเตรียมโตละบ่อ้าย ว่าสิไปส่งเพิ่นซะเด้ จั่งสิมาอาบน้ำ ไอ้บุญธรรม แม่ย่าไปไสเหรอ อันมา แม่ย่าลาวไปมาแล้วรอบหนึ่ง ตั้งแต่เว็นๆ พุ้นแล้วว่า บ่ทันได้กินข้าวกินน้ำว่าซั่นดอก อ้าว ให้ก็แพง คือจั่งอ้ายไปตึกแหมาได้ปลาคอมาสองโตอยู่ขังไว้ในโอ่ง ให้แม่นเจ้าต้มให้ย่ากินละไป ก็คือจั่งสั่งไว้ก่อนสิออกไปไฮ่ไปนา เฮ็ดเรียบร้อยแล้วบ่ กะต้ม อ้ายมาแต่นาแล้ว ก็พอได้กินข้าวเด้ เดี๋ยวนี้เฮ็ดเรียบร้อยแล้วไป ต้มแล้ว ต้มให้แม่ย่ากินแล้ว แม่ย่านั่นแต่งพาข้าวให้ลาวกินอยู่เทิงเฮือน ย่านั่นบ่ ย่านั่นไปเมืองในอยู่เทิงเฮือนพุ้น บ่ทันได้ขึ้นไปเมืองจักเทื่อ ลาวบ่ทันเตรียมตนเตรียมโตซั่นบ่แพง คือว่าสิไปซอยการซอยงานเพิ่นจั่งใดเดี๋ยวนี้ แพงนี่ก็พาเฮ็ดเวียกเฮ็ดเฮือนนี่ล่ะ ในเฮือนในซานนี่ล่ะ มันหกมันเหื้อ ก็เลยจัดสิ่งเตรียมของไว้ซั่นดอก อันเว้าจั่งเว้านี่แม่ย่า กินข้าวเรียบร้อยแล้ว กินเรียบร้อยแล้ว เจ้าต้มปลาสู่เพิ่นกินแล้ว เพิ่นก็เลยไปถ่าอ้ายอยู่เทิงเฮือนในบ่อนพุ้นละว่าติ พุ้นละ พุ้นละ อยู่เทิงเฮือนพุ้นละ แพงศรีก็คายากอยู่ บ่แม่นเรานอนสับหัวแลงบ่ อีแม่นี่เนาะ ย้านอยู่เด้อผู้เฒ่าเด้อ คือว่าสิไปซอยการซอยงาน เพิ่นมาคือบ่เตรียมตนเตรียมโตล่ะ จักขึ้นไปเบิ่งแน่ อันแม่ อยู่ทางใดเหรอ นี่ล่ะ อยู่ห้องเรานี่ล่ะ แม่ แม่ เก็บเอาไว้ก่อน โอ้ย คำว่าลาก่อน คือว่าสิไปซอยการซอยงาน เพิ่นเจ้าคือนอนดีแท้ล่ะแม่ สั่งไว้ซะก่อน เอา มันคือนอนดีแท้ล่ะแม่ก็ได้ แพงศรี แม่ย่าคือนอนดีแท้ เอา จักได้ล่ะ แพงศรีก็อยู่แต่ตารางได้ บ่ได้ขึ้นเทิงเฮือนจักเทื่อ เอามือคลำเบิ่งคิงก็คือเป็นสีเย็นๆ แท้แพง ตาก็โลกโลโลกโล คือตาปลาทูนี่แหม สิบ่เย็นจังไดเนาะ อากาศหนาวปานนี้ จังซั่นบ่หือ เออ อันแม่ครับ อันลูกๆ อันลูกสิไปส่ง คันว่าสิไปฟังเทศน์ฟังธรรม มันสิกายยามเด้ อันแม่ แม่ ห่วย แพงศรี มันบ่แม่นล่ะเด้ แพงศรี มันบ่แม่นล่ะเด้นี่ เอา มาคือตาเหลือกจังซี่ มาคือตาเหลือกจังซี่ แขนก็คือสะเย็นจังซี่ แม่ย่าตายเด้ แพง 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 เอา มาสร้างเว้าสร้างว่าแท้ ไอ้บุญธรรมเอ้ย เจ้าเบิ่งย่าจังได๋ เจ้าเบิ่งแม่จังได๋ มาคือปล่อยให้ลาวนอนตายจังซี่ แพงศรี ย่าตายเด้นี่ แพงศรี ไอ้บุญธรรมเอ้ย เจ้าก็จั่งบ่เบิ่งแท้น้อ น้องก็เฮ็ดเวียกเฮ็ดงานอยู่ตารางพี้ บ่ได้ขึ้นไปเบิ่งลาวจักเทื่อ ตั้งแต่แต่งพาข้าวให้แล้ว ลาวก็บ่ฮู้ว่าลาวสิล้มสิตายตั้งแต่ยามใดก็บ่เห็นบอกจักเทื่อ แพงศรีเอ้ย เจ้าเบิ่งย่าจังได๋ เจ้าเบิ่งแม่จังได๋ คือปล่อยให้นอนตายจังซี่ โอ้ย หว่างมื้อเช้าเนี่ยคือจั่งดีๆ อยู่ คือจั่งเว้ากันดีๆ ไปจั่งหันก็จั่งไปดีๆ อยู่ กลับมาจังได๋จั่งว่าแม่ล้มแม่ตาย บ่แม่นเจ้าฆ่าย่าบ่แพง บ่แม่นเจ้าฆ่าย่าบ่ เจ้าฆ่าแม่บ่นี่แพงนี่เหรอ อันคนทั้งคน ไอ้บุญธรรมเอ้ย ผู้ใดสิไปหารฆ่าคนได้ เจ้าก็สร้างเว้าสร้างว่าแท้ จักล่ะ กูเห็นมันเถียงกันอยู่ซุมื้อนี่ล่ะ เถียงก็ฮักคือเก่าหั่นล่ะ แม่เอ้ย เจ็บหม่องใดปวดหม่องใด คือบ่เว้ายาหวานสิแล่นหาตอละแม่ ไอ้บุญธรรม โอ้ย คือปล่อยให้ผู้เฒ่านอนตายจังซี่ แพงศรีเอ้ย ไอ้บุญธรรม ไอ้บุญธรรม แม่นหยังเหรอ เจ้าสิไปเฮฮ้นไห้ฮ้องหาคนตายเฮ็ดหยังน้อ เอา สิบ่ไห้จังได๋ แม่ตายทั้งคนสร้างเป็นแท้ ตายแล้วก็แล้วไป เป็นหยัง บ้านอื่นเมืองอื่นเขาก็ตายเป็นคือกันหั่นตั๊ว บ่แม่นเป็นตายตั้งแต่แม่เจ้าผู้เดียว เอา สิตายแล้วก็แล้วจังได๋ คนตายเด้ บ่แม่นหมาตายเด้นี่ สร้างเป็นแท้ คนตายนั่นล่ะ ก็คนตายนั่นล่ะ สิไปฮ้องไปโห่เฮ็ดหยัง ไทบ้านไทเมืองเพิ่นสิจักสิมาอยากมากิน เอา เจ้าคือเว้าจังซั่น แพงศรี เจ้าคือเว้าจังซั่น มาคือเว้าลบหลู่ประณามคุณเพิ่นแท้ สิได้เว้าลบหลู่แต่ไส ก็เว้าลบหลู่ซั่นตั๊ว สิไปย้านพี่ย้านน้องได้ยินเฮ็ดหยัง ก็สิเล่าพี่เล่าน้อง มนต์พระมนต์เจ้าคือเก่าตั๊ว แม่ตายทั้งคนสร้างเป็นแท้ โอ้ย อย่าสิไปยากฮอดพระปานนั้น อย่าสิยากฮอดพระปานนั้น เอา สิบ่ให้ยากจังได๋ มันเป็นประเพณีตามคองเมืองคองบ้าน เอาจังซี่ บ่ต้องเฮ็ดตามประเพณี บ่ต้องเฮ็ดตามคองเมืองคองบ้าน ผู้เฒ่าผู้โถโบราณ แบกแนวผู้เฒ่านี่เป็นหยังจักเทื่อแน่ แล้วเจ้าสิเฮ็ดจังได๋ เอาสาดฮ้างมาพันแม่ย่า แล้วก็ใส่รถซุกไปยู้ใส่พุ้นขุมถ่านอยู่พุ้น เผาใส่กันกับถ่านให้มันแล้วโลด โอ้ย มันเป็นปานนี้บ่เมียหั่นนะ เป็นปานนี้ล่ะ แม่ตายทั้งคนสิเฮ็ดพอส่ำนี้ซั่นบ่ ตั้งแต่หมาตายก็เฮ็ดดีกว่านี้พุ้นตั๊ว โอ้ย อย่าไปเปรียบใส่หมาแหมล่ะคนเนาะ แพงศรีเอ้ย เจ้าสิเว้าจังซั่นมันก็บ่ถืกดอก บ่ถืกก็ แม่ย่าตายปานนี้เจ้าก็หัวเติหัวเตือน บ่มีความเสียอกเสียใจพอหน่อย อันคนตายแล้วสิไปนั่งไห้อยู่ ให้มันสิกลับคืนฟื้นมาอยู่ซั่นบ่ ไอ้บุญธรรม เจ้าก็สร้างว่า เจ้ามันผิดปกติ เจ้านี่มันเป็นต่างๆ ล่ะเด้อ แพงศรี อย่าเด้อ อย่าเด้อ อย่าสิมาใส่เรื่องใส่ราวน้อง ว่าเป็นน้องเป็นผู้ฆ่า บ่ได้ฆ่าจักเม็ดเด้อ เอาจังซี่ สร้างเว้าสร้างว่าแท้ อยู่เฮือนนำกันก็สิมาว่าน้องเป็นผู้ฆ่าแม่เจ้า เจ้าซั่นบ่ อ้ายสิไปบอกพี่บอกน้อง อย่าไปบอกพี่บอกน้อง เล่าพี่น้องมนต์พระมนต์เจ้า บอกแม่ ให้เจ้าเมี้ยนเฮือนเมี้ยนซานถ่าจังซั่นล่ะแพงศรี บอกแต่แม่ยายสา แม่ยายสวน แม่ยายศรี มานั่งกินตำบักหุ่งงำเฮือนดีอยู่นี่ก็แล้วตั๊ว สิไปยากหยังแท้ อ้าว ก็สิเล่าพี่เล่าน้องเบิดบ้านเบิดเมืองจังซั่นตั๊ว แม่ตายทั้งคน โอ้ย แพงศรีเอ้ย เจ้าก็ได้ เจ้าก็ได้ เฮ็ดเอาโลดแม่เธอ บ่แม่นแม่ฉันดอก เอา คือเว้าแมวๆ แท้เจ้านี่ ว่าสิว่าหมาก็ว่าโลด เอา เว้าจังเว้า สิเฮ็ดนำอ้ายบ่ ศพแม่สิเฮ็ดนำอ้ายบ่ ฮะ บ่เฮ็ด บ่เฮ็ด โอ้ย ข้อยย้าน จะมัน ผีแม่ เป็นตาซังแท้เด้แม่นี่ ข้อยย้าน นี่บ่ ผี เพิ่นว่าเอาเมียผิดคิดจนฮอดมื้อตาย เอ้า มันเป็นจังซี่บ่พี่น้องเอ้ย บัก จะมันได้เมียผิดคักซะบัดนี่ บักห่ามึง แม่นหยัง มึงคือเว้าจังซี่ เว้าจังซี่ตัว บัดมึง คันฮู้จักจังซี่กูบ่แต่งมาให้มันเสียเงิน 200,000 300,000 ดอก โอ้ย กูพออยากฮ้องใส่ไหเด้เนาะห่ามึงเอ้ย กูผิดกันกับแม่มึงแล้วบ่ได้มาผิดกันกับกูอีกซะ บ่ฮู้จักเฮือนต่ำเฮือนสูงเฮือนลุงเฮือนป้า บ่ฮู้จักเฮือนสามน้ำสี่ เอ้า เว้าจังซี่ บ่ฮู้จักโตเป็นผู้น้อย เว้าจังซี่ก็ซ้ำดูถูกกันซะตัว เฮือนสามน้ำสี่เป็นหยังข้อยสิบ่จัก แนวใดเฮือนสามน้ำสี่ คันว่ามึงฮู้จักน่ะ โอ้ย เด็กน้อยตอบได้ตัวแนวนี่ เฮือนที่หนึ่ง เฮือนหยัง เฮือนผู้ใหญ่บ้าน ห่วย เฮือนที่สอง เฮือน อบต. เฮือนที่สาม เฮือนกำนัน เออ อีสลาดใหญ่ นั่น ส่ำพ่อดอก ส่ำพ่อดอก ผู้ใดก็บ่เอามึงเป็นเมีย มีแต่กูตาบอดผู้เดียวนี่ล่ะ นั่นล่ะ มึงเสียเคราะห์ของบ่โตบอกปอบมึง คันฮู้จักจังซี่ เชื่อความแม่แต่ทีแรกก็แล้ว แม่เพิ่นก็บอกว่าบ่ให้เอา บ่ให้เอาอยู่ ก็ย้อนความฮักความแพงนี่ล่ะ จังได้ตกแต่งแปลงกันนั่นน่ะ ป๋ากันซะแม่ล่ะ ให้มาแล้วงานศพแม่ย่าแล้วนี่ ป๋ากันบ่ บ่ต้องห่วงดอก บ่ต้องห่วงดอก โอ้ ป๋าแน่นอนล่ะ บ่ป๋ากูก็สิหนีไปบวชพู้นล่ะ คันมึงเว้าเป็นปานนี้ โอ้ย หาละเซิญแน่ บ่สิบ่ยากข้อยอีกคือเก่าซั่นบ่ เอา คันบ่เฮ็ดก็ตามใจเจ้า อ้ายสิเฮ็ดกับพี่น้องก็ดอก งานศพแม่ก็ได้ เอิ้นมาโลด แม่ใหญ่สวน แม่ใหญ่ศรี มาเอิ้นมากินคักๆ โลด เมื่อนายบุญธรรมได้สงบสติโศกาอาลัยต่อผู้เป็นมารดา ก็ได้ไปขอร้องเพื่อนบ้านให้ไปช่วยงานศพของผู้เป็นมารดา นายบุญธรรมก็ได้ตั้งหน้าตั้งตาทำมาหากินสืบต่อไป ก็มี ณ กาละครั้งนั้น อนิจจังสังขารนี้บ่มีแนวสิมั่นเที่ยง นับยังคนล้มเพมั่งมุนสลาย เจ็ดที่ว่าลวงย้ายลูกไพซัวแสนปีดา แม่ย่าตายไว้ส้นสิ้นเสียนหนามที่แหลมกลาง หลังเนื้อนอนนางก็มีแต่ยิ้มด้วยอารมณ์ที่สดชื่น มวลมนุษย์บ่อาจฝืนหนีเวรกรรมไปรอดได้ มาฟังไพสิรับผลก็มี ณ กาละครั้งนั้น ใหญ่เอ้ย แล้วงานศพแม่ย่าผ่านไปอาทิตย์หนึ่ง ตั้งแต่แม่ย่าตายก็มีแฮง มีแฮง ฮู้จังซี่ข้อยเบื่อตายตั้งแต่มาอยู่เฮือนนำกันทีแรกแล้วข้อยว่า เฮ็ดอันใดก็ส่วง บ่มีผู้ป้อยผู้จ่ม บ่มีผู้ด่า สินอน ตื่น 3 โมงเช้า 9 นาฬิกาก็ได้ สิไปเลาะหม่องหั้นหม่องนี่ข้อยก็ไปได้ แม่ใหญ่เอ้ย สิไปกินเหล้าเมายา สิไปเล่นไพ่ไฮโลทางใดก็ไปได้ เรื่องวัดวาไม่สนใจนะฮะ บ่เข้าดอกวัด ข้อยบ่แม่นผู้เฒ่า เรื่องหยังข้อยสิมาเข้าวัดฟังเทศน์ฟังธรรมอยู่นี่เบิดสมัย บ่แฮงแล้ว พู้น ไปหาเต้นหน้าฮ้านพู้น หม่องมันม่วน สิมาเข้าวัดอยู่นี่ นั่งนบมือฟังพระเทศน์อยู่นี่ นี่บ่ เอ้ย บ่ได้อันใดเอาดอก ม่วนเอาพู้น มาอีพ่อซะนะ กำลังจกอยู่หั่น ฮู้อยู่ดอก เนี่ย จั่งใด๋จั่งไปทางพู้นบาดเนี่ย โอ้ยเนาะ แล้วบ่เริ่มพี้เนาะ แน่ ข้อยหังว่าตัวละนั่งอยู่เทิงหน้ากันก็ยังสิมาว่าจั่งซี้อีกอยู่ เจ้านะ เจ้านะ ห่วย เฮ็ดก็สิเฮ็ดอยู่นี่ล่ะ ยามเฮ็ด เห็นบ่ล่ะ เจ้าเฮ็ดบุญล่ะเป็นจั่งใด๋ คือจ่มปวดขาอยู่บ่เซาอยู่แท้ซั่น บุญคือบ่ซ่อยเจ้าซั่น เฮ้ย คือได้กินยาแก้ปวดอยู่บ่เซาอยู่ซั่น บ่เข้าก็เอิ้นหลานมานวดให้ตั๋ว ซุมเดียวกันตั๋วกับแม่ใหญ่คำมีน่ะ ก็ว่าตั๋ว แม่ใหญ่เอ้ย จะแม่นข้อยม่วน มื้อนี้ผัวก็บ่อยู่ ปล่อยให้ข้อยอยู่เฮือนผู้เดียวซะแล้ว แม่ใหญ่เอ๋ย บัดเนี่ย ม่วนซะแล้ว ข้อยก็เปิดเพลงงันผู้เดียว ข้อยได้อยู่เทิงเฮือนข้อย ข้อยก็ฟ้อนแม่มันผู้เดียวเท่านั้นตั๋ว เอ้ย เปิดหมอลำก็อ้าว หานี่ได้ยินหยัง ได้ยินวอน วอน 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 ละว่าวอน วอน ละว่าวอน วอน เด้อดังเด้อ เด้อ เด้อดังเด้อ ข้อยก็ม่วน ข้อยก็ฟ้อน ใส่สีกระโปรงเดียว แดงเซินข้อยอยู่เทิงเฮือนพู้นแล้ว ก็ตักหน้าตักหลังข้อยอยู่ แม่ ค้านย่างอยู่บ่ คันค้านย่างก็โมมลงนี่เบิดโลดเด้อ มันจั่งบ่ได้ย่าง จั่งบ่ปวดขาย่างตอนใดอีแม่ อย่าไปให้เท่านั้น ใส่บ่เป็นดอก คนตายโลดตัวหั่น โอ้ย ข้อยว่า แน่ บ่แม่นหยอดแล้วบ่ คือหัวคักแท้ โอ้ย จะแม่นข่อยม่วน ยังว่าม่วน ม่วน ม่วน ซื่นอกซื่นใจ แม่ย่าตายแล้วก็ยังว่า ไปอีแม่ไปนั่ง อย่าสิมาแนมหน้าเป็นตาซังกันคือหลายถ่อ โอ้ย ข้อยก็ว่าส่วงคักส่วงแน่ มื้อนี้ว่าสิไปในเมืองนำเพิ่น ว่าสิไปเที่ยวแมคโครโรตลาด สิไปซื้อเสื้อผ้าใหม่ๆ มาไว้ฟ้อนบุญเดือน 4 ข้อยว่า ฟ้อนบุญเดือน 4 ข้อยมักแท้ใดล่ะ สิถูกหรือแพงก็สีแดงไว้ก่อน ข้อยว่าข้อยมักสีแดง ไปซื้อเสื้อผ้ามาใส่ก่อนสิไป ก็สิไปอาบน้ำอาบใน แม่ใหญ่เอ้ย มาเกือข้าวเป็ดซะก่อน ข้อยว่า เกือข้าวเป็ดแล้วก็จั่งสิไปอาบน้ำ จั่งสิมาแต่งตัว แม่ใหญ่เอ้ย ได้ถ้วยข้าวมา มาเกือเป็ด แม่ใหญ่สา แม่ใหญ่สี แม่ใหญ่สวนเอ้ย ข้อยบ่อยากเว้า เป็ดจั่งใด๋ล่ะ จั่งมาฮ้องด่าข้อยก็ยังว่า โอ้ย ข้อยว่า ฮ้องด่าก็ฮ้องด่าซื่อๆ เทื่อเดียว ข้อยก็บ่ว่าได้ สามเทื่อสี่เทื่อ ข้อยเกือเป็ดหั่นน่ะ อีขี้บาป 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 เพราะว่าซั่น ห้วย ข้อยว่า ข้อยก็ถอดเกิบส้นยองข้อยได้ก็ฟาดอยู่หั่นละ ตายสามตัว กลับมาจั่งสิมาลวกน้ำ ข้อยว่า ถอนขน ข้อยว่า จั่งสิมาลาบเป็ด ข้อยว่าซั่นดอก มาสุดสิยิงหิ้งจังฮ้องแท้ กูเกือซุมื้อซุเว็น จั่งมาว่ากูแนวนี้ ข้อยว่า โย่ มึงบ่จักบ่ เจ๊แพงสีบ้านโนนสว่างนะฮะ ข้อยว่า อาบน้ำแล้ว ข้อยว่า ข้อยก็ย่างก้าวขึ้นบันไดเฮือนไป ไปพุ้นล่ะ หม่องแยงแว่นเขียนคิ้วไว้พุ้นล่ะ เฮาก็เขียนได้ข้างหนึ่ง อีกข้างหนึ่งก็บ่ทันแล้ว ว่าสิไปสักคิ้วถาวรอยู่ ข้อยว่า มันจั่งบ่ได้เขียน ข้อยว่า โอ้ย ขี้เกียจจั่งใด๋จั่งมาท้วงข้อย แม่ใหญ่เอ้ย ก็ยังว่า เป็ด ว่าข้อยแล้วบ่แล้ว ขี้เกียจ พะยังมาท้วงข้อยอีกอยู่ ท้วงจั่งใด๋เจ้าจักอยู่บ่ ต่อปากใส่ข้อย โอ้ย ข้อยว่า อีอับ อับปี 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 มันว่า ป๋องแป้งข้อยใหญ่ๆ หั่นแหล้ว ฟาดนำก็หั่น ตายอยู่หั่นล่ะ บ่ทันได้แกะออกจากฝาอยู่ สมพื้นมึง ข้อยว่า มาเล่นกับไผบ่เล่น ข้อยว่า มาเล่นกับอีแพงสีนี่บ่ ข้อยว่า มื้อนี้อยู่เฮือนผู้เดียว แม่ใหญ่เอ้ย เขียนคิ้วอีกก่อนให้มันแล้วจักข้าง ข้อยว่า เป็นจั่งใด๋ดอก มื้อนี้ฝนก็ โอ้ย คือฝนสิตก ฟ้าก็ฮ้อง แม่ใหญ่เอ้ย พายุก็สิพายุเข้า หื้อใดบุ ข้อยว่า โอ้ย ยังอยู่เฮือนอยู่ซานผู้เดียวอยู่เนาะ ข้อยว่า คิดได้คิดยากอยู่เด้อ ข้อยว่าซั่นดอก ฝนก็สิมาตกนี่ ข้อยว่า แม่ใหญ่เอ้ย โอ้ย มุงให้แหน่ ข้องนั่นค่ะ ตาเด่นตายโทรศัพท์หั่นนะ ว่าขึ้นเมืองก่อนน่ะข้องฮะ โอ้ยเนาะ ซั่นแหน่ บัดแม่ย่าตายแล้วคือตีเอาตีเอาแท้ บัดนี้ มื้อนี้มัวเบิดฟ้า บรรยากาศบ่สดใส ผัวออกไปทำงาน ปล่อยให้ฉันดูแลบ้าน ที่ปันดารมัวกุมมรสุม นี่ละลมบากใหญ่ ภาษาขาเดิม ไม้กะใบร่วงดอกล้นเปียว ลาแพงสีเขียน ตั้งแต่คิ้วกันแยงแว่นดอกบีผม ลาลมพัดหอมมาแฮง ญาติพี่ลุมกะพุ่มเพื่อน ฝนกะตกลงเทือนอาสุนี กันตีผาด ละขาดบ่ ละลมพัดมาแต่ละครั้ง ทำให้ข้านี่หวั่นไหว ละในกาละครั้งนั้น โอ้ ต้นตูมใหญ่อยู่หัวเฮือน ดินสะเทือนปานเฮือนสุดสนั่งโคมหลังคาบ้าน มัจจุราชคำรามกอง ปานแก้วหัวเอ้ย สิมังมูล โอ้ย มาคือลมแฮงแท้ใหญ่เอ้ย ก็สิแล้วบ่น้อ เขียนคิ้วข้างนี่ข่อยเนาะ มันสิบ่ได้มุมจักถาวรได้แนวนี้ โอ้ย มัจจุรา มัจจุราคำรามกอง ปานแก้วหัวเอ้ย สิมังมูล ละเพียงสินบหาคุณ พ่อแม่ปกเกตเก่า ยังทันเว้าระลึกหา สาธุเด้อ คุณผีแม่ย่าก็ได้ คุณผีพ่อปู่ก็คือกัน มาเมืองกะบาดแพงสีแน่เด้อ ต้นไม้ต้นตูมใหญ่อยู่หัวเฮือน หักมาทับคอเด้อ ใส่ละฝ่ายข่อยบ่แม่นเบิดละบ่ฮะนี่ โอ้ย ฝ่ายบ่ได้อีพ่อเอ้ย บ่เป็นหยังดอก งานหน้าจั่งสิเอามาเพียเด้อ เป็นหยังดอก โอ้ยเนาะ โอ้ย ข่อยมาคือกักคือเนี่ยแท้ โอ้ย ด้วยผลขันบาปหยาบสา ลาดน้ำมาจองขันจวนตู ต้นตูมหักลงมาโคม นับทับหลังคาบ้าน แม่ยายสี แม่ยายสวนเอ้ย มึงเอากันเด้อ หนีบ่ทันโนซาแล้ว ปานจรคนตึกกระตำนี้ โอ้ยเนาะ เป็นด้วยผลของกรรม คันติงเคียงกะบ่ได้เลือดไหลหงแผ่นกระดาน พาข่อยไปหาหมอแหน่ เอิ้นรถ 1169 ให้ข่อยแหน่ แขนและขาดอกว่าอันนั้น คือก่อนคือสยองติ่งเมียเอ้ย อันนี้นี่แพงสี จ้า มหาออมสินฝากมาทานนำ 200 นี่ ห้วย มัน เราเบิ่งไลฟ์สดอยู่พันนะ บ่สาธุ คือบ่เปลี่ยนเป็น 500 ก็ให้มันแล้วซะนะ โอ้ย เอาเป็น 500 ซะเด้อ มหาออมสินเอ้ย ซอยคนใกล้สิตายตัวนี้ โอ้ย ว่าดีน้ อง ไผล่ะมาหัวใส่ข่อยแท้ ม่วนแท้บ่คนสิตายน่ะ โอ้ย เนาะ คือสิพออกพอใจ คือสิสมน้ำหน้าข่อยคักเนาะ โอ้ย โพดคักแท้เด้อ บ้านนี้เด้อ บ้านนี้เด้อ ยืนหัวอยู่หั่นน่ะก็บ่มาป่อนในสมอ ย้านตั้งแต่เสียเงิน 20 แท้บ่ มาซอยคนใกล้สิตายนี่เป็นหยัง โอ้ย ข่อยว่าข่อยเล่นขาดโตแล้วเด้อนี่เด้อ พอพิจารณาอยู่เด้อ ใส่จักบาทก็ได้ เจ้าภาพเอ้ย บัดแม่ย่าตายแล้วมีผู้มาป่อน บัดข่อยตายแล้วเฮาก็ได้ 200 พระนำพระทานให้กัน บัดแม่ออกแล้วบ่ทันลูกอยู่ โอ้ย โอ้ยเด้ โน ไม้เสียบแทงเด้อ พุงสายเจ็บหลายเด้อ จนดิ้นดานแสนสิทุกข์ทรมาน ปานฟันดวงกันดาบกล้ามาตำท้องว่าตัวคิงเด้หนู ผ้าเช็ดหน้าก็บ่เห็น นั่งเต็งอยู่บัดนี้ โอ้ยเด้ โน ฉันคงตาย ฉันคงทนบ่ได้ เลือดไหลหลั่งหนีจางแม่เอ้ย ได้ 40 พุ้นนะ เนี่ย อัดออกมาให้เห็นหน้าเนี่ยนะ ผู้หัว หั่นนะ ออกมาให้เบิ่งหน้าเนี่ย มานั่งหัวอยู่ใกล้ๆ เนี่ย เป็นหยังเดี๋ยวนี้ คือนั่งหัวทางในคักแท้ พูดนะ โอ้ย โอ้ย เลือดไหลหลั่งหนีจาง ละเฮือนเปียพังลงทับ ได้รับกรรมที่ทำเบิด แห่งเสียนางมีแต่หาย บ่มีไผสิมาซอย อาสุสนหลังย่อยได้นอนสะอื้นอยู่ผู้เดียว แม่สาเอ้ย โอ้ย กรรมเวรนำจองเกี่ยวจึงสำนึกเด้อตึกตอง น้ำตาไหลนองนอง ระลึกถึงพระคุณทาน บนลำพันนมองเศร้า เก็บกายานาสมเพชร หัวตนเหตุยามหมดมวยบัดสวยแย่ก่อนสิตาย ผัวนางเอ้ย ผัว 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 ปากมึงเอ้ย มึงบ่จักว่าเมียมึงสิตาย มึงไปอยู่ทางใดเด้เนาะ โอ้ย โอ้ย ละคงบ่ ต้นไม้ ต้นตูมใหญ่สง่า อีกบ่นานกะคงตาย มาจุกกำดอกน้ำจี ละคงบ่มีทางแก้ ตายจริงๆ ตายแนวนี้ โอ้ย ทนบ่ได้แท้ๆ กำให้ได้ไล่ตามนี่ละ เจ็บหลายดี แม่สา แม่นวล แม่สวน แม่สีเอ้ย มาซอยลูกไผ่แหน่ โอ้ย บ่ซอยกันเทื่อนี้สิไปซอยกันเทื่อใด ก็สิซอยยามใกล้สิตายนี่ตั๊ว บ้านโนนสว่างนี่บ่มีจะบ่รถเรือ คือบ่พาไปหาหมอแหน่ โอ้ย เจ็บหนักเนื้อ ละบมตัวเอ้ย ตลอดตัว พอเตียงได้ตั้งแต่หัว อะไรผัวอย่างยิ่งหล่นเมีย ขอเอิ้นว่าสังตายละ ดิ้นละกะดิ้นดอกบ่ได้ โอ้ย คงตายเนี่ยบ่มีเหลือ ขอฝากลมช่วยพัดดอกข่าวเข้าไปหาอ้าย ละเมียขอลากันไว้เสียละ ไปตามเส้นสตาเต็ม เจ็บปวดหลายจนอ่อนแฮง ละลมหายใจกะแผ่วเตื้อ มาตันไว้อยู่วางคอเด้อน้อง แม่บ่มาซอยแหน่บ่ คือนั่งคือแท้ คือกอดหัวเข่าคือแท้ บ่มาซอยลูกไผ่แหน่บ่ บ่คือเห็นตั้งแต่กี้เอากองยาวไปแห่ข่อยแหน่บ่เด้อน้อง โอ้ย ละแม่นละน้ำโพนแปง ละเปงวงใจ ดวงอุราจังมองกลาม สร้างแต่เวรแต่กรรม สร้างแต่เวรแต่กรรม บ่ทำบุญหยาดน้ำ มาตายเมียนในเปิ้นยันเด้อน้อง ผู้ใดล่ะ ซะมาฮู้ก่อนเรื่องแต่เดี๋ยวนี้ คันเก่งปานนั้นเป็นหยังจังบ่มาเทศน์เอง มุ่นมาเทศน์แต่หยังก็เดี๋ยวนี้ มาสิลงสิเมือนี่ มาเอาไม้นี่ โอ้ย โอ้ย ละบ่ทำบุญหยาดน้ำ มาตายเมียนในเปิ้นยัน ละเมือมอนน้ำ สร้างจันตีนปาดยางไปเจอน้ำ บุญบ่ทำ บุญบ่สมการฟังธรรม ได้รับศีลดอกทานหลวง ละว่าขอ หน้าบ่พี่น้อง ไผผู้ยองคุณนาง ไผผู้พังคุณโน พ่อแม่โตต้องตายเมี้ยน คือนางแพงสีในเรื่องนี้ได้ทำกรรมฆ่าย่า ผลที่สุดก็เกิดเย่งเวรฮ้ายหากไล่ตาม เป็นจั่งใดคุณโยมเอ้ย ขาวหรือดำ กรรมดีฮ้ายเป็นปัจจัยได้ปรุงแต่ง แพงสีสิ้นชีพแล้วก็ลงพื้นแผ่นอบาย ขอคุณโยมหามาฟังภาคท้ายขยายเรื่องบทกลอนตอนนี้ นายบุญธรรมเป็นกำพร้อยอยู่แก้มบ้าน ครองศีลทานบ่ได้ละเว้น ได้ทำบุญหาพ่อแม่ ได้ทำบุญแจกข้าวหาสองเฒ่าผู้เพิ่นเสีย สร้างเป็นทุนก่อเกื้อแต่ใจห่วงเมียขวัญอาลัยนวลแพงสีอยู่สุวรรณแลงเช้า บุญธรรมเหงาบ่มีสิ้น ยามกินนอนได้คิดหำ ชีวิตของบุญธรรมนำเขาเดียวโศกกัน ภายหน้าสิจั่งใดก็มีนะกาละครั้งนั้นมง บัดนี้เฮมนะ และในตอนนี้หันมาฟังขยายบทความนะ พอให้โยมได้แจ้งส่องประกาศฮ้องเล็งเจ้าว่า คันสาวจำบ่อยู่โดนนะ โรจนาตั้งแต่ต้นนะ จนสิไว้เอาวันสานนะ อุดมพรผู้ชำนาญด้านกวีได้เขียนแต้มนะ แซมอีสานประพันธ์เยี่ยม ปัญญาไว้คันไหลเรื่อง ปีละ 10 กว่าเรื่องนะ บ่ขัดข้องป้องสมองนะ และในตอนนี้บุญธรรมเป็นห่วงน้อง ผู้นามของว่าแพงสี ทางชนนี้บินดาม พ่อแม่บุญนอกคุณล้นดวงกระมนกระหมองเศร้า เศร้าหรือเย็นได้โอเอาบ่ยอมเอาไม้สอนดา ได้นอนแลงอยู่พนเดียวอันเด่นนมนะ ใจบ่ได้โลภเลี้ยวยุ่งเกี่ยวกับสันกรรมนะ ทำแต่บุญนาสุนทานได้สั่งสมกุศลไว้ ชำระใจด้วยการเข้าถือบวชเรียนท่องของวินัยต่อเนื่อง บำเพ็ญพร้อมเพื่องามพันธรรมนะ พระบุญธรรมบ่ล่วงล้ำของวัดปันติมบาทอีแมงเอ้ยนะ ข้านา มนทินสนิมใจจนผ่องใสได้ชั้นต้นนะ จนว่าสำเร็จได้รูปฌานตลอดเสีย ประพฤติแต่ทางดีอรูปฌานกะแกงการจนจบสิ้นสาใจนะ สมาบัติ 8 ก็ได้อยู่ในควงวโลกี บารมีบ่ทันเต็มมรรคผลยังไกลเยินนะ เดินตามของพระโคเลี้ยว บ่เอวเอียนคอยเงียง หมายนิพพานชาติหน้า ให้ลุงป้าได้เพิ่งยินนะ บวชเป็นสงฆ์หลายปีพ้นบำเพ็ญเพียรบ่หยุดหย่อนนะ นอนตื่นเดิกคันลุกเช้า สวดมนต์แล้วเที่ยวพิงคามนะ สมาบัติกะแก้กรรมนะ ปัญญาส่องเป็นของเถือทำนองทั้งส่งบ่ลุ่มหลงกามกวนนะ หายจากมัวขันเมาแล้ว ว่าเรื่องร้องใจผุดพองขึ้นนี่นั่งตึกตอง อยู่อารามขันแห่งห้อง อารามกว้างเทียมพังเศร้านะ คิดทบทวนอดีตเข้าเก่าแต่เป็นโยม คุมอารมณ์สงบใจบ่ให้เอียนเองนิ่งนะ เป็นเอกคตาแล้วว่า ปรากฏแววหน้าพ่อแม่คือเป็นจริงคักแน่ เห็นไว้ชั้นคังแถมนะ จนจินว่าแจ่มใจ จนว่าฮู้นิมิตได้ถามไถ่ทนนั้นท่านหน้าได้พูดจาพาที่กล่าวดอมสองท่านเดิมนะ สะกดชั้นเอาไว้สำรวมใจให้บานเสื่อน อาภรณ์ผ้าทิพย์นั้นดูละเอียดสดสวย เครื่องอำนวยก็มีครบล้วนแต่มีคุณค่านา ทั้งกายาสองท่านนา ก็สวยงามปานเขียนแต่งแสงวิมานมาบวาว ก็เหลืองเหลื่อมส่องประกายนา อัมพาสรเทพไทยฝูงมัวบริวารนา งานปานพิมพ์ประดิษฐ์เอาได้ล้อเล่าว่าเกินโกนนา สวยโสภากลมเกลี้ยง สำเนียงจาเว้ากำมวน ผิวกะงามหน้ากะนวลนา บ่จำเป็นต้องฟอกแป้งนา กะเหลืองเหลื่อมส่องประกาย อยู่เฝ้าคอยรับใช้ให้พ่อแม่เกษมศรีอีแม่เอ้ยนา ผลบุญมีจริงๆ นิมิตลิงเห็นแจ้ง เพิ่นแสดงเอาไว้ในธรรมที่สอนสั่งตอนนี้ ขอเอวังฟังบทตอนบ่อนสิ้นได้ถามสองไทยนา อยู่วิมานสัตถานอยู่ โอ้ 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 นอม บัดนี้ละ ฟังสุนทร คันบ่อนเน้นสิเห็นบ่อนคันบางนา ฝ่ายมารดาผู้กายทิพย์ยังเล่าสงสัยเจ้า ฟังสำเนียงอีกเสียงเว้าอีกเล่ากาย คือลูกชายผู้อยู่บ้านมาจาต้านดอกเก้าถาม คือมีฤทธิ์และลำสัมมานาผู้ทรงศีล ขัดมลทินให้เบาบางกิเลสกรรมกระจวนเกลี้ยง นุ่งห่มเหลืองกุนคิ้วปงเกศาหน้าซอยซื่น ยืดย้อนเก่าหวนเกิน ภูมิลำเนาดอกกินข้าว บุญธรรมเท้าต้องแม่นทรง หายจากห้องพระองค์แล้วแน่วแน่ใจต้านต่อว่าอาโหนอ สายเลือดพ่อแม่แท้ประนมดอมได้เก้าจา และลูกแม่เอ้ย พ่อแม่เกิดอยู่สันฟ้าวิมานใหญ่เมืองสวรรค์ ด้วยผลศีลบุญทาน ลูกบวชสงฆ์องค์เจ้า ได้มาเนาเมืองฟ้าเป็นเทวาด้วยบุญเตียง แม่เป็นห่วงจนพอแฮง ย้านลูกชายแม่เดือดร้อนละ ได้นอนเศร้าดอกเก้าหมอง จังแม่นลูกนี่นั้นตัดสินใจถูกต้อง ถือครองเพศพรหมจรรย์ อย่ามีวันกันให้เอ่ย ทรงกินไก่ความฟ้า สมมุลามารดาเลี้ยงได้เพิ่งตนหนุนต่อ พ่อก็ได้เพิ่งพร้อม พ่อเสือได้เพิ่งน้ำ พ่อแม่สุขอยู่กำวิมานใหญ่เรื่องสวรรค์ละ เลื่อยผลศีลผลทาน ลูกบวชสงฆ์องค์เจ้า เนาเกษมสันเลื่อยผลบุญหนุนทรง ยามลูกลงนั้นสู่เปื้อนแดนใต้มนุษย์เนา ให้ไปบอกข่าวญาติพี่น้องคณะญาติทั้งหลาย ให้เหลื่อมใสนะศรัทธา ทอดทานอย่ากลัวสิ้นนะ บำเพ็ญศีลทั้งห้าภาวนานะ อย่าไล่ปล่อยแม่สิคอยรับต้อนนะ อยู่เมืองป่าทาสวรรค์ ส่วนเพ็งศรีสะใภ้นั้นแม่บ่จองคันเวรกรรม ที่เคยทำอนันตาญาตายแต่ข้าวเจียละ สิ้นสุดกันแต่เพียงเดียวสิบ่อาฆาต ไปบอกญาติพวกพี่น้อง ทั้งเมืองไทยให้แต่งเถินละ ไผของแม่อยู่บ้านมีสุขทุกประการใดละ มีผู้ใดดูแลแม่ห่วงหลายบ่เคียงแขนละ ไปอยู่แดนใดแท้แม่อภัยบ่ถือโทษ แม่บ่โกรธลูกสะใภ้ละ จิตใจนั้นก็ห่วงหา อนาคตข้างหน้า อย่ามืดมิดให้สดใส การต่อไปให้เลี้ยงลง คือดังแสงในไฟฟ้าละ การเวลาสมควรแล้ว สิแก้วเรือก็จอดฝั่ง ละแม่คำมีสุขสมหวัง สั่งลูกชายคำเรียบร้อย ละมารดาเสือ ละแม่นละเสือใจสั่นดอกนา ละศรัทธา โย เด้อ ที่แจ้งในนิมิตนั้น เห็นพ่อแม่ทั้งสองเนาอยู่วิมานทอง เสพสวรรค์ได้ลุ่มล้อม พระบุญธรรมจึงถามท่านสนทนาปราศรัยต่อ เป็นจั่งใดน้อโยมพ่อทั้งโยมแม่พร่ำพร้อม สำราญเรื่อยแน่บ่น้อ บ่เลยคือพ่อว่าสิลูกพ่อลูกชายเป็นผงบวชเป็นองค์สัมมาณะ ถือเพศพรหมจรรย์เจ้า พ่อแม่เนาหนห้องวิมานทองสนุก ยิ่งให้ได้รับความจริง กิ่งยอดธรรมผ่านพ้น จนเข้าสู่นิพพานพุ้นเด้อเจ้าหัวลูก ยามลูกลงไปพื้นเวียงมนุษย์ให้บอกญาติพี่น้องทำบุญทำทานเด้อเจ้าหัวลูกเอ้ย พร้อมทั้งแพงสีให้รักษาศีลเด้อเจ้าหัวลูกเอ้ย หมายความว่าโยมพ่อโยมแม่ ได้มาเบิ่งบังเกิดอยู่สวงสวรรค์ เทพบุตรต่างลุ่มตามล้อม มีความสุขเรื่อยอยู่ติ โยมพ่อโยมแม่ จั่งซั่นล่ะเจ้าหัวลูกเอ้ย พ่อแม่อยู่สุขสำบายจั่งซั่นล่ะเจ้าหัวลูกเอ้ย เอาล่ะโยมพ่อโยมแม่เอ้ย คันว่าโยมพ่อโยมแม่มีความสุขอยู่สนุกสุขสำบาย เจ้าหัวลูกกะส่วนพออกพอใจ ตอนนี้เจ้าหัวลูกได้บวชเป็นสงฆ์บำเพ็ญฌานสมาบัติได้ตลอดสี่ ได้ปฐม ได้ปฐมฌานเบื้องต้น จั่งได้มาเห็นหน้าโยมพ่อโยมแม่ คันแม่นอยู่จั่งซี้โยมพ่อโยมแม่ได้ข่าวละไป เห็นข่าวบ่ ได้ข่าวบ่ ได้ข่าวหยังล่ะเจ้าหัวลูกเอ้ย ส่วนแพงสีนาฏน้อย นางหล้าหากเล่าตายละเด้ บ่ได้มาเกิดบนสวงสวรรค์นำกันบ่ เห็นกันบ่ ซั่นเด้ อยากถามเบิ่งซั่นเด้ โยมพ่อโยมแม่ ฮะ แพงสีตายแล้วบ่เจ้าหัวลูก จั่งซั่นล่ะ ต้น คือบ่เห็นแพงสี ตูมหักทับเฮือน เฮือนทับคน ก็เลยตายซั่นเด้ บ่ได้มาเกิดนำซั่นบ่ คือบ่เห็นมาขึ้นสวรรค์นำแม่ย่าซั่น ไปไสแพงสีเอ้ย ไปไสล่ะน้อนี่ หมายความว่าบ่เห็นกัน บ่เห็น บ่เห็นดอกเจ้าหัวลูกเอ้ย แม่บ่เห็นแพงสีดอก เอาล่ะโยมพ่อโยมแม่ คันว่าโยมพ่อโยมแม่บ่เห็นแพงสี อาตมาก็สินำหานำเอิ้นเบิ่งว่าอยู่แห่งหนตำบลใด โยมพ่อโยมแม่สิฝากความลงไปบ่ จากเมืองสวรรค์ ข่าวจากเมืองสวรรค์น่ะสิฝากลงไปเมืองมนุษย์คนบ่ซั่นเด้ ฝากลงไปหาพี่ให้น้อง ทำบุญทำทานจั่งซั่นล่ะเจ้าหัวลูกเอ้ย พร้อมรักษาศีลซั่นล่ะลูก เจ้าหัวลูกเอ้ย หมายความว่าคันอยากมาเกิดบนสวงสวรรค์นำโยมพ่อโยมแม่ ให้ทานภาวนารักษาศีลบ่ได้ขาดจั่งซั่นบ่ จั่งสิได้มาเกิดอยู่สวงสวรรค์นี่โยมพ่อโยมแม่ จั่งซั่นล่ะเจ้าหัวลูกเอ้ย คำที่พ่อแม่บอกไว้ลูกเจ้าหัวลูกสิจำบ่ลืม สิลงไปเมืองมนุษย์คนก็สิไปบอกให้สร้างน้ำทำบุญ พ่องรักษาศีลด้วย ให้โยมพ่อโยมแม่อยู่สวงสวรรค์สำบายอกสำบายใจเด้อ โยมพ่อโยมแม่เจริญพรลาละบัดนี้ เจ้าหัวลูกสิลากลับเด้อ โยมพ่อโยมแม่ ในตอนนั้นพระบุญธรรมผู้ได้ฌานสมาบัติไม่กำหนัดยินดีแดนสวรรค์ สำรวมจิตคู่เดียวด้วยฤทธิ์ฌาน ลาจากท่านเทพบิดามารดา จิตเพ่งหาแพงสีได้รับผลอยู่อบาย ก็มีนักกาละครั้งนั้น บัดนี้นะ ขอบใจเด้อทอดกล้วย ที่แม่นถวายถืกยามเนาะ ขอบใจเด้อทอดกล้วยและกล้วยทอดเนี่ย รมานทรกรรม หนีละบ้านดอกเข็นฆ่าดอกแทงเอาเข้าทั่วกาย และตายแล้วเกิดได้ดอกหมุนเปลี่ยนดอกเวียนหา หลายร้อยพันแต่เวียนรับโทษรับธรรมที่ทำไว้ ถืกไฟเผาผลาญไหม้ คิงกายเอ้ย แสนฮ้อนแฮง หม้อทองแดง กันเลือดผ้าแพงสี ย้านว่าสันสาย หนีกะหนีคันบ่ได้ โอ้ยละ ถืกใหญ่จานิละบาละ จับปางานละฟันแทงกันเลื่อยพุงโนตัดทอง ละฟังเสียงเห่หนฮ้องละก้องทั่วแดนละอบายตี บ่มีเพียงกันเสื้อผ้าสิมาตุ้มว่าหอกายละ ว่าละขออวดทนเนาะบ่ได้ ละบาปฆ่าไก่คันปูปลา ฆ่าสัตว์สางัวควาย ฆ่าหมูมาหิงเนื้อ ละน่าสมเพชเนาะคันเอาหลายหาย ทั้งหญิงชายในห้องห้ามนี้ อาหารกินก็คือกรรมที่เคยทำว่าก่อไว้ปานใดแล้วจังสิหายละ พวกกันปล้นจี้ละลักไส้ได้รับโทษเดือน ได้รับโทษสา เกือกตัดแขนหรือกันตัดขา จมูกมือน้องตาหูพร้อม แล้วจับโยนคันลงหม้ออเวจีเอ้ย ที่กดเดือนนี้ ผิดกะมีนั่นแฮงหาย คือกะแฮงดูดสมอง ละฟังเสียงเฮียหำฮ้องละก้องสนั่นเด้อสงสารนี่ละ ละโยมพี่บ้านกะเถือถวยกะทางเทียงเด้อทาง กุน ละคุ้มให้ปิ่นกกน้ำเยี่ยว ละที่แหลมคุ้มปั้นเดือยไก่ 16 นิ้วแต่ว่าได้ยาวสั้นให้คิดเอา พวกมัวสาเด้อคันเก่า เว้าปากเน่าเดือคิมเหล็ก เดืองออกมา แล้วคุ้มตัดขันงาดฟันกระเด็นฟูง แล้วกะโยนลง ลงคันในหม้อ กะทาทองแดงที่ตุ้มเสีย โอ้ย คิดเบิ่งแน่เด้อ พวกพี่น้อง ความฮ้อนสิซ้ำได้ละ พวกเด้อกินเหล้านั้นแฮงหาย เพิ่นเทใส่น้ำทองแดง อีพ่อเอ้ย ความฮ้อนแฮงจนตับไตไส้ปูพังดอกเพมางละ และความทุกขัง งหากเหลือล้น ด้วยผลกรรมแต่น้ำเตียง ละเพียงสิออกห่อนทอง อีกนางเนื้อกะเปื่อยพอง ข้าวก็บ่ได้กินแม่เอ้ย ได้กินแต่ทอดกล้วยว่าหั่นนี่ล่ะ บุญบ่เคยได้เฮ็ดนำเพิ่นจักเทื่อ ตกลงหม้อนรกก็ยังว่า ผู้ใดก็อย่าเป็นคือผู้ข้าเด้อ แม่เอ้ย แต่แม่นมันทุกข์ทรมาน คึดเห็นคราวแต่กี้ ย่าชวนพาทำบุญก็บ่เฮ็ด มีแต่ไปกินเหล้าฟังเพลงก็ยังว่า โอ้ย ฮู้จั่งซี้สิเฮ็ดบุญนำย่าดอก สิบ่เถียงบ่ด่าดอก โอ้ย จะมาเจ็บมาปวดแท้เนาะ ละความทุกข์ข้างหากเหลือล้น ละด้วยผลกรรมได้น้ำเตียงเพียงสิแสบออกฮ้อน อีกนางเนื้อกะเปื่อยพอง ละเหี่ยวห้วยลายเดิน จนแสบท้องได้ฮ้องห้ามลำพันจา ว่าเอาโกโน กัมมุนาวัตติโลโกติโกธรรมนอกน้ำใส ละต้องเป็นไปคันตามเรื่อง กรรมไผมันสุคนทาน แสนสิทุกข์ทรมาน หาแนวเปรียบกะบ่ได้ แดนใต้ถิ่นอบาย โลกันตานั้นยังอาย เป็นกลุ่มใหญ่อนันตา ละเพียงสิยังบ่ทันเบิดกำเนิดจังแม่น น้ำไผสิมาช่วย ดวงคือสวยคันเหลี่ยมสวย ไผดีโนสิมาซอย ตัวนี้ละมันไล่กัดข่อยอยู่นรกนี่ โอ้ย กูจำมึงได้ หมาพญายมนี่ กูว่ามึงแล้วบักนี่ละ มึงไล่คาบดากกูหั่น โอ้ย ละคอยกะได้แต่คอยคงบ่มีสิรอดพ้นได้จนทางดอกอังสมอง สามีกูคันเก่าน้องจากเนาอยู่ประการใด ยิ่งคิดไปกะแฮงพาใจเหงาได้เหงาได้เก้ามองมนุกลุ่มนี่ละ มีแต่ฟูมไฟหาย เสียละเสียใจ สิเก่านี่ละเพียงสิได้คิดโอ้เอา ถึงเขาข้างก่อนนั้นยิ่งตันตื่นอยู่วางใจละ หาทางออกละกะบ่ได้ โอ้ย นอกจากขอบคายอบายหลวง ละเลยมองแล้วคันดูประหลาดจริงแท้ละ เห็นแต่สีแพร่ผ้ากาสาเอ้ย เหลืองอาราม กิริยากะงดงามนำพระสงฆ์รูปนี้ ลงมาพี้เพื่ออีหยังเด้อหนู ข้อยก็คืออยากอายแท้ละใหญ่เอ้ย สื้อผ้าก็บ่มีใส่ ปาเบิดเอาโลด โอ้ย พระก็มาเนาะ จะแม่นผู้ใดจะมาคือๆ แท้เนาะ โอ้ย อยากอายเด้ อยากอายเด้ อยากอายรูปร่าง เจอัปลักษณ์คันเหลือหลายละ ผ้าห่อกายบ่มีเลย แม่นเหี่ยวจนคิงดา นั่งย่องย่องคันลงพื้น ปานมมือนอกก้มกราบ ด้วยเบญจางคันเพียบพร้อม สุรีน้อมนมัสการหลวงพี่เอ๋ย ละสำรวมน้อยใจต่อตา ท่านทางไหว้วันนี้ นึกถึงพุทธังธัมมังและสังฆังอยู่ในใจ เกิดเลื่อมใสพระคุณท่าน มีจิตการอันใดแท้ คุณอาจารย์ท่านหลวงพี่ ขอเพิ่งบารมี ด้วยศรัทธาที่แก่กล้า พระคุณเจ้า ผู้เจริญแล้วละนา ท่านพระคุณ พระคุณเจ้า ผู้เจริญพระคุณท่าน ผู้เจริญ โอ้ย โอ้ย เนาะ สิให้เบิดก็บ่ให้เบิดเนาะ ซ้ำบ่นับก็ยังย่างเตะสายลำโพงซ้ำ โอ้ย คุณอาจารย์เอ๋ย มีจิตการอันใดท่าน จั่งลงมาขั้นพื้นต่ำ คือมีฤทธิ์เดชล้ำขั้นเปลือง กำให้ส่วงหายเนตรพร เมืองไปเมืองมาก็คือมาอายกะไทยซากคันสู่เก่าแท้เด้เนาะ คันบ่แม่นอายบุญธรรม สังสิมาบวชสร้างแถวหัวโลนดกหุมเหลือง แนมเมืองไปเมืองมาก็คืออายบุญธรรมแท้หลวงพี่ เอ แม่นเสียงผีเปรตตัวนี้ แม่นเสียงไผคือฮู้จักเฮา มาคือเอิ้นอยู่ใกล้แท้ เสียงแพงสี เสียงผู้ใดเกาะ เสียงแพงสี พระเจ้าค่ะ เอ เสียงแพงสี หลวงพี่ ผีเปรตตัวนี้คือหน้าอัปลักษณ์เหลือหลายแท้ละยายเอ้ย ปากแปรเท่าฮูเข็ม เสื้อผ้าหน้าแพรก็บ่มีใส่ อย่าสิยืนเว้าเถาะ ผีเปรตเอ้ย นั่งลงเถาะ มันบ่เป็นตาเบิ่ง ก็นั่งลงนั่นน่ะหลวงพี่ เสื้อผ้าหน้าแพรก็บ่มีใส่ อย่าหยับเข้ามาใกล้เด้อหลวงพี่ อยากอาย เอาล่ะ หลวงพี่ เจ้าแม่นผู้ใดก็เว้าจั่งเว้า เจ้าเป็นแพงสีว่าติ แพงสี เว้าจั่งเว้าอยู่นี่ชื่อว่าแพงสี เจ้าค่ะ เจ้าจำหลวงพี่บ่ได้ซั่นบ่แพงสีเอ้ย อันก็พอคร่าวๆ อยู่หลวงพี่ แม่นหลวงพี่บุญธรรมอยู่บ่ นี่ล่ะ อันหลวงพี่บุญธรรมภักดี อันนี้ก็แพงสีภักดีเด้อ โอ้ย ตะลุตนน่าสงสารแท้แพงสีเอ้ย ด้วยความคิดฮอดคิดถึง หลวงพี่ถามแหน่ ถามว่าจั่งใด หลวงพี่บวชโดนแล้วบ่ ตอนนี้ได้ 9 พรรษาแล้วตั๊วแพงสีเอ้ย ให้แพงสีกอดแหน่ คึดฮอด เอา สิมากอดกันจั่งใด ไม่ออกกับพระมันกอดกันบ่ได้ตั๊วแพงสี บ่มีไผเห็นดอกหลวงพี่ กอด บ่เห็นจั่งใด พญายมยมพิบาลเพิ่นก็เห็นอยู่ กอดน้อง กอดน้องให้แน่นๆ แพ พงศรีเอ้ย ความเก่าความหลัง คราวตั้งแต่คราวเป็นโยม มันเฮ็ดคือเก่าบ่มีได้ เจ้าสิมาจับมาบ่ายมากอดหลวงพี่ มันเป็นไปบ่ได้คือคราวกี้ก่อนหลัง โอ้ย ด้วยความคิดฮอดคิดถึงหลวงพี่บวชได้แล้วได้ฌานสมาบัติปฐมาเบื้องต้น ลำพันพ่อห่วงแต่เธอ หลวงพี่จึงได้เล็งฌานสมาบัติลงมาหาเจ้าอยู่หม้อนรก หลวงพี่ แต่ว่าหลวงพี่ก็เป็นสีสงสัยอยู่ อันแพงศรี หลวงพี่ อันสงสัยว่าหม้อนรกมันคือมีทอดกล้วย หลวงพี่ จะหลวงพี่บ่จักสำบ่สั่งเอาตัวหลวงพี่ นรกอันบ้านโนนสว่างมีทอดกล้วยพะนะ สั่งเอาในแก็บตัวหลวงพี่ อ๋อ เขาส่งฮอดนรกพี่บ่ อันทอดกล้วยก็ได้ กะซุมมันตายไปอยู่ข้างทางนั่นแหละ มาส่งแก็บ แต่ว่า โอ้ย เจ้าก็ได้เนาะแพงศรีเอ้ย เบิ่งรูปร่างตัวตนเจ้ามาคือจ่อยคือผอมคือโซคักแน่แท้ หลวงพี่ ข้าวน้ำซ้ำปลาบ่ได้กินซั่นบ่แพง บ่ได้กินแต่ทอดกล้วยนี่ล่ะหลวงพี่ ข้าวน้ำซ้ำปลาก็บ่ได้กิน กินแต่ทอดกล้วยนี่ล่ะ โอ้ย มันออกเหลืองตายแล้วบ่ กินแต่ทอดกล้วยปานนั้น ก็จั่งว่าเป็นเหลืองๆ อยู่หลวงพี่ ย้อนว่ากรรมว่าเวรแพงศรี ตอนมีชีวิตอยู่นั้นแพงศรีบ่เคยได้เข้าวัดเข้าวา ฟังเทศน์ฟังธรรม บ่เคยทำบุญทำทาน จั่งว่าแพงศรีมาเป็นแนวนี้ ซ้ำบ่หนำแพงศรีสิเว้าความเป็นจริงให้ฟังเด้อหลวงพี่ อันเว้ามาเบิ่งกันดะแพงศรีเอ้ย เจ้ามีความในจิตในใจสิบอกหลวงพี่ เว้ามาเบิ่ง หลวงพี่เอ้ย ที่แม่ย่าตายนั้น แพงศรีเป็นคนเบื่อเด้อหลวงพี่เด้อ เอาเว้าจั่งเว้าเจ้าเบื่อย่าซั่นบ่ อันแพงศรีเอ้ย เว้าจั่งเว้าเจ้าฆ่าย่าซั่นบ่แพง จ้า จั่งว่าได้มาเป็นแนวนี้นั่นล่ะ กรรมเวรจึงได้นำนอจองเกี่ยวลงพื้นแผ่นอบายหลวงพี่ เป็นจั่งใด เชื่อบ่ว่าบาปบุญมันมี บาปมีบุญมี สวรรค์นรกมี เจ้าเชื่อหรือไปแพงศรีเอ้ย เจ้าเชื่อบ่ แต่กี้แพงศรีก็บ่ทันเชื่อดอก บัดแต่ตายมานี่ละแพงศรีเชื่อคักเชื่อแน่ ย่าชวนเฮ็ดบุญเฮ็ดทาน เจ้าก็บ่เคยเฮ็ด บ่เคยถา บ่เคยสร้าง บาตรก็บ่ได้ใส่ วัดวาจังหันจังเพล เจ้าก็บ่เคยได้เข้าวัดเข้าวาจักเทื่อ บ่เคย ข้าวน้ำซ้ำปลาตายไปแล้ว เลยบ่มีอยู่มีกิน เห็นบ่ เจ้าเชื่อบ่ว่าบาปมีบุญมี อันแม่ย่าชวนเฮ็ดบุญแพงศรีก็บ่ได้เฮ็ดนำ ก็ยังว่าเป็นกรรมเป็นเวรอยู่ดอกหลวงพี่ เจ้าฮู้จักบ่ตอนนี้ เจ้าฮู้จักบ่แพงศรี ฮู้จักหยัง ให้ถามแน่ อัน ก่อนอาตมาสินำหาแพงศรีอยู่นรกนี่ อาตมาเนี่ยไปเห็นโยมพ่อโยมแม่อยู่เทิงสวรรค์ชั้นฟ้าพุ้นเด้ เห็นแม่ย่า เห็นแม่ย่าอยู่ชั้นฟ้า จั่งซั้นแม่ย่าตายไปแล้วไปเกิดเป็นเทพบุตรเทพธิดาอยู่เทิงสวรรค์ชั้นฟ้า เห็นอันนั้นบ่หลวงพี่ เห็นอันใด เห็นแม่ใหญ่เพ็งภักดีอยู่บ่ โอ้ อยู่นำกันพุ้นแหล้ว อยู่นำกัน อันอยู่ปราสาทข้างกันกับแม่ใหญ่คำมีนั่นอยู่ข้างกัน อัน หลวงพี่ไปเบิ่งมาแล้ว เบิ่งมาแล้วบ่หลวงพี่ จั่งได้ลงมาบอกเจ้าอยู่หม้อนรกนี่ล่ะ หลวงพี่ ว่าจั่งใด แม่ย่าเพิ่นคือสิอยู่สนุกสุขสำบายเนาะ เอา เพิ่นก็อยู่สนุกสุขสำบายซั้นแหละ แม่ย่าสร้างน้ำทำบุญอยู่บ่ได้ขาด ไปวัดไปวา สร้างโบสถ์สร้างศาลา ขุดน้ำบ่อก่อศาลา ทำบุญทำทานรักษาศีลบ่ได้ขาด ด้วยผลบุญของเพิ่น ก็เลยนำพาดวงจิตวิญญาณของเพิ่นไปเกิดอยู่ชั้นฟ้า เมืองฟ้าสู่สวรรค์จั่งซั้นล่ะ เจ้าอยากไปบ่ อยากเห็นบ่ เมืองสวรรค์ชั้นฟ้านั่น แพงศรีอยากเห็นบ่ อยากเห็นอยู่ดอกหลวงพี่ แต่คือสิบ่มีบุญได้เห็นดอก กรรมแพงศรีมันหนัก หลวงพี่มีของดีสิให้อยู่ ปลัดขิกบ่หลวงพี่ บ่ แม่นหยัง อันลงมาหาจั่งซี้ก็มีแนวมาฝากมาต้อน มีของดับของดีสิมาฝากเจ้าอยู่แพงศรีเอ้ย อันของดับของดีที่หลวงพี่เว้านั่นแม่นหยัง ตำบักหุ่งอยู่บ่ ตำบักหุ่งก็บ่แม่น แม่นอีหยัง ซั่น ที่ว่าของดับของดีในที่นี้ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ เป็นของดีสิ่งประเสริฐสามประการจั่งซั้นล่ะแพงศรี มีหยังแน่ เว้าตามหลวงพี่เด้อ เจ้าค่ะ พุทธังสรณังคัจฉามิ โอ้ย ผีเปรตปากแปรยาย ธัมมังสรณังคัจฉามิ ธัมมัง สังฆังสรณังคัจฉามิ เบิดแล้วบ่ล่ะเว้ย นี่ล่ะสิ่งประเสริฐสามประการ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ เป็นสิ่งที่ประเสริฐของเฮาชาวพุทธ คือคุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ให้เจ้าถือแก้วสามประการนี่เด้อ แพงสี ให้แพงสีนี่ระลึกนึกถึงเอาว่าติ จั่งซั้น ของดับของดีให้เจ้าจื่อจำเอา โอ้ย ผีเปรตปากแปรไง นี่ล่ะมันเถียงย่า มันเว้าให้ย่า ปากมันท่อฮูเข็มนี่ เป็นจั่งใดบาดนี่ ข้าวก็บ่ได้ ข้าวก็กินบ่ได้ น้ำก็กินบ่ได้ กินได้แต่ก๋วยเตี๋ยว หลวงพี่โปรดผู้ข้าแล้ว ผู้ข้าอยากเมือนำหลวงพี่แล้ว หลวงพี่ ให้ผู้ข้าฝากข้าว ฝากข้าวแน่เด้อ หลวงพี่ ให้ฝาก ผู้ใดสิกลับ พ่อใหญ่ยาก เมียลาวสิกลับ ผู้ใดเนาะประกาศหาเด้อบาดนี้ โอ้ย ลงมาหม้อนรกก็ยังมีโทรศัพท์ลงมาหาอยู่บ่เจ้านี่ ประกาศหาเมียเด้อ ผู้ใด ผู้ใดเมียเพิ่น ผู้ใดสิกลับก่อน ผู้ใดก็นำหากันเด้อบาดนี้ ผู้ใดเมีย พ่อใหญ่ เพิ่น พ่อใหญ่ยาก พ่อใหญ่ยาก ผู้ใดพ่อใหญ่ยาก บ่ หลวงพี่ ว่าจั่งใดล่ะแพงสี ให้ฝากความไปบอกแม่ออกให้เลย อ่านฝากว่าจั่งใดล่ะแพงสีเอ้ย อย่าพากันเฮ็ดบาปเฮ็ดกรรมเลย ให้พากันเฮ็ดบุญเฮ็ดทาน อย่าสิพากันเฮ็ดบาปเฮ็ดกรรม อย่าฆ่าปูฆ่าปลาผิดกาเม อย่าสิพากันกินเหล้าเมายาเลยหลวงพี่เอ้ย อันเว้าจั่งเว้าให้ฝากข่าวสารจากเมืองนรกขึ้นไปบอกเมืองผู้มนุษย์คน โดย อย่าเฮ็ดบาปเฮ็ดกรรม ให้รักษาศีลภาวนาจั่งซั้นบ่แพงสี หลวงพี่ ความที่เจ้าแจ้งในคราวครั้งนี้อาตมาสินำบอก ไปบอก ญาติพี่น้องให้ทำสร้างแต่งบุญจั่งซั้นเด้อ แพงสีอย่าลืมเด้อ ความมันหลวงพี่บอกอย่าลืมเด้อ จ้า หลวงพี่ รักษาศีลภาวนาถือคุณพระพุทธพระธรรมพระสงฆ์เป็นที่เพิ่ง นั่นคือแก้วสามประการสิ่งที่ประเสริฐ ให้เจ้าระลึกนึกหาเอาอีกบ่ดนกรรมของเจ้าก็สิเบิดดอกแพงสี อาตมาสิลากลับเด้อแพงสี จ้า หลวงพี่สาธุ ในตอนนี้นางแพงสี นิทานธรรมเรื่องลูกสะใภ้ แม่ย่าใจบุญลูกสะใภ้ใจบาปเนาะพี่น้อง ก็ได้ใกล้จ่อมอคามานิธิตังเนาะพี่น้อง กล่าวถึงบุญนำ บุญนี่ก็พานำแม่ย่าขึ้นไปสู่เมืองฟ้าเมืองสวรรค์ ส่วนว่านางแพงสีนั่นกรรมก็นำพาแต่งตกลงหม้อนรก คือจั่งแม่ย่าใจบุญ ลูกใภ้ใจบาป แม่ย่าก็ได้ขึ้นสู่เมืองฟ้าเมืองสวรรค์ ได้ไปเสวยของทิพย์ ได้ไปเสวยผลบุญผลทานที่ได้กระทำที่ได้สร้างไว้ นางแพงสีนั่นก็เลยได้ตกลงหม้อนรกอบายภูมิ ตกอยู่ชั้นต่ำทุกข์ทรมาน ขอบว่าตอนมีชีวิตมีลมหายใจอยู่นั่น บ่เคยได้สร้างน้ำทำบุญจักเทื่อ บ่เคยเข้าวัดฟังเทศน์ฟังธรรม ผลกรรมตัวนี้ก็เลยนำจองลงไปนำหม้อนรก นิทานเรื่องนี้เป็นคติสอนเตือนใจ ให้ญาติให้โยมนำไปพินิจพิจารณา สิ่งใดดีใดงามก็นำไปประพฤติปฏิบัติ สิ่งบ่ดีบ่งามก็ละก็เว้น ดังเจ้าหัวลูกหัวหลานได้แสดงมา อันบ่อนใดบ่เหมาะบ่ควรเด้อแม่เด้อ ในการแสดง เล่นไปตามหน้าที่ เล่นไปตามบทตามบาทเนาะ โตโกงก็ต้องโกงให้มันถึงมันสุด นางเอกก็เป็นนางเอกให้มันถึงมันสุด มันโศกมันเศร้า พระเอกก็ตามนางเอก เจ้าหัวลูกหัวหลานเป็นโตโกงก็โกงตั้งแต่ในหน้าที่ โกงตั้งแต่อยู่เทิงธรรมาสน์ ลงจากธรรมาสน์แล้วก็ผู้ดีคือเก่าหั่นล่ะแม่ใหญ่ บ่ฮ้ายบ่ด่าบ่ว่าไผ สิ่งใดดีใดงามก็นำประพฤติปฏิบัติเด้อใหญ่เด้อ เอาไปประพฤติปฏิบัติ ตอนมีชีวิตอยู่นั่นก็พากันสร้างน้ำทำบุญ คือจั่งแม่ใหญ่คำมี คือจั่งนายบุญธรรม อย่าเอาตัวอย่างคือนางแพงศรี นางแพงศรีเป็นคนบ่ดับบ่ดี เพราะฉะนั้นญาติโยมทั้งหลายก็เห็นฮู้กันดีว่าอันใดดีอันงาม นิทานเรื่องแม่ย่าใจบุญลูกสะใภ้ใจบาป ก็สมควรแก่เวลา ได้แสดงธรรมานิธิตังไว้ตั้งแต่เพียงเท่านี้เนาะยายเนาะ ต่อไปก็สิเป็นการเอิ้นเชิญดวงวิญญาณของแม่เพ็งภักดี ขอเรียนเชิญเจริญพรลูกหลานเด้อ ผู้บ่ทันหลับทันนอน ได้มาอ้อมพระเวร ส่งแม่เฮา เอิ้นแม่เฮามารับเอาผลผลากองบุญกองทาน ลูกหลานได้พร้อมจิตพร้อมใจ ร่วมส่งไปให้แม่ของเฮา หากว่าดวงวิญญาณของแม่ แม่เพ็งภักดี บ่ทันรับฮู้รับทราบ ขอฝากข่าวบุญกุศลไปกับแม่เจ้าธรณี ทั้ง 16 ชั้นฟ้า 15 ชั้นดิน มีพระอินทร์ พระพรหม พระยม พระกาฬ เฒ่าจตุโลกบาลทั้งสี่ ไปนำไปเต๋อไปเอิ้นไปเชิญเอาดวงวิญญาณของแม่เพ็งภักดีเฮามา รับเอากองบุญกองกุศล หากว่าดวงวิญญาณของเพิ่นตกทุกข์ก็ให้พ้นจากทุกข์ หากว่าถึงสุขแล้วให้สุขยิ่งๆ ภิญโญขึ้นต่อไปเด้อ มารับเอาโมทนาสาธุการกองบุญลูกเต้าลูกหลาน หยับมาเด้อพี่น้อง มาทางหน้าพระเวรพี้เด้อพี่น้องเด้อ เอาธูปเอาเทียนมาจุดขึ้น มาพี้ละ ผู้เป็นลูกเป็นหลาน เป็นพี่เป็นน้อง หยับเข้ามา เอาธูปมาดอกหนึ่ง เทียนดอกหนึ่ง หยับมายาย หยับมาพี่น้องลูกหลานแม่ใหญ่เพ็งนั่นละ หยับมานั่งอ้อมพาเข้าพระเวรพี้ละ วาระสุดท้าย ส่งดวงวิญญาณของแม่ใหญ่เพิ่น เทียนน้อยนี่ละ ไต่ขึ้นเลย ไต่ขึ้น พร้อมกันประนมมือขึ้นเด้อบัดนี้เด้อ ประนมมือขึ้น ตั้งอกตั้งใจ วาระสุดท้าย ส่งดวงวิญญาณของคุณยาย ของอีแม่เฮา ตั้งนะโมสามจบพร้อมกันเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จับพาเข้าพระเวร จับต่อๆ กันไป ก็ว่าตามเด้อบัดนี้เด้อ อิมัสมิง ฐาเน คุณแม่เพ็งภักดี มรณะโลเก สัพพวัตถุ ทานัง สังฆัสสะ นิยาเทมะ อิทังโน ญาตินังโหตุ สุขิตาโหนตุ ญาตะโย ขอผลบุญอุทิศทานในการวันนี้ จงสำเร็จแก่ดวงวิญญาณคุณแม่เพ็งภักดี ผู้ที่ทำกาละล่วงลับไปแล้ว ขอให้บุญนำพาดวงวิญญาณของท่าน ไปเกิดดีมีสุข พบความสุข ความเจริญ ในสัมปรายภพ สมเจตนาปรารภของข้าพเจ้าทั้งหลาย ผู้กระทำทานในการวันนี้ด้วยเทอญ สาธุ เอาบัดนี้ฟังเอิ้นเชิญดวงวิญญาณของคุณยายเพ็ง ถ้าผู้เป็นลูกเป็นหลานเป็นพี่เป็นน้องสิกินสิทานนำคุณยายเพิ่นก็เอาใส่ในพาเข้าพระเวรหั่นล่ะเด้อ ตามกำลังศรัทธาเฮา เอากราบอาราธนานิมนต์อาจารย์อรินัยเอิ้นดวงวิญญาณของคุณยายเพ็งสืบต่อไป ขอนิมนต์ บัดนี้ นะโม จบสามค่ำ ขอเชิญฟังกระแสวาท ขอประกาศอ พเจ้า เหลือแต่โกศกระดูกเจ้า พงในลูกเต้าอยู่ทางบ้าน ได้ลำยิง ละแม่เพ็งภักดีเอ้ย บาดบ้านเพิ่นไปให้ กะยังฮู้ว่าเต้ามา บาดบ้านเพิ่นไปนา กะยังฮู้ว่าเต้าโคง บาดว่าดวงวิญญาณเจ้าจักสิไปคันดงดาว ว่าทางใดมิตรจีรี ละแม่เพ็งภักดีเอ้ย มื้อนี้นา ลูกและหลานคอยมื้อนั้นมื้อนี้แม่นคอยแล้วกะเปล่าได้ละ เห็นแต่หน้าน้องอาย จักแม่ไปทางใด ว่าดีน้อง คำเลี้ยงมาคือมีดโลดขีดนำบ่มีแล้วนะ จักแม่นไปไสแล้ว บ่เห็นแวว บ่เห็นไง สร้างมาป่าเดินกันลูกไว้ไงไทบ้านเพิ่นนั่งมองแน่ ละแม่เพ็งภักดี ละยามเจ้าตายเด้อไปแล้ว ไปเลยเลย โลดบ่ลำบ่คิดนำลูกอยู่บ้าน หลานน้อยได้จมหาม ละเพิ่นเดิม คิดฮอดเจ้าหลาย แทบสิเป็นเดิม พวงบางให้หาอยู่ สู่วันคืน คันได้ยินเสียงเจ้าหัวล้าน พระอาจารย์อดีใน ผู้กล่าววอนดอกวันเอิ้นว่ามาเด้อ มาเด้อ ดวงวิญญาณคุณยายเพ็งภักดี เขาได้ยินเสียงเอิ้น เสียงเพื่อนๆ อย่าซ้าอยู่ ถ้ายินเสียงของยาคูเฮียกเอิ้นตนเจ้าให้ด่วนมา ว่ามาเด้อ ให้เจ้ามา มาถอนเหลือเจ้ากำลังนอนในฟ้าวตื่นนี้ ให้เจ้าฟ้าวลุก ลุกขึ้นมาทาแป้งดอกแต่งตัว แม่เพ็งเอ้ย มาแต่งตัวโกโก้ขึ้นไปเมืองเทิงเวียงหาม ขึ้นไปเมืองฝงอเทวา อยู่เทิงสวรรค์ฟ้า ให้เจ้ามา มาเอาทอน ละมีทั้งหมอนพร้อมสาดเสื่อ ละมีทั้งตัวนอนแต่งไว้ดอกทั้งผ้าดอกมีไม้ ละมื้อนี้ลูกและหลาน เพิ่นได้ตกเดิมแต่งไว้ทุกสิ่งอย่างนั้นมีหมด พี่น้องใจหลานนั้นตูดได้นั่งรอคอยเจ้า พี่น้องเฮาก็มาพร้อม เตรียมน้ำหอมไว้สูงกูดละคนละคงละลายได้มาเฝ้าดอกความบุญ ละแม่เพ็งภักดี ว่ามาดื้อ ให้เจ้ามานอกินข้าว ในภาเวียนลูกหลานได้ตกแต่ง และมีทั้งแกงดอกอ้อมกวางขนมต้มคั่วสู่แนว เนียนละมีไปหมดตลอดเสียนละทั้งปิ้งปลาเนาะผสมดอกแก้วจาม เมื่อนี้ญาติพี่น้องเพิ่นได้แต่งกองดอกเพิง ส่งไปหาดวงวิญญาณให้อยู่สุขสำบายบ้าง ว่ามาดึง โอ้ย มาเอาบุญไปจาง โยมพี่บ้านท่านผู้ใหญ่ จ้างให้เพิ่นดอกพาไป เมืองวิมานผ่านฟ้าไปคอยท่าดอกเมืองดาว ละคิดเห็นดี โอ้ย คิดเห็นเขาก่อนกี่ตอนเจ้าอยู่ ยังเป็นคนเคยอาศัยดอกแพงหักดอกต่อกันตะพองมวย ละว่ามาดึก เอิ้นเอาแม่มากินข้าวเด้อ โอ้ย ห่วงหลายเด้ เคยเห็นโตเคยเห็นหน้า ข้ามเลี้ยงมา คือจั่งเจ้าสิคงบวย ละเคยตักไว้ห่วมแอ่งน้ำ เคยกินข้าวนั้นห่วมพาน จั่งว่ามาบัดนี้ เจ้าไปอยู่ทางใดแม่เพ็งภักดีเอ้ย ลูกและหลาน ญาติพี่น้องเพิ่น นี่ไปจังหันอยู่วัดว่าบ่เคยเวียน ละเคยได้กินบ่น้อข้าว ละเคยได้เห็นบ่น้อญาติพี่น้องเอาไปส่ง ว่ามาเด้อ โอ้ย มาฮอดให้ อย่าสิสนก่อหญ้า มาฮอดนา อย่าสิสนก่อข้าว มาฮอดพุ้นกะเดา วิญญาณเจ้าอย่าได้แปร มารับเอาไว้ไว้แน่ บุญกุศลปราสาทเผิ้งตั้งโจโกนดอกล้อ ถ้ากุศลอันนี้ละสาธุเด้อ เงินและทองให้เจ้าเอาไป ละเงินและทองที่ลูกหลานได้ทานให้ ปัจจัยเพิ่นกำวาน พร้อมวัตถุไทยทาน อันเป็นของเดิมทุกสิ่งสิ้นทวินให้ ดอกใส่มือ ให้เจ้าเอาไปซื้อ จ้างขึ้นอยู่เทิงสวรรค์ เด้อแม่เด้อ มวนแต่พันดอกอาภรณ์ การผูกหมอนเป็นของใส่ ละให้เป็นของคันมีค่า เป็นบุญญาเป็นสภาพ ให้เป็นของเด้อทิพย์ล้วนอย่าสูญสิ้น ว่าขาดศีล ศีลและทานอย่าได้เว้น อบายสี่ให้หนีไกลเด้อแม่เด้อ ชาติต่อไปคันมีน้องจริง วัฏวนคันมนเปลี่ยน ละสาธุ สาธุเด้อ โอ้ย ชาติสิมาภายหน้า อนาคตาดอกชาติใหม่ ให้ได้มาพบพ้อกันตัวเจ้า ให้ได้มาพบพ้อ ได้มาร่วมวมสกุล สำหรับชาตินี้นั้นเฮาได้ร่วมสกุลโกกอีแม่เอ้ย ละพยากรรมได้ย้อนยกได้จากไปไกลแล้ว ว่าสาธุ สาธุ สาธุเด้อ ขอให้มียานแก้ว มารับเอาดวงวิญญาณ คันแม่เพ็งภักดี ขึ้นสวรรค์ไปยงยง ยงยง ยงยง สมหัวใจ เด้อคันพี่น้อง อย่ามีสาว แม่นเก่าแล้วละนำเนี่ย ศรัทธา ตอนนี้ตอนสุดท้าย ใจมันหมายจะขอลา ทุกคนที่ได้เดินทางมา ทุกคนที่ได้เดินทางมา ก็ถึงเวลาสมควรแล้ว ถึงเวลาสมควรแล้ว ขอให้จงแคล้วคลาด ปราศจากหมู่เวรภัย ละกายเรือนของตน โดยทุกคนจงประนมมือ ทุกคนจงประนม ยกมือขึ้น 10 นิ้วไหว้เหนือคิ้วตั้งเทียนทอง รับรองการบูชากราบขอลาคุณพระพุทธ ทั้งพระธรรมพระสงฆ์พร้อม พวกลูกหลานที่ได้เดินทางมา พวกลูกหลานที่ได้เดินทางมา ได้ยินเสียงนก ได้ยินเสียง กาผู้ดังมาว่อนวอน อ่อนสอนผู้ยังเป็นห่วง อ่อนสอนผู้ยังเป็นห่วง โอ้ยพ่อดอกพวง จะได้จากกัน ลาแล้วแก้วตา ลาแล้วแก้วตา จากกันนา ศรัทธานิคนฟัง จากกันนา ศรัทธานิคนฟัง หาเทื่อมีงานนาละ จั่งไปหาลูกหลานใหม่เด้อพ่อใหญ่ ละเด้อแม่ใหญ่ หานี่ขอลาไลไปก่อนละเด้อ คันพี่น้องสิคืนบ้านถิ่นสถานละ หลานสิลาเมือกำอำนาจเจริญคำ ไปทางบ้านบ่หลานอยู่ ละอยู่ดีเด้อ คันโยมเฒ่า รักษาศีลให้มันแก่น ยากขอบอยู่ผู้แลแดน ยากขอบอยู่ผู้แลบ้านละ แต่พันปวดเสือและยามนะ หานี่สมควรแล้ว สิขอลาคันปาจาก ไปก่อนเด้อ คันพี่น้องทำบุญแล้ว ให้อยู่เย็นสันดอกนาลา ศรัทธาอยู่ โอ้ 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 เด้อ จบบทบาทบ่อนเบื้อง เสียงสิไหวลาลง สิขอปลงคำก่อนไว้แต่พอเพียงนี้ ขอให้มีสุขล้นเบิด ทุกคนเจริญโชค โรคอย่ามี ผีอย่าพาน มารอย่าข้อง เวรให้พ่ายพัง สุขบวร พรประเสริฐ อยู่ยั่งจงอิงแนบนำสนอง สมใจปองมโนหมาย เจตจำนงประสงค์ไว้ คุณพระไตรปกป้อง ประสบพรอันลือเลิศ คืออายุวรรณะสุขะพละ จงมีแก่พวกเจ้าศรัทธาทาน คู่สู่คน เทศนาวสาเน เอวังก็มีด้วยประการฉะนี้